เอา บัดนี้ เว้าภาษาบ้านเฮา เพิ่นว่าคันได้เห็นกันก็เป็นบุญตา คันได้เว้าได้จาก็เป็นบุญปาก คันได้อุปัฏฐากก็เป็นบุญใจ มื้อนี้อาตมาภาพทั้งสามรูป สิได้นำมาเทศน์แหล่ในเทศน์โฆษปมาณิกาเป็นเสียงแหล่ ในเรื่องพระเวสสันดรชาดก แต่ว่าตามโบราณกาลเพิ่นว่าผู้ใดการเทศน์ตั้งแต่สองธรรมาสน์ขึ้นไป ต้องมีการสมมุติสมัญญาฉันทานุวัตให้ซึ่งกันและกันก่อน เพราะฉะนั้นอาตมาภาพสิเป็นผู้สมมุติสมัญญาฉันทานุวัตให้พระคุณเจ้า ผู้นั่งประดิษฐานณธรรมาสน์เบื้องซ้ายมือของอาตมาภาพ เบื้องขวามือของคุณญาติคุณโยม พี่อ้ายอีทั้งพี่ เบิ่งกันนะ เพิ่นสิได้เป็นหยังมื้อนี้ เพิ่นมีชื่อว่าพระอาจารย์ธวัชชัย อัคคปัญโญ เลขานุการเจ้าคณะตำบลในเมืองเขต 1 วัดกลางมิ่งเมือง พระอารามหลวง ตำบลในเมือง อำเภอเมือง จังหวัดร้อยเอ็ด โยมพ่อโยมแม่ นี่ล่ะเสียงดีกว่าหมู่ในสามองค์มื้อนี้ อาศัยเพิ่นได้ย้ายมื้อนี้ แต่เพิ่นเป็นหยังว่าติ หน้าที่ที่แรกให้เพิ่นเป็นพระอินทาธิราช หน้าที่ที่สองให้เพิ่นรับหน้าที่ของพระเจ้ากรุงสญชัย หน้าที่ที่สามให้เพิ่นรับหน้าที่ของพราหมณาจารย์ทั้งแปด หรือพราหมณ์ของเจ้าเมืองกลึงกราช หน้าที่ที่สำคัญที่สุดในมื้อนี้ คือพราหมณ์สู้ศกย้ายมื้อนี้ คือสู้ศกบ่ โยมพ่อโยมแม่เบิ่งกันนะ เอา หลังจากสมมุติให้เพิ่นแล้วก็ปริวรรตถัดกันมา ผู้นั่งประดิษฐานณธรรมาสน์เบื้องขวามือของอาตมาภาพ เบื้องซ้ายมือของคุณญาติคุณโยม เพิ่นมีนามปรากฏในพระพุทธศาสนาว่าพระอาจารย์มงคล มังคลวัตถี เพิ่นพำนักพักยั้งอยู่วัดกลางมิ่งเมือง พระอารามหลวง ตำบลในเมือง อำเภอเมือง จังหวัดร้อยเอ็ด เบิ่งกันนะย้าย เพิ่นสิได้เป็นหยังมื้อนี้ เอา เบิ่งกันนะ มื้อนี้อาตมาภาพสิสมมุติให้พระอาจารย์มงคล มังคลวัตถี รับหน้าที่ของพระนางมัทที หน้าที่ที่หนึ่ง หน้าที่ที่สองก็คือหน้าที่ของพระนางผุสดี หรือว่าหน้าที่ของแม่ญิงที่ตกอยู่กับอาจารย์มงคล มังคลวัตถี ก็สิคืออยู่ดอกเนาะ รูปก็งาม นามก็คล่อง บัดนี้หลังจากสมมุติสมัญญาฉันทานุวัตให้พระคุณเจ้าทั้งสองรูปแล้ว ยังอีกรูปหนึ่งย้าย องค์นี้หล่อกว่าหมู่ในสามองค์ อาตมาภาพบ่บอกชื่อได้ย้าย เทศน์ดีจั่งสิบอก เทศน์บ่ดีก็สิจับได้เครือกล้วยบัก หรือบักต้นบักม่วงเนี่ย มื้อนี้ต้นธรรมาสน์ พุ่นกลับมาโลดเนาะย้ายเนาะ อาตมาภาพสิลำ อาตมาภาพอยู่วัดสระแก้ว ตำบลในเมือง อำเภอเมือง จังหวัดร้อยเอ็ด อาตมาภาพสิรับหน้าที่ของพระเวสสันดร นี่ล่ะเพิ่นว่าหล่อคือพระเวสกับอาตมานี่ล่ะ บัดนี้สามก่อนเช้า พ้อยยังอยู่ดีเจริญพร ก่อนเร่งเครื่องเข้าในเรื่องนิทานธรรม บ่ได้หวังของโลโชว์ผลงานขนานเอก อย่าฟ้าวเบรกแบบยกล้อ พันย่ำฮอดได้น้อยซาว นำเรื่องเล่าแต่เดิมเข้าอดีตเก่าเข้าหลัง บ่ผิดหวังของเดิมมาแต่งเติมให้มันเกลี้ยง ทำนองเสียงทำนองแหล่แปลคัมภีร์มาสิปอง นำมาเทศน์โปรดพี่น้องศรัทธาท่านผู้รับฟัง สามอาจารย์อยู่เขตไข่เอาใจใส่ยังสมปอง เพิ่นอาจารย์ธวัชชัยเสียงทองมาอ่อยก่อนเลี้ยงบั้น เพิ่นอาจารย์มงคลเสียงสวรรค์ซ้ำบรรยายธรรมอล้ำค่า เจ้าหัวหลานมีปัญญาบ่แก่กล้ามาเสริมสอนประยุกต์นำ แสงนิทานนำบทเฮียมเตรียมมาโปกเพื่อนทาน สำนักเทศน์แก้วมิ่งเมืองเสียงธรรมทาน พาพวกท่านเลี้ยงจี้แถลงเรื่องนิทาน นับว่าโอกาสอันสมควรต่อจากนี้ไป ขอกราบนิมนต์พระคุณเจ้าผู้ได้รับแล้วซึ่งหน้าที่ของพระนางผุสดี ได้ดำเนินหน้าที่ของกันทัศพร เป็นลำแรกสืบต่อไป นิมนต์ครับ บัดนี้อาตมาภาพได้รับแล้วซึ่งคำยาจนกรรม คำสมมุติสมัญญาฉันทานุมัติจากพระเดชพระคุณท่านธรรมาสน์นอน ซึ่งท่านได้โยกโยนโอนตำแหน่งให้อาตมาภาพรับแห่งหน้าที่ของพระนางมัทรี แต่ว่าหน้าที่นั้นยังบ่ทันฮอดตัวแม่ใหญ่ สิดำเนินหน้าที่ของพระนางผุสดีสืบต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอสา จันทนะจุญเชนะ ปูชา ตุมหา สุเม คตา ตุมหา อนาคเต ติ อตีเต กาเล ในอดีตกาล นับย้อนรอยถอยหลังแห่งภัททกัปนี้ไปได้ 91 ภัททกัป พระวิปัสสีบังเกิดมีในโลกา นคราเมืองหนึ่งนั้นชื่อว่าพันธุบดี มีพระราชาชื่อว่าพันธุมาราช พระองค์มีสองนาฏราชบุตรีครองบุรีเป็นสง่า อยู่ต่อมาในวันหนึ่งชาวเมืองขึ้นได้ส่งมา ซึ่งแท่นพระแก่นจันทน์แดงกับสุวรรณดอกไม้ทองของบูชา พันธุมาราชมอบให้สองนาฏราชบุตรีไปบูชาวิปัสสีพุทธเจ้า คนพี่เล่าปรารถนาเป็นมารดาของพระโค ส่วนคนเล็กตั้งมโนให้ลายบุปผาเกิดที่อุระอยากให้สูญ ครั้นสิ้นมูลปณิธินี้ไปได้นานคัน คนเล็กนั้นเกิดทันศาสนาของพระกัสสปะสัมมาพุทธเจ้า ได้ฟังจบปัตตานุโมทนา มีลายลักษณ์ปรากฏอยู่ ชื่ออุรัจฉทาราชกุมารี ส่วนคนพี่มิได้ดีถึงเพียงนั้น เรียกตามชั้นมีชื่อว่าสุธรรมา เกิดในตระกูลของพญากิงกิสราช เมื่อสิ้นชาติสุธรรมา ก็ได้ไปเกิดในชั้นว่าเป็นภรรยาของพระอินทร์ พระมุนินทร์ทรงให้นามเรียกไว้ว่าผุสดี เทพกัลยาณีผู้สูงศักดิ์ อมรินทร์ลักษณ์เหมือนในเนตร อยู่ในเขตดาวดึงส์ถึงช้านาน กาลต่อมาบุญนางสร้างมาได้หมดลงกลางคัน จำต้องหันลงดินถิ่นโลกี แต่พระนางผุสดีก็มิทรงทราบแต่อย่างใด ก็มี ณ กาละครั้งนั้น ธัมเม กถานวโร โอกาสบัดนี้ อาตมาภาพผู้ได้รับแล้วซึ่งยาจนกรรมคำสมุติสมัญญาฉันทานุมัติจากพระเดชพระคุณธรรมาสน์เบื้องกลาง ได้โยกโยนโอนตำแหน่งให้อาตมาภาพได้รับหน้าที่ขององค์อมรินทร์อินทาธิราชผู้เป็นปราชญ์ในเมืองแมนแดนสวรรค์ บัดนี้หน้าที่นั้นได้ตกมาถึงอาตมาภาพแล้ว จะได้ดำเนินตามหน้าที่ของตนสืบต่อไปดังมีเนื้อในใจความว่า สักโก เทวราชา อมรินทร์ราชาธิราชผู้เป็นปราชญ์ในเมืองแมนแดนสวรรค์ ได้ทราบถึงนิมิตเหตุของพระเยาวเรศผุสดี นางจะได้พ้นบุญญาราศีบารมีอันสร้างมา จะได้เคลื่อนคลาไปบังเกิดเอากำเนิดในเมืองคน พระองค์ทรงทราบตามอนุสนธิ์จึงชวนพระกมลไปพักยังวิถีวโนทยาน พระเยาวมารทรงบรรทมในแท่นทิพย์ตื่นแล้วจึงหยิบยกเหตุอันสมควร จะสนทนากับพระนางเธอว่า ผุสดีเอ้ย เดี๋ยวนี้แม่นเจ้าฮู้เมื่อข้างว่าคิงแข้งสิออกหน่อบ่เด้ ผุสดี แม่นเจ้าฮู้เมื่อข้างว่าแตงซ้างสิปงใบบ่ ผุสดีเอ้ย ตัง สุตวา ครั้นพระนางผุสดีได้สดับคำวจีสวนีสามีตรัสจึงเอื้อนอัดเอ่ยวาจาว่า ภัสดาเจ้าข้าเอ๋ย กระหม่อมฉันไม่เคยฟังแต่ก่อนมา พระภัสดาทรงรังเกียจหรือชิงชังกระหม่อมฉันประการใด จึงขับไล่แต่โดยอ้อม ใช้วาจาพูดเกลี้ยกล่อมกระหม่อมฉัน แต่ก่อนนั้นพระองค์รักเหมือนในเนตร บัดนี้พี่หาเล่ห์แกล้งกล่าวเหตุใส่ภรรยา หรือความจริงนั้นมีประการใดหนอพระเจ้าข้าเสด็จพี่ ผุสดีฟังพี่ว่า วาสนาคือบุญกรรมนางกระทำแต่ก่อนมาหมดแล้วหนาอย่าสงสัย บุญของใครได้ทำไว้แต่บุพเพหมดเสน่ห์ไม่หอมหวนเหมือนนาสวนที่จืดจางมันย่อมว่างจากลูกค้า พสุธาก็ว่างเปล่า อันบุญเราก็อย่างนั้นอย่าโศกสันลำพันไป นางอยากได้พระพรใดไปบังเกิด ขอเอาเถิดแม่ขวัญเมือง อย่าแค้นเคืองไปมากนัก หากความรักอย่าโศกโศกามรณาคือความตาย จะวอนไหว้ไม่เป็นอยู่ แม้นจะเอาสมบัติในชมพูมาแลกเปลี่ยนหรือไถ่ถอน จะอ้อนวอนสักพันปีไม่ใยดีแต่อย่างใดหรอกนะน้องผู้เจริญ ผุสดีเอ้ย เดี๋ยวนี้แม่นเจ้าฮู้ไปหล่าว่าลางมีท่านฮู้ไป เจ้าสิได้จากอ้ายไล่ข้างห้างสวรรค์เด้ ผุสดีเอ้ย มาสร้างเว้าสร้างว่าแท้พระเจ้าข้าเสด็จพี่ อยู่นำกันดีๆ สร้างสิมีจังซี่แท้พระเจ้าข้า มันก็เป็นธรรมดาละผุสดี เดี๋ยวนี้บุญของเจ้านั่นมันเหมิดแล้วซั่นเด้ ผุสดี บุญพ่อน้องนางนั่นเบิดแล้ว แม่นละผุสดี เอาพระเจ้าพี่ คันบุญพระน้องนางเบิดนั่นเฮ็ดจั่งใดสนะพระเจ้าพี่ มันก็จำเป็นต้องไล่ล่าห่างสวรรค์ไป คือเว้าให้ฟังซะง่ายๆ ก็คือว่าเจ้าสิได้ตายจากอ้าย ไล่ข้างห่างกันนั่นล่ะผุสดี ขอไว้ก็บ่ได้ติพระเจ้าข้า บอกบ่อย่าว่าบ่ฟังดอกผุสดีเอ้ย เจ้าจำเป็นต้องสิลงไปยังเมืองมนุษย์โลก ไปจุติเกิดในเมืองคนเมืองมนุษย์พุ้นล่ะผุสดี กระหม่อมฉันคือจั่งบ่ทันอยากลงไปเนาะพระเจ้าข้าเสด็จพี่ เป็นหยังล่ะผุสดี คือว่าอยากลงไปในเมืองมนุษย์โลกนะผุสดีเอ้ย คือกระหม่อมฉันนั้นได้ทราบข่าวว่าเมืองมนุษย์โลกมันทุกข์มันยากหลายอันพันสิ่งซะแล้วพระเจ้าพี่ มันทุกข์มันยากปานใดเดี๋ยวนี้ผุสดีเอ้ย เว้าสู่พี่ฟังเบิ่งกันนะผุสดี พระเจ้าพี่เอ๋ย ทุกข์นั้นมีหลายข้อ จาระไนนับบ่ถ้วนพุ้นแล้ว อันว่าสั่งห้อมเว้าบ่หอนลงเห็นง่าย มีทุกข์กายเป็นข้อเข้ามโนเศร้าตื่มสอง ทุกข์เพราะความเจ็บท้องปวดแข้งและหูตา อีกทั้งกายาเจ็บปวดคิงขาเนื้อ ทุกข์ย้อนติดสินหนี้เงินพันเพิ่นผู้อื่นพุ้นแล้ว ติดเงินแสนเงินหมื่น บ่มีเงินสิใช้ พออยากไข้ป่วยตายพุ้นตั๊วพระเจ้าข้าเสด็จพี่ โอ้ มันทุกข์มันยากปานนั้นว่าติผุสดี เป็นจั่งซั้น โอ้ คันมันทุกข์จั่งซี้ เจ้าบ่อยากลงไปเกิดเมืองคนดอกว่าติ ก็บ่แล้วเนาะ แม่นตั๊วเนาะผุสดีเอ้ย เจ้าหังเว้าแต่หม่องมันทุกข์มันยากเนาะ หม่องมันสุขมันก็มีคือกันเด้ผุสดี หม่องมันสุขก็มีอยู่ติพระเจ้าข้า เออ หม่องมันสุขก็มีอยู่ อยู่ไทยคุ้มไทยควงวัดราษฎรอุทิศนี่ เพิ่นมีแต่ความสุขเด้ผุสดีเอ้ย สุขจั่งใดแน่พระเจ้าข้าเสด็จพี่ เพิ่นยังว่านิพพานังปรมังสุขขัง สุขอันยิ่งคือยอดยิ่งคือพระนิพพาน นี่คือสุขของพระนิพพานเด้ผุสดี พระเจ้าข้า คันพี่สิเว้าให้เจ้าฟังก็สิบ่เข้าใจซั้นดอก พี่สิเว้าไปนำให้เห็นไปพร้อมเนาะผุสดีเนาะ พระเจ้าข้าเสด็จพี่ เพิ่นยังว่าสุขอยู่ในเมืองฟ้ามีแต่แดดกับฝน สุขอยู่ในเมืองคนมีแต่กินกับกิน สุกลี้แม่นบักนัด สุกมัดแม่นข้าวต้ม สุกบ่มนั่นแม่นกล้วย นั่น เห็นบ่เพิ่นวางซ้ายหลายอยู่นั่น มีแต่กล้วยหน่วยงามๆ เด้ผุสดี บ่มก่อนจั่งสิสุกล่ะว่าติ แม่นล่ะผุสดี นี่ล่ะบ่อนสุขนั่นน่ะผุสดีเอ้ย แม่นจั่งใดพระน้องนางก็บ่ทันอยากลงไปแล้วพระเจ้าข้า อีกประการหนึ่ง เดี๋ยวพี่สิเว้าเป็นกลอนยาวๆ สู่เจ้าฟังเด้อผุสดี บ่อนมันสุขนี่มันมีอีหลีเด้ บ่แม่นมีแต่บ่อนทุกข์เด้ เมืองมนุษย์โลกนี่ผุสดี พระเจ้าข้าเสด็จพี่ เอาฟังเด้อ พี่สิเว้าสู่ฟังเด้อ พระเจ้าข้า บัดนี้ วินาทีอันแล่นย้าย ก็เปลี่ยนไปเป็นนาที หลายนาทีเป็นโมงยาม ก็ผ่านไปเป็นมื้อ คือกันกับตัวข้า อาตมารับงานที่พระอินทาอยู่เมืองฟ้า เทศน์แทนเนาอยู่เทิงเมืองแมน แดนสวรรค์ชั้นฟ้า นภากว้างขวางสถาน อยู่กับน้องเจ้าท่านเมียมิ่งผุสดี เหตุมันมีจำเป็น เขียนมาให้เห็นหอม บ่อนสู่เอิง เพียงแก้วแววทวินผู้สิ้นค่า ด้วยบุพเพนางธรรมา แต่มนุษย์โลกใต้มันเหมิดเสี้ยง อย่าเกี่ยงงอน อย่าเกี่ยงงอน เมืองมนุษย์นั้นบ่เคยเดือดร้อน คือเขาว่าจางไข่ สนุกไปสนุกทำกะค่ำคืนยามเช้า สนุกนอนกินข้าว สนุกไปสนุกเที่ยว สนุกเกาะเกี่ยวก้อยกันเล่นเพ็ญทะยาน สนุกเนาอยู่บ้านกะเฮือนใหญ่หลังโต สนุกกินสาโทแม่โขงกะกว้างกิน ส สนุกทำศีลสร้างกำไรทานตักบาตร สนุกฟาดลาบก้อย คันซอยใส่ว่าใส่เบียร์ สนุกจำโมเม ยามเที่ยวตุ๊ดสงกรานต์ เหตุจังซี่ ขอให้น้องนางคานกะด่วนลงเมืองใต้ คิดอยากได้แนวใด ขอเชิญพุทธดีเจ้า ขอเอาพี่บ่ที จากอินทาผู้หวังดี สิมอบให้แก่น้องนางลาม สวมประการแล้วละนา พะนางเอ้ย โอ้ย น้อม นี่ละพุทธดีเอ้ย คือจังพี่เว้ามานี่ละ นี่ละเป็นความสุขล้นเมืองคนสนุกยิ่ง พูดตามหลักความจริง ขอเชิญน้อยนาฏหล้าพะนางน้องให้ด่วนลง ประสงค์หยังหือหล้า ไขว่าจ๋ามาเบิ่ง อยากได้หยังอย่าเหิง พี่สิประทานให้พะนางน้องดังหมายละพุทธดี อีกประการหนึ่ง เจ้าละฮู้เมื่อข้างบ่ ฮู้เมื่อเจ้าของบ่ ว่าบุพนิมิตนั่นมันได้เกิดแก่พะน้องนางแล้วเด้พุทธดี แม่นหยังก็พระเจ้าพี่ บุพนิมิตได้เกิดแก่เจ้าแล้ว เจ้าฮู้เมื่อคิงแล้วไปพุทธดีเอ้ย บุพนิมิต มีจักอย่างพระเจ้าข้า บุพนิมิตก็คือลางสังหรณ์ที่ปรากฏให้เห็นแก่พระเทพบุตรเทพธิดา บ่ว่าสิปรากฏขึ้นแก่ไผก็ตาม เทวดาอยู่ในเมืองแม่นแดนสวรรค์นี่จะต้องจุติจากเมืองแม่นแดนสวรรค์ ไปบังเกิดยังมนุษย์สาโลกเด้พุทธดา โอ้ พุทธดีเอ้ย แม่นขอไว้ก็บ่ได้ติพระเจ้าพี่ ขอไว้ก็บ่ได้ดอก บุพนิมิตนี่มีอยู่ห้าประการเด้พุทธดี พระเจ้าข้า ประการที่หนึ่ง ดอกไม้ทิพย์ของเจ้ามันก็เหี่ยวก็แห้งเด้พุทธดี มันแห้งมันแล้งฝนบ่ตกเลยบ่ปงสุดแล้วพระเจ้าข้าเสด็จพี่ มันบ่แม่นแห้งย้อนแดดย้อนหยังดอกพุทธดี มันแห้งโดยความเป็นทิพย์ คือว่าบุญบดนั่นน่ะ ดอกไม้ทิพย์เทิงเมืองแม่นแดนสวรรค์นี่มันก็เหี่ยวก็แห้งเด้พุทธดี พระเจ้าข้า ประการที่สอง ผู้สาที่เจ้านุ่งเจ้าทรงนี่มันก็เศร้าก็หมอง เศร้าหมองนั่นแล้วเนาะ แดดก็ฮ้อน ผ้าบ่ทันซักอยู่พระเจ้าข้า สำพ่อละมันได้กลิ่นตึงๆ มาทางพี่เนาะพุทธดี จั่งซั่นแล้วเนาะ มาแฮงแดดแฮงฮ้อนอยู่ ประการที่สาม สรีระร่างกายของเจ้ามันก็ซูบก็ผอมแล้วล่ะพุทธดีเอ้ย ซูบผอม พะน้องนางลดหุ่นเถาะพระเจ้าพี่ ลดหยังก็สิลดคักลดแน่แท้ มันบ่แม่นจั่งซั้น อันนี้มันเป็นนิมิตเตือนเจ้าซั้นเด้พุทธดี ประการที่สี่นั่น พระเสโทก็ไหลออกจากพระกัจฉประเทศ เว้าให้ฟังซะง่ายๆ คือเหงื่อมันซึมออกจากขี้ตะแล่ของเจ้านั่นล่ะพุทธดี โอ้ย พระเจ้าพี่ ฮ้อนปานนี้บ่ซึมก็ลองเบิ่งแล้วพระเจ้าข้า อันนี้มันเป็นการเตือนเจ้าว่าเจ้าสิเบิดบุญเด้ ในเมืองแม่นแดนสวรรค์ บ่คือฮ้อนยังเมืองมนุษย์โลกเด้พุทธดี โอ้ สิเบิดบุญติพระเจ้าพี่ เบิดบุญมันก็เป็นจั่งซี้ล่ะ ประการที่ห้า พุทธดีเอ้ย พระเจ้าข้า ที่นั่งที่นอนของเจ้าน่ะมันก็เกิดแข็งกระด้างซั้นเด้พุทธดี เกิดแข็งกระด้าง มันบ่อ่อนบ่นิ่มบ่นวลคือเก่าซั้นเด้ พระเจ้าพี่เอ๋ย คันแม่นบุญพ่อน้องนางสิเบิดอีหลีนั่น หรือว่าเบิดอีหลีแล้วนั่น ให้พ่อน้องนางถามพระเจ้ามีแน่เถาะเนาะพระเจ้าข้า ถามว่าจั่งใดล่ะพุทธดี คือว่าบุญพระเจ้าพี่นั่นมีหลายปานใดซั้นดอกพระเจ้าพี่ ยังหลายเติบอยู่ตัวพุทธดีเอ้ย หลายอยู่ว่าติ หลายอยู่ คันแม่นอันในห้องศาลาวัดราษฎรอุทิศนี่ก็แม่นเต็มอึ้งตึงพุ้นล่ะพุทธดีเอ้ย บุญของพี่นั่นล่ะ พระเจ้าพี่ เอาจั่งซี้ซะเป็นหยังพระเจ้าข้า เอาจั่งใดพุทธดี พระเจ้าพี่ก็ปันบุญให้ผู้ข้าจักเคิ่งหนึ่งเป็นหยังพระเจ้าพี่ โอ้ย สร้างหาเว้า ยามนั้นบุญเบิดพร้อมกัน จะลงไปเกิดพร้อมกันก็ได้ตัวพระเจ้าข้า พุทธดีเอ้ย คำว่าบุญบุญนี่บ่มีไผปันแจก บ่หอนแหกออกได้ คือจั่งไม้ผ่ากลางดอกพุทธดี คือจั่งเฮากินข้าว เฮากินเฮาก็อิ่ม มันบ่ไปอิ่มท้องเขาพุ้น ผู้บ่กินดอกพุทธดีเอ้ย มัน ปันกันบ่ได้ดอก พ่อน้องนางเอ้ย พระเจ้าผี คันแม่นว่าขอบ่ได้ว่าบ่ฟังนั่น ให้พ่อน้องนาง ก่อนสิลงไปเกิดนั่น ให้พ่อน้องนางขอของดับของดีนำพระเจ้าผีแหน่ซั้นดอกพระเจ้าข้า พอสิได้บ่น้อพระเจ้าผี อยากขอของดับของดีติ เป็นจั่งซั้น ห้วย เดี๋ยวพี่หาซอกเบิ่งในยามก่อนเด้อ มีพระเครื่องนวดอันสร้างโขงบ่เด้อผุสดี บ่แม่นจั่งซั้นเด้พระเจ้าผี ฮะ แม่นหยังซั้นน่ะ ของดับของดีในที่นี้ก็คืออยากได้พร อยากได้พร จั่งซั้น พรแนวใดล่ะผุสดี เอา ก็พรทิพย์ 10 ประการแหละพระเจ้าผี อ๋อ อยากได้ทศกวละว่าซั้น เป็นจั่งซั้น เป็นพรทิพย์ กรณีพิเศษให้พ่อน้องนางนี่ล่ะพระเจ้าผี เอา เจ้าอยากได้แนวใด อดลองไขวาจามาเบิ่งผุสดีเอ้ย คันพี่เห็นสมควร พี่ก็สิพระราชทานให้เจ้าสู่ข้อนั่นล่ะผุสดี เอาลองมาเว้ายาวๆเบิ่งกันนะผุสดีเอ้ย บัดนี้ น้ำมันท่วมสงฆ์ทานสาน้อม อภิวันทนาวาน กราบพระบาทพุทธเจ้า องค์เอาเปี่ยมพระคุณ เด้อ ข้าเราว่าน้อมธรรมภาคคำสอน อิงพระสงฆ์ผู้ทรงศีล ผู้ภาคเพียรตรงแนว รัตนังเนาะสามแก้วเนาะ โลกาสิงสา 10 นิ้วของผู้ข้าประนมน้อมแนบเนา เด้อ มาบัดนี้ข้าพระเจ้าสิได้เล่านิทานก่อน ตามคำสอนพระสัตถาศาสดาองค์ล้ำ ได้แก่ธรรมที่เรียนแล้ว มาเป็นแนวว่าเผยแผ่ให้แก่ญาติพี่น้องผู้ข้าของว่าป้องกัน คำพระองค์นั้นเลิกล้ำยากสิกล่าวพรรณนา ผู้ปัญญามหาศาลจังวิจารณ์เนาะเห็นแจ้ง สามารถแจ้งไขสีศาสนีแจ้งกระจ่าง ผู้ปัญญาเบาบางเส้นจังข้าพระเจ้าบ่บกพร่องเจ้าป้องแป๋ว จังได้ข้าละว่าแก้ว ข้ามาโทษว่าจอมไตร ขออภัยอโหสิ บาปอย่ามีมากวม จังว่าความหมองมัว อยู่ในใจให้สิ้นสวง สิ่งทั้งขวางจงแจ้งแสดงให้ ดังประสงค์นั้นละนา ท่านพระคุณ น้อมเดียว โอ้ย โอ้ย น้อม โอ้ย พี่เอ๋ย โอ้ย คิดเห็นข้าวแต่เกีย คันดินเกียมยังได้ยอ ดินขอยังได้ปาน น้ำกันบ่ได้ขาด เคยตักบาตรและหยาดน้ำ หวังซ้อนจะร่วมบุญ ดอกอัศจรรย์ใจดี โอ้ย อัศจรรย์เนาะใจดี กรรมเวรมีแต่สาดก่อน นอนกะนอนบ่ได้ คิงกะด้างเจ้าเคลื่อนแข็ง ดอกอันว่าผ้าที่พร้อม ดอกไม้เหี่ยวบ่มีหอม ดอกกะยอมบ่มีบาน ได้หม่นหมองสีเศร้า อันว่าที่เจ้าพลสดีทรงโศก โลกสวรรค์บ่เที่ยงมั่น สิหันโค้งเข้าสู่ดิน พี่เอ๋ย ก่อนพระนางสิได้สิ้น ชีวาชีพตักใส่ นางจึงทูลขอพรอ่อนมโนโสเว้า จูกามนำเข้า ถึงคราวเขาคราวลาวต้องวางร่างถิ่มเปล่า จึงกราบทูลผีเจ้าหลายครั้งนางประนม ผีเอ๋ย โอ้ย ถ้าว่านางสิบ่มม ชื่อว่าชีพสังหรณ์ ขอพระองค์ประทานพรแก่พระนางผู้วอนตาน สิประการเนาะพรแก้ว ผุสดีสิขอพี่ น้องขอพรเทื่อนี้ 10 ข้อจงประทาน ข้อที่ 1 ยามเมื่อน้องนางย้ายลงไปมนุษย์โลก ขอให้โชคยิ่งล้นได้ไปสวนเพิ่งพญา เป็นธิดาเนาะเจ้าฟ้าสนุกกองกุศล บำเพ็ญตนปรากฏประโยชน์ผลคนยอง ข้อที่ 2 งามเยี่ยมเนาะดวงตานิลเนตร คือดังตาลูกเนื้ออยากขาวขุ่นว่าขุ่นมัว บาดนางเหลียงแลเยี่ยม ไผมองให้มิ่งเมื่อย ทั้งมากทั้งอยากได้ดอกแลแล้วเปิดบ่เปลี่ยนละ ข้อ 3 นั้นขอให้คิ้วคาดโค้งเหมือนดังเจ้าคันสอน คนตางอนงามลับเลิศวิไลแลเยี่ยม บาดเยี่ยมใจตาเสียงลิงน้ำไม่หักหอ เยกคิ้วต่อแต่ละครั้ง พออยากล้มว่าเท้าตาย ข้อที่ 4 ยามข้าวิโยคย้ายตายจากเมืองแมน ไปเกิดแดนเมืองมนุษย์ให้เสื้อผุสดีนี่ เถิงโลกีแดนใต้เนาะเมืองใดก็ตามสร้างผุสดีเสื้อนี่อย่ามีให้เปลี่ยนแปลง ข้อที่ 5 นั้นขอให้รู้ที่แม่งเกิดราชบุตรา ผู้ที่มีบุญพลาว่าเลื่อนคนทั้งคาย ชาติต่อไปถึงไต้ ผู้ที่ยานนั้นล้ำค่า ขอให้เป็นมารดาของพระพุทธเจ้า ผัวเหงาให้ใครควร ข้อ 6 นั้นวรกายเลิศล้วนสมส่วนบาทสอง คันชวีวันดูสวย ดังบ่มันมีทอง อย่าคือหญิงในห้องเนาะโลกา ปืนแผ่นอยู่ในแดนโลกใต้ให้ลือแท้แต่พันนาง ข้อ 7 นั้นสองท่านสวยสลาง ปูนเปี่ยมจุ่มทอง ท่านทั้งสองดูเต็มกระเต็งตึงงามเยี่ยม เทียมดังสาวสวรรค์ฟ้า เทืองชาลากายาย้อนสัวสะลอนเต็งเต่าบัดยามเฒ่ากายายาน ข้อที่ 8 นั้นเกศดำสะอาดอ่านประดุจปีกผู้มาลาม แก่กายมาก็ดำดีงอกอย่าแซมซ้อนใด ขอให้ดูเนาะดีด้วย สวยเป็นธรรมชาติ คือดังว่าแต่งแต้มดอกงามโกกว่าผู้ใด ข้อที่ 9 สังขาระโลกใต้หากบ่จีรังการ จงบันดาลกายนางให้ของงามน้ำเฟือง ผิวขาวเหลืองนวลเนื้อให้สวยงามตามเก่า ชาละการกายาเศร้ากายน้องให้ผ่องใส ข้อ 10 นั้นให้เป็นเอกลักษณ์ไว้ปัญญาเลิศสมองดี ไผผู้มีเวรขอผูกพันทานังล่าง ขอให้ปัญญาน้องขันต้องตามให้หูห้อง ขอให้ไขนอปองแก้ไขให้ได้ปล่อยไป อันว่าพรไชยแก้ว 10 ประการที่นางกล่าว ขอเพียงที่ราชเจ้าประทานให้ ดังประสงค์นั้นละนา เพียงพระองค์ โอ้ย น้อม น้อม ปาด ผุสดี เจ้าคือเสียงดีเป็นตาตายแท้ผุสดี เอา ก็ยังว่าคนสิตายเนาะ พระเจ้าข้า เสด็จพี่ ก็ยังว่าอัศจรรย์ใจอยู่ เสียงดีปานนี้คือสิตายซั่นดอก เสียงดีคือสิตายคือเขาเจ้าว่าเนาะผุสดี จังซั่นล่ะพระเจ้าพี่ พรทิพย์ 10 ประการที่พระนางขอนั่น พอสิได้บ่พระเจ้าข้า ว่าพอสิได้อยู่ดอก แต่พี่ก็สงสัยอยู่ข้อสองข้อ ให้พี่ถามเบิ่งจักข้อสองข้อเนี่ยผุสดี ว่าจังได๋พระเจ้า ข้อที่หนึ่งว่าจังได๋ก่อ ข้อที่หนึ่งนั่น ยามมานงนางย้ายลงไปมนุษย์โลก ขอให้โชคยิ่งล้นได้เป็นเจ้าแม่พญาพุ้นตั๊ว โอ้ อยากไปเป็นเจ้าพญา จะเป็นแม่พญา ว่าซั่นติ เป็นจังซั่นพระเจ้าพี่ ข้อที่สองเด้อผุสดี ข้อที่สองนั่นให้ตางาม ตางาม ตาแบบใดล่ะ เอาตาดำดีปี้ปอดแล้วเนาะ เอาตาดำเบิดนั่น บ่มีตาขาวซั่นติ กะบ่แล้วเนาะ คือพะน้องนางกะกลายเป็นผีปอบแล้วพระเจ้าพี่ กะจักแล้วเนาะ เพิ่นว่าอยากได้ตาดำ เพิ่นว่า เอาดำๆ งามๆ คือจังงัวออกใหม่นี่แม่พระเจ้าข้า โอ้ คือจังตาลูกเนื้อ อย่าขาวขุ่นขุ่นมัว ว่าซั่นเถาะ เป็นจังซั่น ข้อที่สามเด้อผุสดี ข้อสามอยากได้คิ้ว อยากได้คิ้ว แม่น มาสร้างว่าแท้ บ้านเมืองใดเขาก็มีคิ้วเบิดสู่คู่สู่คน แม่ออกวัดราษฎรอุทิศ มีแต่ผู้คิ้วโก่งๆ งามๆ เด้อผุสดี อันนี้พ่อน้องนางก็อยากได้คิ้วโก่งคือกันพระเจ้าข้า เอาโก่งแบบใด เอาโก่งขึ้นหรือโก่งลงล่ะ เอาโก่งโค้งๆ งามๆ เถาะพระเจ้าพี่ โก่งขึ้นก็เป็นเปาบุ้นจิ้นเท่านั้นแหล้วเนาะ จักแล้วเนาะ อยากได้โก่งลงงามๆ ว่าซั่นติ เป็นจังซั่น เอาโก่ง ฮะ คือจังคันธนูนายพรานแม่พระเจ้าพี่ โอ้ อยากได้แบบคันธนู โก่งแบบคันศร ว่าซั่นติ เป็นจังซั่น ข้อนี้พี่ก็สิพระราชทานให้ได้อยู่ดอก ข้ออื่นพี่ก็สามารถที่จะให้เจ้าได้อยู่ดอกผุสดี ฟังเด้อ บัดนี้บัดพี่สิได้ประทานพรทิพย์ 10 ประการให้แก่พระน้องนางเด้อผุสดีเด้อ พระเจ้าข้า องค์สมเด็จอมรินทร์อินทาธิราช ฟังนุชนาถขอพรสะออนเหลือ ทั้งสงสารมเหสีเคยคลอเคลีย ไม่ให้เสียเจตนา จึงว่าก่อนบัดนี้นะ อินทิราชไทย เจ้าใหญ่ในสวรรค์ ฟังเทวันมเหสีได้กล่าวพาที่อ้าง นางสิลงไปสร้างโลกา น้ำตาหลั่งเห็นพระนางยังย้อยใจละหอยตั้งแต่ถึง พระอินทร์ว่าเอื้อเอื้อนเจ็ดละเมืองสันติลอย เกือบสวายนำนางวางสิไกลไหลเวียน คืนแล้วเว้นได้เห็นหน้า ยากความสังขาระกะโลกฟ้ามันบ่เที่ยง ไปดีเด้อนางเมือง เจ้าอย่าได้โศกเศร้า บัดลงใต้มนุษย์คน จงมีสุขอย่างล้นพ้น กุศลส่องพิญโญ สวานังประสงค์หยังดังพระทัยเอาเอง บาดเจ้าลงไปทางใต้ ไอ้พนันอย่ากลัวไงเด้อนางเด้อ พวกบัดเบอร์แห่งจันไร ได้กะได้เทื่อละหน่อย อย่าไปต่อยบ่แม่นแนว หาเทื่อไปฮอดแล้ว ยังบ่อยู่ใสหลี พี่พระอินทร์ก็ ก็เห็นดี บ่ว่าเลยให้จำไว้ หาเตื้อไปพันพ้อ ตัวเจ๋งๆ อย่าลืมทุ่มให้เต็มที่ อดบ่ได้อีหลี ไปพ้อ 485 อย่าลืมทุ่มเพื่อนแน่เด้อ แน่ เอาละเนาะ ตอนนี้ ปุรินโท โพธิราช ประสาทพรเพียงย่อๆ พอแล้วสิแซวลง ทศพรก็ไว้ของเข้าเขตนิตินตาม มี 19 พระคาถา ก็รวบรวมแต่เพียงนี้ เอวังที่ตนข้าพระอินทราไว้นี่ก่อน ขอพักผ่อนไว้แต่เพียงตอนนี้ พระวันคอย เสียงไว้ลง สิไหว้ลง เมื่อพระนางผุดสดีฟังสุนทรอินทาธิราชประสาทพรชัยดั่งใจหวัง จึงรับอัดด้วยเกล้าเศร้าใจจัง ก่อนจากวังอินอำลาอาวรณ์ใจ ลงสู่ครรภ์บังอรมัทราช 10 เดือนเคลื่อนคลาดออกมาสง่าโฉม 16 ปีจึงคู่ไว้เชยชม คือบรมสนชัยในสีพี พระนางผุดสดีก็อยู่ด้วยความสำราญใจก็มีนักกาละครั้งนั้น เป็นอันว่าจบลงในกัณฑ์ทศพรอันประดับประดาไปด้วย 19 พระคาถานิธิตาก็ยุติลงปงไว้แต่เพียงตอนนี้ ต่อแต่นี้ไปขึ้นในกัณฑ์หิมพานต์แม่ใหญ่ กัณฑ์หิมพานต์เด้อ ผู้ใดเป็นเจ้าภาพกัณฑ์ จะเลื่อนเชิญเจริญพร จุดธูปเทียนบูชาในกัณฑ์หิมพานต์ บัดนี้สิได้พบกับหน้าที่ของพระนางผุดสดี พระนางผุดสดีสิได้ออกเอ่ยเผยวาจาว่าจังใด เชิญสดับรับฟัง ณ โอกาสบัดนี้เทอญ อิติสาวะเร คะหิตวา ตะโต จุตามติ นับตั้งแต่ผุดสดีศรีสมรรับพระพร 10 ภาคจากสวรรค์ จุติสู่โลกาไม่ช้าพลัน อยู่พระครรภ์มัทรีวงศ์ 10 เดือนเคลื่อนคลอดปลอดภัย ซามวัยสง่าโฉมหน้าลุ่มหลง 16 ปีอภิเษกดิเรกทรงกับเจ้าองค์สญชัยในสีพี พระนางผุดสดีก็อยู่ร่วมกับพระเจ้าสญชัยในนครสีพี มีแต่ความสุขเกษมสารก็มีนักกาละครั้งนั้น บัดนี้มากล่าวย้อนคืนพระอินทาธิราชอีกครั้งหนึ่ง ฝ่ายองค์อมรินทร์อินทาธิราชบดินทร์เดช ได้ทราบเหตุสอดส่องมองวิถี ว่าพระน้องนงนุชผุดสดีขาดพรที่ประสงค์บุตรพิสุทธิ์ใจ ทรงใคร่ครวญตรวจดูผู้บุญหนักว่าใครจะควรส่งลงไปได้ เห็นแต่องค์สันดุสิตพิชิตชัยควรลงไปสร้างเสริมเพิ่มใบบุญ จึงเสด็จสู่สวรรค์ชั้นที่สี่ ทรงพระทีเอื้อนโอษโปรดเกื้อหนุน สันดุสิตฟังพ่อจงก่อบุญเพื่อเป็นทุนให้ถึงซึ่งนิพพาน ขณะนี้ผุดสดีศรีมารดาปรารถนาตั้งจิตอธิษฐาน อยากได้บุตรโอรสพจมานผู้ประสงค์โพธิญาณมานานดม ขอเจ้าจงลงเกิดเถิดลูกรัก เจ้าจึงจักภูมิใจได้สร้างสม ได้ช่วยเหลือชาวโลกพ้นโศกตรม เป็นบรมศาสดาชาติหน้าพัน เมื่อองค์สันดุสิตเพ่งพินิจดูก็ได้รู้เรื่องประเสริฐการเกิดนั้น จะมีผลงามผ่องถึงสองอัน หนึ่ง ตัวฉันตรัสรู้สู่นิพพาน สอง ได้ช่วยหมู่สัตว์ขจัดทุกข์ให้ถึงสุขพ้นภัยในสงสาร โพธิสัตว์ปรีชาปัญญาญาณจึงรับการเรื่องอุบัติไม่ขัดเลย อีก 7 วันหม่อมฉันจะลงไปทำสิ่งอันตั้งใจตามเฉลย ขอให้ปิตุรงค์ทรงเสวย ลูกขอเอ่ยว่ารับไม่กลับคำ เมื่อสันดุสิตเทพบุตรหลับแล้ว พระจอมแก้วอมรินทร์อินทาธิราชก็เสด็จกลับปางปราสาทดาวดึงส์ ณ กาละครั้งนั้นแล บัดนี้อาตมาภาพจะได้รับหน้าที่ขององค์สันดุสิตเทพบุตรผู้จะลงไปเกิดในมนุษย์โลก ก่อนอื่นอาตมาภาพ ก่อนอื่นก็ขอออกตัวไว้ก่อน มื้อนี้เป็นนักเทศน์ใหม่ ใหม่ก็ใหม่แท้ๆ เรียนแล้วก็จั่งมาจะได้ย้ายมื้อนี้ มื้อนี้สิรับหน้าที่ขององค์สันดุสิตก่อน เป็นหน้าที่ของพระเวสสันดร ดังมีเนื้อในใจความว่า อัตถโข โพธิสัตโต ดุสิตัม ภวัมหา จาเรนโจติ โอกาสวาระนี้อาตมาภาพได้รับหน้าที่ขององค์สันดุสิตเทพบุตร ผู้จะได้ไปจุติไปเกิดเป็นพระเวสสันดรสืบต่อไป ดังใจความว่า นับตั้งแต่สันดุสิตเทพบุตรได้รับคำอาราธนาจากอินทาธิราช ว่าอีก 7 วันกระหม่อมฉันจะลงไปเกิดกับพระนางผุสดีนั้น บัดนี้ก็ถึงวันถ้วนเจ็ดตามสัญญา จึงได้ชวนเหล่าเทวาอารักษ์ 60,000 องค์เสด็จลงสู่มนุษย์โลก องค์พระโพธิสัตว์เจ้าก็เข้าถือปฏิสนธิในพระครรภ์ของพระนางผุสดี ส่วนเหล่าเทวาอารักษ์ทั้ง 60,000 ก็ได้เข้าถือปฏิสนธิในพระครรภ์ของภรรยาอำมาตย์คหบดีในนครสีพี และนครใกล้เคียงด้วยความเกษมศานต์ก็มี ณ กาละครั้งนั้น ผุสดี ปณะ ฝ่ายว่าพระนางผุสดีเมื่อทรงพระครรภ์ครบ 10 เดือน พระนางนึกอยากจะชมพระนคร จึงได้ทูลวอนขออนุญาตจากพระเจ้าสญชัย พระองค์ทรงให้ไปมิขัดข้อง เหล่าเสนาก็แซ่ซ้องสรรเสริญ อัญเชิญให้องค์พระเทวีขึ้นวอทอง ทั้งหมู่กองดุริยางค์นำทางแห่ ฉับฉิ่งแตรบรรเลงก้องท้องถนน มหาชนชาวสีพีเฝ้าชมพระบารมีแน่นขนัดจัดขบวน ชวนกันส่งเสียงถวายพระพรมิได้ขาด พระนางนาฏก็ทรงเพลินสมพระทัย ครั้นทรงไปถึงกลางเมืองก็ทรงเคืองพระอุทรเกิดรุ่มร้อนพระคัพภา กัมมัชวาตา อันว่าลมกัมมัชวาตก็ปั่นป่วนจวนประสูติ พระนางก็พูดเตือนเสนาให้รู้เหตุ เหล่าอำมาตย์ก็ปิดม่านเขตสถานที่ ช่วยกันกั้นม่านกาญจนโมลี อัญเชิญพระนางผุสดีเข้าไปประสูติภายในม่าน อันเป็นย่านวณิชาแหล่งชุมชนพ่อค้าก็มี ณ กาละครั้งนั้น อัตถโข โพธิสัตโต ครั้งนั้นแลองค์พระโพธิสัตว์ เมื่ออุบัติจากพระครรภ์ของพระมารดาก็ลืมตาทั้งสองข้าง เหยียดพระกรออกทั้งสอง แล้วตรัสกับพระมารดาว่า อัมมา ข้าแต่แม่ ยังกิญจิ ธนัง ทรัพย์อันใดขอให้ลูกได้ทำทานบ้างเถิด อัตถโข ครั้งนั้นแลพระนางเจ้าผุสดีเมื่อได้ทรงสดับพระวาจาของพระกุมารน้อย พระนางปลื้มพระทัยเป็นอย่างยิ่ง จึงทรงถอดพระธำมรงค์อันมีค่าพันตำลึงทองวางลงที่ฝ่าพระหัตถ์ของพระกุมาร ให้ทรงทำทาน ตั้งแต่บัดนั้นพระนางผุสดีพร้อมพระกุมารน้อย ได้ถูกอัญเชิญเข้าไปสู่พระนครในวันนั้น เป็นที่พอพระทัยในพระราชบิดายิ่งนัก ทรงจัดแม่เลี้ยงนางนมผู้อุดมไปด้วยความงาม ประกอบด้วยเบญจกัลยาณีรวมได้ 64 นาง พวกเธอต่างรักใคร่เอ็นดูทะนุถนอมพระกุมารอย่างดีเลิศ และได้ขนานนามแก่พระกุมารว่าเวสสันดร เพราะประสูติที่ตรอกพ่อค้านั่นเอง เมื่อพระราชกุมารเจริญวัยขึ้นมา ซึ่งได้ศึกษาเล่าเรียนจนสำเร็จวิชาการต่างๆ เมื่อมีพระชนมายุได้ 16 ปี พระเจ้ากรุงสญชัยจะมอบพระนครให้พระเวสสันดรได้ครอบครอง แก่การครอบครองพระนครจะต้องมีอัครมเหสี พระองค์จึงไปสู่ขอเอาพระนางมัททีผู้เป็นธิดาของพญามัทราชมาอภิเษกสมรสกับพระเวสสันดร และมอบพระนครให้ครอบครอง เมื่อพระเวสสันดรครอบครองพระนครประมาณ 3 ปี พระนางมัททีตั้งครรภ์เป็นครรภ์ที่หนึ่ง เมื่อครบ 10 เดือน พระนางมัททีจึงประสูติปรากฏว่าเป็นผู้ชาย จึงขนานนามว่าชาลี อยู่ต่อมาประมาณ 3 ปี พระนางจึงได้ตั้งครรภ์เป็นครรภ์ที่สอง เมื่อครบ 10 เดือน พระนางก็ได้ประสูติอีกครั้งปรากฏว่าเป็นผู้หญิง จึงได้ขนานนามว่ากัณหา ตามปกติพระเวสสันดรเป็นผู้มีจิตใจใคร่บริจาคทาน จึงตรัสสั่งให้สร้างโรงทานขึ้นหกแห่ง บริจาคทรัพย์ส่วนพระองค์ประจำโรงทานแห่งละ 100,000 พระองค์ได้บริจาคทานวันละ 600,000 แก่คนขอทานเป็นประจำ อยู่ต่อมาวันหนึ่งพระองค์พร้อมด้วยพระนางมัทที ชาลี และกัณหา เสด็จขึ้นคคชสารขับขี่ไปเยี่ยมโรงทาน ถึงโรงทานหลังที่หนึ่ง ที่สอง ที่สาม ที่สี่ ที่ห้า และที่หก ก็ไม่ขาดตกบกพร่องประการใดก็มี ณ กาลครั้งนั้น ตถา กาเล ในกาลนั้นยังมีเมืองเมืองหนึ่ง ชื่อว่าเมืองกลิงครัฐ หรือว่ากลิงคราช ได้เกิดอุบาทว์ทุพภิกขภัย ข้าวยากหมากแพง ญาติโยมเอ๋ย พอเกิดฝนแล้งติดต่อกันมาถึง 7 ปี ประชาชีเดือดร้อนทุกข์ย่อมยาก แม้ว่าจะทำพิธีขอฝนด้วยกลอุบายใด ฝนก็ไม่ตกลงมาตามประสงค์ ร้อนถึงองค์พระราชากลิงคราช ทรงส่งพราหมณาจารย์ผู้เป็นใหญ่แปดคน ให้ไปขอช้างปัจจัยนาเคนทร์ อันเป็นที่ร่ำลือว่าเป็นช้างวิรุฬหก ตกไปอยู่ที่แห่งหนตำบลใด เมืองนั้นไซร้ก็จะอุดมสมบูรณ์ดี บัดนี้อาตมาภาพจะได้ดำเนินตามหน้าที่ของพราหมณาจารย์ทั้งแปดสืบต่อไปดังใจความว่า เต พราหมณา อันว่าพราหมณาจารย์ทั้งหลายเหล่านั้น ครั้นได้รับพระบัญชาจากพระเจ้ากลิงคราชแล้ว ก็รีบเร่งออกเดินทาง ครั้นถึงเมืองสีพีแล้วก็เป็นเวลาพลบค่ำพอดี จึงจะได้นอนปะปนอยู่กับคนขอทาน เพื่อรอขอช้างในวันรุ่งขึ้นก็มี ณ กาลครั้งนั้น เวสสันตโรราชา ตามปกติวิสัยของพระเวสสันดร จะไปเยี่ยมโรงทานอยู่มิได้ขาด เอกทิวสัง อยู่มา ณ วันหนึ่ง พระเวสสันดรพร้อมด้วยบังอร พระนางมัทที ทั้งบุตราและบุตรีก็เสด็จขี่คคชสาร ออกไปเยี่ยมโรงทานทั้งหกแห่งก็ไม่ขาดตกบกพร่องแต่ประการใด ครั้นแล้วก็แลทัศนาการไปเห็นพราหมณ์ทั้งแปดคน ดูกิริยาว่าเป็นคนขอทาน แต่ว่ามีวาจาอันไพเราะเสนาะโสตยิ่งนัก พระองค์จึงทักทายออกไปว่า ดูก่อนท่านพราหมณ์ ท่านมาจากไหน มีจิตประสงค์สิ่งอันใด จงพูดไปสู่เราฟังเถิดนะท่านพราหมณ์ เต ตัสสนัง สุตวา อันว่าพราหมณาจารย์ทั้งหลายเหล่านั้น ครั้นได้ฟังพระวาจาขององค์พงเพศเวสสันดรตรัสถามเช่นนั้นแล้ว ก็พากันนั่งคุกเข่าลงยกมือขึ้นเหนือเศียรแล้ว กล่าวชัยมงคลคาถาว่า ทีฆายุโก โหตุ มหาราชา ขอพระองค์ทรงพระเจริญ ทรงพระเจริญเถิดพระเจ้าข้า พวกข้าพเจ้าทั้งหลายนี้มาจากเมืองกลิงคราชพระเจ้าข้า พ่อพราหมณ์เอ๋ย พวกเจ้าลุกแต่เช้าเขตถิ่นทางใด ใจประสงค์หยังน้อจั่งด่วนมาทางพี้ ขอมีคำตานวาจาบนบอก หากพวกเจ้าอยากได้สิทานให้บ่เข็ญสันดอก เว้ามากะคักแจ้งแจ้งเบิ่งกะนา เทวะ ข้าแต่องค์สมมุติเทพ พวกผู้ข้านี่มาจากเมืองกลิง ได้มาถึงโรงทานทานพระองค์ข้าวนี้ มีความหวังว่าอยากพึ่งบารมีส้นเผิงสันดอกพ่อพระองค์เอ๋ย พ่อให้หายทุกข์ฮ้อน พ่อให้หายทุกข์ฮ้อน หายกุ้มซุ่มเย็น เว้าให้ฟังแจ้งแจ้งโลดเนาะพระเจ้าข้า เอาเว้ามาแจ้งแจ้งโลดเฮา พวกผู้ข้าทั้งแปดนี่พญาเพิ่นใส่ให้มาสันเด้พระเจ้าข้า พญาเพิ่นใส่ให้มา เพิ่นใส่มาหยังสันน่ะ จั่งสันล่ะพระเจ้าข้า เพิ่นใส่ให้มาขอของดีสันเด้พระเจ้าข้า ขอของดี ว่าจั่งสันล่ะ เพิ่นว่าจั่งซี่เด้พ่อพระองค์ ว่าจั่งใด เพิ่นสั่งว่าจั่งใด เว้าสู่เฮาฟังเบิ่งกันน่ะ ความกกเพิ่นให้มาขอฝ้าย ความปายเพิ่นให้มาขอบักมือโกงว่าซั่น ความกลางๆ ให้มาขออันนั้นอันนี้นำเจ้าหมู่กะโยมว่าซั่นเด้พ่อพระองค์ โอ้ย มาเว้าเป็นปริศนาแท้เนาะหั่นนี่ ก็ยังว่าเป็นปริศนาอยู่ดอกพ่อพระองค์เอ้ย เฮาสงสัยอันหนึ่งบ่พราหมณ์ สงสัยแนวใดพ่อพระองค์ ความกกว่าอยากมาขอฝ้าย เฮาก็พอสิหาให้ได้อยู่ โดยขะน้อย ความปายอยากมาได้บักมือโกง อันนี้ก็พอสิหาให้ได้อยู่ โดยขะน้อย เฮาสงสัยความกลางๆ ซั่นเด้ สงสัยความกลางๆ สงสัยความกลางๆ ที่พวกเจ้า ที่เจ้าว่า อยากได้อันนั้นอันนี้นำเจ้าหมู่กะโยม แม่นอยากได้อีหยัง เว้ามาชัดๆ แจ้งๆ เบิ่งกันนา อันความนี้ข้าน้อยก็บ่ฮู้ดอกพระเจ้าค่ะ เพราะความนี้องค์พญาเพิ่นบ่ได้บอกบ่ได้สั่งซะเด้พระเจ้าค่ะ เอา ว่านี่คือว่าพญาเพิ่นสั่งมาซั่นน่ะ สั่งแต่ความกบกับความไปพระเจ้าข้า เอา บัดนี้ความกลางผู้ใดสั่งซั่นน่ะ เอา อันก่อนสิมาเทศน์วัดราษฎรอุทิศนี่ พวกเกล้ากระหม่อมจอมกระผมนี่ เห็นแม่ออกเพิ่นเอิ้นสั่งนำทางซั่นเด้พระเจ้าข้า เพิ่นเอิ้นสั่งว่าจั่งใด แม่ออกทางใดคือกล้าสั่งพระเดี๋ยวนี้ แม่ออกอันแถวคุ้มแถวควงวัดราษฎรอุทิศนี่แหละพระเจ้าข้า ตอนเพิ่นบ่ทันได้มาวัดซั่นเด้พระเจ้าข้า โอ้ เพิ่นสั่งว่าจั่งใดซั่นน่ะ เพิ่นสั่งว่าจั่งซี้ พ่อพระองค์เอ้ย เพิ่นอ้างว่าหลวงพี่ หลวงพี่ ว่าซั่น คันเจ้าไปเทศน์ได้กล้วยไข่ขนมปอง ยัดใส่ถุงมานำฝากดิฉันนะเด้อข้า พะนะ พ่อพระองค์เพิ่นหากว่าจั่งซั่นเด้พระเจ้าข้า โอ้ อันนี้ก็สิบ่ยากดอกพ่อพราหมณ์ พ่อมีบ่เล่า ชาวเมืองสีพี ชาวเมืองราษฎรอุทิศสีพีเฮานี่ กล้วยก็บ่อึดว่าซั่นติพระเจ้าข้า อุดม สมบูรณ์ไปทุกสิ่งทุกอย่างเอาโลดซั่นเด้พ่อพราหมณ์ พ่อสิหาได้อยู่ดอกว่าซั่นติ พ่อสิหาได้อยู่ บัดนี้ก็สงสัยอีกอันหนึ่งเด้พ่อพราหมณ์ อันใดพระเจ้าข้า สงสัยที่เจ้าว่าอยากได้บักมือโกง เจ้าสิเอาคนแขนงอแขนหักไปเฮ็ดหยังซั่นดอก เอาคนพิการไปเฮ็ดหยัง มันบ่แม่นจั่งซั่นดอกพระเจ้าข้า บักมือโกงที่ว่านี่บ่แม่นคนพิการเด้พระเจ้าข้า คันบ่แม่นคนพิการก็สิอยากได้หยังซั่นน่ะ บักมือโกงที่ข้าน้อยเว้าถึงอยู่นี่ มันบ่แม่นคน บ่แม่นคนพระเจ้าข้า บ่แม่นคน มันเป็นลิงซั่นบ่ มันบ่แม่นลิงแล้วพระเจ้าข้า มันเป็นหยังซั่นน่ะ เป็นช้างพระเจ้าข้า มาขอช้าง จั่งซั่นล่ะพระเจ้าข้า เอา ช้างบ้านหมู่เจ้าบ่มีติพ่อพราหมณ์ มีอยู่ แต่หั้งบ่คือช้างบ้านพ่อพระองค์ บ่คือช้างนครสีพีของพ่อพระองค์ซั่นเด้พระเจ้าข้า โอ้ย ช้างเมืองกระเรื่องกระดาษมันมีห้าขาพุ้นติเดี๋ยวนี้ มันก็บ่มีห้าขาดอกพระเจ้าข้า มันก็มีสี่ขาคือกันนี่ล่ะ แต่ว่ามันหั้งบ่เป็นช้างมิ่งมงคลซั่นเด้พระเจ้าข้า โอ้ มีแต่ช้างโตจ่อยๆ ย้อนว่ามันแห้งมันแล้งซั่นเด้พระเจ้าข้า มีแต่ช้างโตจ่อยๆ ก็ได้อยากมาขอช้างโตอุดมสมบูรณ์ แม่นพระเจ้าข้า บ้านเกล้ากระหม่อมจอมกระผมนี่แล้งมาโดนแล้วเด้พระเจ้าข้า แล้งมาแล้วโดนปานใด แล้งมาได้ 7 ปี ไป 7 เดือน 7 สัปดาห์ 7 วัน 7 นาที 7 วินาที เจ็ด ยับยับแยบแยบ เจ็ด บ่จบบ่แจบแล้วล่ะพระเจ้าข้า จั่งได้เดินดั้นดุงมาขอช้างพ่อพระองค์นี่ล่ะพระเจ้าข้า โอ้ มันแล้งมาแล้ว 7 ปี ข้าน้อย 7 เดือน ข้าน้อย 7 วัน แม่นข้าน้อย 7 ชั่วโมง แม่นข้าน้อย 7 นาที แม่นข้าน้อย งวดสิมามันสิบ่ว่า 77 ซะติพ่อพราหมณ์ จักแล้วพระเจ้าข้า จักสิออกตัวใดแล้ว พวกผู้ข้าก็บ่ฮู้คือกันแล้วพระเจ้าข้า เอาจั่งซี้พ่อพราหมณ์ ช้างเฮามีหลายคู่หลายตัว แม่นโตจำได้บ่ เอา โตอยากได้ตัวใดซั่นน่ะ เพิ่นก็ว่าอยากได้ช้างมิ่งมงคล ด้วยความพญาเพิ่นสั่งมา แต่ว่าช้างพ่อพระองค์นี่มีหลวงมีหลายซั่นติพระเจ้าข้า มีหลายตัวซั่นแล้ว เอา คันจั่งซั่นก็ให้พ่อพระองค์นี่พรรณนาไล่ชื่อช้างให้พวกเกล้ากระหม่อมจอมกระผมเบิ่ง คันตัวใดพวกเกล้ากระหม่อมจอมกระผมนี่มักสิยกมือขึ้นโลดล่ะพระเจ้าข้า เอา ฟังเด้อพ่อพราหมณ์เด้อ โดยข้าน้อย บัดนี้นะ จำหัวข้อยอคำก่อนดอกก้อยวาด ว่าโลกาเตียนเอียนสิ่งขวาเสียแม่นกล่าวคำละ ว่าละการเดินรามสิว่าเกยเผยจา เจ้าวาลานปริญญามจากนครบ่เกินร้อยละ นำพระธรรมตันทาถอยพ้นจนะออกอ่าน คณะเจ้าวาลานจากร้อยเอ็ดพันแผ้ว ซื้อน้ำแก้วมิ่งเมือง นี่นะยายเอ้ยยาย เจ้าตำรามเทศน์เรื่อง ฟังกระเรื่องเดียนอุตสา จารย์ปริญญาคุณเดิม สิตื่มเติมมาตานอ้อยละ ปัญญาวาจิโร คือจะยาของข่อย อุปสรรคเพิ่นตั้งแต่ รอเทศน์ทั่วหัวละแห่ง ทั้งเหนือตกออกใต้ บ่มีใดเจ้าพังกายละ สำนักเศร้าเขตคาย สะแก้วเสือลำเสียง ขึ้นตำบลในเมือง หงเมืองเสียงกอง สถิตในหนหอง กว้างตวงดอกสาเกต เมืองร้อยเอ็ดเจ็ดย่านน้ำ แต่เที่ยวข้ามรอบ่เศร้า มื้อนี้มาพ้อเจ้าพ่อและแม่ผู้บุญหลาย โดยว่าหมายแสดงธรรม จั่งดุงดันเจ้ามาพี้ละ แผ่ไมตรีจองไว้ สายพระไม้คงเที่ยง คณะแก้วมิ่งเมือง ขอฝากเป็นลูกและเต้า กระทั่งได้เจ้าดวงหา เถื่อมีงานอย่ารอสาย เจ้าด่วนนิมนต์ลา สินำความสำราญ กะส่งคืนมาพี้ คุณความดีขอมอบให้ จากดวงใจอันล้ำค่า ส่งจากจารย์ปริญญา เมืองร้อยเอ็ดเวียดนาม สินำเรื่องให้ทานสม ขอเสริมบุญพ้นจากแม่ง บอกแฟนเก่าผู้เคยฟัง แก้วมิ่งเมืองตั้งแต่หลังดอกเก้าเกีย เคยได้ฟังกันเต็มที่ หลานยินดีได้มาเสียว่าเทศน์แจ้ง มาแสดงเทศน์แหลงกันเสียเรื่องว่าตัวก่อน บัดนี้เจ้าว่าหลานกันสิได้กล่าวย้อน มาเทศน์โปรดศรัทธาไทย ในนิทานจาดกฮีตประเพณีบ้าน เจ้าว่าหลานรับหน้าที่เวสสันดรตอนสิแจ้ง พราหมณ์มาขอของแพง จึงแสดงสื่อสร้างให้พราหมณ์ได้แม่นรับฟังละ แล้วบัดนี้ ฟังเอาเด้อพราหมณ์เด้อ ฟังเอาเด้อพราหมณ์เด้อ ฟังเอาเด้อพ่อพราหมณ์เด้อ โดยข้าน้อยอดลองเว้ามาเบิ่ง มีหลายโตปานใด ช้างโตใดดี พ่อพระองค์เอ้ย เชิญเว้ามาเบิ่งพ่อเจ้าข้า จันจะบรรณนาเรื่อง บักสารทองตัวจันคี ซื่อมันมีจังเสียละ ฟังข้าสิว่าไปละ โตหนึ่งนั้นซึ่งว่าบั้งไฟหลวงแดงเดือนห้า โตสองนั้นชื่อว่าบั้งฟ้าตื่นเต้ากะเดือนหก โตสามนั้นชื่อว่าบั้งโกงสาวไร่ โตสี่นั้นชื่อว่าบั้งไก่สาวย้อย เจ้าคอยกะนิ่งหา โตห้านั้นชื่อว่าบั้งดังดวงทิพย์ โตหกนั้นชื่อว่าบั้งสงคราม มันกะงามเหลือล้น เมืองคนบ่บุญเปรียบได้แนวละ จังว่าโตเจ็ดนั้นชื่อบั้งโกงสาวสาม นำดังนี้พ่อจุ่มกุม จุ่มกุมผ้ามันมีหัวตูม สั่งมาให้ ว่ากันตามน้อย จังว่าโตแปดนั้นชื่อบั้งดังคำแก้ว ตัวประเสริฐหาเนียน คันแม่นขี้ไปกามละดังได้ฝนสิรัง ฝนสิได้ดังให้ละเมืองบ้านได้อยู่เย็น ตัวเก้านั้นชื่อว่าช้างบักเดือ ตัว 10 นั้นชื่อว่าช้างบักเดือ คันโยมว่าสิซื้อ ตัวข้อยก็บ่ขาย มื้อนี้พราหมณ์ยงยังย้ายมาเพื่อขอทาน ว่าจั่งใดล่ะพ่อพราหมณ์เอ้ย ว่าจั่งใดล่ะญาติโยมเอ้ย หมู่เจ้าอยากซื้อช้างแน่บ่ อ้าว ฉันสิขายให้โยมทั้งหลายสิซื้อบ่ หรือว่าก็บ่สวยคือเกื้อกล้วยสิบ่เอาละ ช้างของเจ้าว่าหลานนี้มันนั่งเนาอยู่ในห้อง สะแก้วคำ กำบ้านเก่าน้อยใหญ่น้อ มันเป็นช้างเฒ่าๆ กำลังสามว่าจอยสม เดี๋ยวพุ่งเบิ่งโพโล คือคุณแม่ลูกอ่อน ท้ายมันอ่อนหัวมันงอน เดี๋ยวเบิ่งเอ็นจีเต็มเด้ง คือดงเพ่งกะบ่ปา เจ้าว่าหลานนี่ล่ะเป็นคนเลี้ยงถนอมมาจนว่าใหญ่ใหญ่เอ้ย ยังบ่ได้ค่าหญ้าบักสันสร้างค่าบ่มี ตกมาฮอดละวังนี้ ร้านจึงตั้งราคาไว้ 300,000 บ่ต้องต่อ มาถ้าแม่ละโยมพ่อ ลุกถ้าแม่ละโยมแม่ มาขี่ช้างบักดอ มาขี่ควายข้ามทาง สิขายให้หมู่กะโยมนะ ช้างของเจ้าหัวล้านนี้ มันบ่กินใบข่อยดอก ใบขี้ดอกที่ใหญ่ มันกินอีหยังดอกว่าติ มันกินแต่ใบเขียวๆ แดงๆ แลๆ และมุนๆ วิรูปานันทมหิดล ผู้มีบุญกันจังสาน มักสานสร้าง ข่อยจังกินนะ จังว่าหยอกเจ้าเล่นละลองใจดอก เจ้าเบิ่งซื่อๆ ดอกยาย มันสิเย็นจังน้ำ หรือสิฮ้อนว่าจังไฟนะ แล้วบัดนี้หันมาเว้าถามพราหมณ์อีกแบบใหม่ ว่าจังใดล่ะพวกเจ้า จำได้บ่ล่ะพราหมณ์ ให้เจ้าไขคำตานวาจาดอกบอกเบิ่ง ความประสงค์ที่สิให้ดอกพราหมณ์ได้ คุณส่วนตัวนานา พ่อพราหมณ์เอ้ยเด้อ จังซั่นละพ่อพราหมณ์เอ้ย ช้างที่เฮาพรรณนามานี่ แม่นโตจำได้จักโตบ่ซั่นดอก จื่อได้จำได้อยู่ดอกพระเจ้าข้า จำได้ตัวที่แปดนี่แหมพระเจ้าข้า จำได้ตัวที่แปด ตัวที่แปดพระเจ้าข้า ชื่อว่าดังคาบแก้ว ตัวประเสริฐงานิล คันแม่นขี่ไปพายทางใดฝนสิหลั่ง ได้ทำนาหว่านกล้า มีหน้าว่าซาลือนี่ ตัวนี่ล่ะพระเจ้าข้า ตัวนี่ล่ะพระเจ้าข้า โอ้ จำได้ตัวนี้ แม่นล่ะพระเจ้าข้า แต่ว่าช้างตัวนี้มีสองชื่อซั่นเด้ มีสองชื่อว่าซั่นติพระเจ้าข้า อันนี้คือชื่อโตบักดังคาบแก้ว ตัวประเสริฐงานิล อีกชื่อหนึ่งเด้พระเจ้าข้า ชื่อว่าปัจจนาคนาเคน ปัจจยนาคนาเคน กะเลนทชาตินี่ล่ะว่าติ แม่น คันช้างตัวนี้เดินไปทางใดฝนสิหลั่ง ฝนสิเทดังให้เมืองบ้านได้อยู่เย็น 7 วันตกเที่ยวหนึ่ง 15 วันตกเที่ยวหนึ่ง ซั่นเด้พ่อพราหมณ์ โอ้ มันดีจังซี่เนาะ ช้างตัวนี้เนาะพระเจ้าข้า แม่น หมู่เจ้าอยากได้บ่ติ อยากได้ตัวนี้ล่ะพระเจ้าข้า เอา คันหมู่เจ้าอยากได้ แต่ว่าช้างตัวนี้เฮาว่ามันเป็นช้างมักม่วน ซั่นเด้พ่อพราหมณ์ ช้างมักม่วนว่าซั่นติพระเจ้าข้า แม่น มันเป็นช้างมักม่วน ปกติแล้วช้างตัวนี้นี่สิมีผู้เลี้ยงอยู่ 500 ตระกูลพุ้นเด้พ่อพราหมณ์ โอ้ จังซั่นติพระเจ้าข้า แบ่งเป็นกลุ่มเป็นก้อนเลี้ยง กลุ่มใดสิเอาไปเลี้ยงก็ต้องมีมโหรีปี่พาทย์มาแห่ไปพุ้นเด้พ่อพราหมณ์ โอ้ย เฮ็ดจังใดน้อ แม่ใหญ่มาคิดยากแท้น้อ ย่างมาขอช้างเพิ่นก็ฮ้อนแดด ฮ้อนแดด แดดไล่มา เครื่องมโหรีปี่พาทย์ก็บ่ได้เอามาเด้ล่ะแม่ใหญ่ เฮ็ดจังใดจังสิได้ช้างเพิ่นล่ะบัดนี้ บ่มีว่าติ บ่มีดอกพ่อพระองค์เอ้ย แคนก็บ่มี แคนก็บ่มีดอก กลองก็บ่มี กลองมีอยู่ ทีแรกเอามาหน่วยหนึ่งพระเจ้าข้า เอามาหน่วยหนึ่ง เอามาหน่วยหนึ่ง มาฮอดเคิ่งทางบ่มีแนวกินก็เลยเอาหนังกลองนี่ไปต้มดีๆ แกงใส่ผักขี้เหล็กซั่นแหล้วพระเจ้าข้า มันก็เลยบ่มีกลองพระเจ้าข้า สมพอมันแห้งมันแล้งเนาะพ่อพราหมณ์เนาะ ก็จังซั่นล่ะพระเจ้าข้า เอาจังซี่พ่อพราหมณ์ มโหรีปี่พาทย์ก็บ่มี แคนก็บ่มี กลองก็บ่มี พระเจ้าข้า ให้หมู่เจ้าเอาเสียงมาขอ เว้าออดเว้าอ้อน เว้าม่วนๆ ช้างของเฮาจังสิย่างซั่นตั่วพ่อพราหมณ์ โอ้ ให้เอาเสียงมาขอว่าซั่นติพระเจ้าข้า แม่น เว้าเป็นข้อๆ คำกลอนม่วนๆ เว้าเป็นข้อๆ บักสานช้างสิย่างเดินซั่นตั่ว อยากให้ขอ ขอช้าง แม่น ไพศาลช้างสิย่างเดิน ขอยาวๆ ว่าซั่นติพระเจ้าข้า ขอเว้าเป็นเสียงยาวๆ ซั่นดอก โอ้ย บ่มีปัญหา โอเค พระเจ้าข้า ขอแน่ ว้าย ยาวพอบ่พ่อพระองค์ แม่นหมู่เจ้าเว้าหยังบ่หั่นนี่ เอาก็ขอเนาะ บอกว่าให้ขอยาวๆ เนาะพระเจ้าข้า โอ้ย พราหมณ์มันหยังมาปึกแท้ แม่ใหญ่ ยังว่าพราหมณ์ฮ้อนแดดก็เลยปึก โอ้ย เว้าเป็นข้อๆ เว้าเป็นคำกลอนม่วนๆ ซั่นเด้เดี๋ยวนี้ โอ้ ขึ้นสระโอ ลงสระโอ เพิ่นว่าติพระเจ้าข้า เว้าเป็นคือเมืองนักปราชญ์ราชบัณฑิตเขา เฮาได้ยินมาว่าจังซี่ซั่นเด้พ่อพราหมณ์ ว่าจังใดพระเจ้า ข้า คนเมืองกลึงกะลาดเพิ่นว่า เป็นคนมีนักปราชญ์เสียงม่วนเสียงหอง ให้เจ้าเว้ามาเบิ่งกันน่ะ โอ้ ให้พรรณนาความแห้งความแล้งของเมืองกลิงคราชเบิ่ง หาไพศาลช้างพ่อพระองค์จังสิย่างสิเดินว่าซั่นติพระเจ้าข้า เออ ก็เว้ามาเป็นจังซั่นซั่นตั่ว เดี๋ยวนี้ อันขอแน่นี่บ่ทันให้ว่าซั่นติพระเจ้าข้า มันสิย่างหยัง มีแต่มันสิถีบตีนถีบตื้มหมดเลย โอ้ย เป็นตาย้านแท้พระเจ้าข้า เมื่อนั้น พราหมณะเฒ่า จารย์ทั้งแปด ก้มกราบไหว้พระองค์เจ้าเฝ้าธุลี บัดนี้ฉันจะพรรณนาเรื่องเมืองกะลึงได้แห่งไง แต่ปลาไหลอยู่ใต้น้ำตมเปื้อนกะเหล่าตาย ฝูงกบเขียดปันแห้งหาย บ่มีเงี้ยวสิห้ำไง เกิดเป็นไฟควันกุบกะไงละอองไอกลมแน่ กินแต่ดินจนศพมุม จนค้างปีฮ้องบ่ออก ฮ้องออบออบบ่ออกอีบ เมียบฮ้องของท่าแต่หาฝนแน่ ฝูงไก่แจ้ไก่จรลืมห้ำแกบข้าวสารแน่ ฝูงคนลืมคันคูอ่างกระถางบ่มีน้ำแน่ ผาดแต่ห้ำมาให้ แล่นกายกะไข้แน่ แปลว่าได้อาบน้ำให้หมาเล่นสวบเลี้ยม จังว่ามื้อหนึ่งนั้นแม่ใหญ่เครือกินหมากเข่งเหล้าแค้นนะ จนว่าหลังเหล้าแอ่นบ่มีน้ำสีรองนะ พ่อใหญ่ทองกำกำปั้นยิงยินตีเข้าแม่นพาหลังแน่ แม่ใหญ่เครือยังกะขดจังกังทั้งฮ้องเป็นเสียงเบ่งเสียงเข่ง ลาวฮ้องว่าแอ่นอิง แอ่นอิง แค้นเท่าใดผัดแห้งลำ บ่มีน้ำได้แต่ตีน พ่อใหญ่สีพื้ผ้าหาโปว่าสิเหี่ยว เบ่งออกจนหน้าเบี้ยว เบี้ยวบ่มีแล้วเหี่ยวสิไหล จังว่าเหมิดพิษไข้ โอ้ย จังว่าเหมิดพิษได้มาเข่งเหล้าลงเอง จนเหงื่อยิงยังไตได้เศร้าลมเหล้าจมท้อง แม่ใหญ่เครือเห็นมาเข่งเข้าหน้า พ่อปานไก่เห็นกาเหล้าแง่นทั้งงอน ดินดอนเกิดแห้งแล้ง ฝนฟ้านั้นบ่ฮู้หาย พันธนีหน่วยกล้วย ลูกขชาติใบเหลืองนะ นาเฟืองกลายเป็นดอน สวนมอนกลายเป็นดง ละมังองค์กะหนีดาวนะ พวงหมู่จีนายให้หาควายอยู่วอนวอน โอ้ย กบเขียดให้อยู่จนจอน คนกะอุกอังเอา บ่มีข้าวดอกอยู่พามเน่ จังว่าพริกเขือหญ้าหัวก้อยมันกะเลยพ้อนสูญเสีย เมื่อหาบ่มีพร้อมเน่ โอ้ย เฮ็ดดินน้อ คนกะออกกันเข้า เสียงกันญาติแยงได้ 7 ปีปลาย 7 เดือน แต่มันแล้งอยู่หั่น บ่มีพ่อแม่นหาฝน คนกะแห่งทุกข์ร้อนอึดอยากแนวกิน พระองค์เอ้ย รักษาศีล 7 วันตลอดเดือนกะเลยแล้ว ฝนบ่ตกมาแล้ว เบิดแนวสิคิดต่อ พราหมณ์ทั้งแปดจังได้คิดฉลาด พ่อองค์ล้ำว่านอธรรม ว่านอธรรมนี่ สาวพระเวทเนาอยู่กามแก้วกุมปะเสียใส มีปัจจัยนาคินกะเผือกขาวคนยอง ขานได้ตกไปห้องเมือง ได้ฝนสิลังนะ ได้ทำนาวันกามีนาวาสาลือ จังว่ามือสืบมือข้ามล่วงบ่ทันโดน พราหมณ์แปดคนเพื่อประสงค์ขอสร้างนะ จังได้นำทางด้านเมิดวันยังค่ำนะ มาพ้อองค์จอมธรรมกำลังขึ้นขี่สร้างพราหมณ์เฒ่า จังกล่าวขอนั้นละนะ สถาน นอ จัง งซั่นละพ่อพระองค์เอ้ย พวกเกล้ากระหม่อมจอมกระผมกะออดอ้อยซ้างแล้ว ซ้างพ่อพระองค์สิพอสิย่างสิเดินบ่ พ่อพระองค์เอ้ย เอา ก็สิพอสิย่างสิเดินได้อยู่ดอกพ่อพราหมณ์ แต่ว่าก่อนโตสิไป เฮาก็สิขอหยาดน้ำไหมทานจักหน่อยซั่นเด้ โดยข้าน้อย เอามือโตมาเด้อ เฮาสิหยาดน้ำลงผ่านมือโตเด้ สาธุข้าน้อย สาธุข้าน้อย บัดนี้นะ ก่อนสิพันสิย้ายกายจาก สิเพียงเฮาผู้ยินดีดอก สิทอดทานวันนี้นะ ขอเพียงบารมีสร้างกุศลทานดอกปวยวาน ธรรมทานตั้งไว้หวังให้ได้ส่วนผลา ว่าแล้วจอมจุมฟ้ามหาเวท ผู้ใจงามตรัสเรียกเขาทั้งหลาย ฝ่ายที่มาเพื่อนุ่มน้อม พระหัตถ์ขวาจับเอาพระขันทีพร้อม น้อมพระทัยดอกเตรียมท่า พระหัตถ์ซ้ายจับเอาวางไอยรา อุทิศญาติ ทรงตั้งปรารถนา สาธุเด้อ ยินอยู่ฟ้าเจ้าใหญ่ได้สวรรค์ เทพเทวัญมเหสังทั่วสกลหนไตร ธรณีนางไทย ปฐพีดอกจอมที่ เป็นสักขีข้าบางได้ด้านสร้างเจ้ามิ่งขวัญ อานิสงส์ส่วนนี้นั้นยิ่งใหญ่ไพศาล ขอให้ถึงโพธิญาณยอดพระคุณคำแก้วละ จังว่าทานมาแล้วก็หลายแนวได้ลือโลก ส่งมาถึงอีกแล้วได้ทานสังฆมหาละ โพธิญาณมานาละ โพธิญาณมานานถึงสิอยู่ดอกตรงใน ไกลแสนไกลที่สุนเฟือน คอยเบือนให้ไปพอละ คุณธรรมสามข้อ ทานและศีลสิตั้งท่า ภาวนาอีกข้อ เป็นทางพอให้กว่าผล ทานนี้เป็นเบื้องต้น บ่ได้บ่นว่าเสียดาย หมายบำเพ็ญบ่มีถอย ซอยคนผู้จนให้ละ ขอให้เป็นไปได้สมใจเดือนโอ นิพพานปัจจโย เป็นปัจจัยบำเพ็ญในทานแก้วนางมนุษย์ เดิม จากนั้นพระเวสสันดรก็เสด็จลงสู่จากหลังช้างพระที่นั่ง พระหัตถ์ซ้ายจับเอาห่วงไอยรา พระหัตถ์ขวาทรงถือพระขันทีน้ำเต้าทอง ทรงหยาดน้ำลงสู่มือของพวกพราหมณ์ แล้วอธิษฐานว่า อิมินาทาเนนะ ด้วยทานนี้ขอให้ข้าพเจ้าสำเร็จสร้อยสรรเพชรโพธิญาณ สมปณิธานความปรารถนาด้วยเทอญ ครั้นแล้วก็ทรงมอบช้างนาคินทร์ พร้อมด้วยเครื่องประดับประดาทุกประการ และอีกหลักฐานต่างๆ ให้แก่พวกพราหมณ์ แล้วเสด็จกลับสู่ปางปราสาทแวดล้อมด้วยหมู่อำมาตย์ราชมนตรี ทรงเปี่ยมปีโสมนัสเสด็จนิวัตรด้วยความเกษมศานต์ ณ กาลครั้งนั้นแล เต พราหมณา อันว่าพราหมณาจารย์ทั้งหลายเหล่านั้น ครั้นได้รับพระราชทานช้างแล้ว ก็ออกจากโรงทานด้วยความสำราญเบิกบานใจ ก่อนออกไปจากพระนครก็สังวรในดวงจิต ทำประทักษิณสามรอบสามทีแล้ว ช้าง หลังจากที่พราหมณาอาจารย์ทั้งแปดนี้ได้สร้างจากองค์พระเพทเวสสันดรแล้วออกตนญาติโยม พราหมณาจารย์ทั้งแปดนี้ก็ได้ขี่สร้างไปรอบพระนครสามรอบ พอไปฮอดกลางทาง ชาวเมืองสีพีเห็นจังสั่นก็หาว่าพราหมณาจารย์ทั้งแปดนี้ไปหาล่อลักสร้างของพระเวสสันดรมา หาว่าพราหมณาจารย์นี่เป็นโจรผู้ร้ายอ้ายขโมยพะนะแม่ใหญ่ พราหมณาจารย์ทั้งแปดก็เลยได้จกสารตาตัวพิมพ์ ให้แก่ชาวสีพีทั้งหลาย หลังจากนั้นชาวเมืองก็เลยได้ปล่อยพราหมณาจารย์ทั้งแปดกลับสู่บ้านสู่เมืองของตน บัดนี้พราหมณาจารย์ทั้งแปดนี่สิได้ขี่ช้างเมือเมืองกลึงคราชเด้แม่ใหญ่บัดนี้ บัดนี้ พอแต่พราหมณ์มันได้ปัจจัยตัวขนาด มันก็เฮ็ดบังอาจอ่อนใจหาวแม่นเหินหาน ไปบ่ทันวิดบ้านพระลานขวางพระลานหลวงของเขต เหตุว่ามันได้สร้างใจสัวแม่นซื่นสม พราหมณ์ขึ้นขี่ช้างเมือบ้านอ่างคู จั่งว่าเจ้าปุตตะตรงลง ฝนตกลงห้ำบวก พวกชาวเมืองขี่ข้ามันหาเว้าว่าลักมา ว่าลักมา ฉันสิลาไปแล้ว กรุงศรีพีให้ข้อยอยู่ดีเด้อ ตัวลูกเอ๋ย เจ้าผู้ผัวดอกต่างไพศาลสร้างสิยังเดิน สร้างกะยาบยาบเยินงาเนินเนิน ถ่ายเป็นสีลำลาม ถกขาบาดงามงาม สร้างกะยาบยาบใหญ่ลงคอยตะลิงสันนะ จั่งว่าหอมดอกจันทน์แก้มคัดเข้าสองคูณเฮาสิได้ห่าง ฉันสิขึ้นขี่ช้างทางเจ้าให้อยู่ดี ดอกเบี้ยไก่กกกล้วย ผักเพียวพวยไก่ลาบแจ่ว ผักเพียวไก่ลาบก้อย สิไปจ้อยห่างบ่เห็น จั่งว่าขึ้นโคกเนืองเห็นแต่ต่อตายแขน ขึ้นโคกสองเห็นแต่แตนตายหอย เป็นย้อยย้อยเป็นซอ ขึ้นโคกสามเห็นแต่แสงมาคอ เกลือสิจ้ำก็บ่มี ก็บ่มี ขึ้นโคกสี่เห็นแมงอีอยู่ต้นว่า ขึ้นโคกห้าเห็นจะนี่ให้แขนอยู่งากกบอก ขึ้นโคกหกเห็นแต่เห็ดกระด้างแห้ง ทั้งซ้ำว่ากำกา คันว่าขึ้นโคกเจ็ดเห็นเสือเหลืองเสือเขียว ลงไปไถข้างห่วงแฝด ขึ้นโคกแปดเห็นแต่จักกะจั่นปั๊มต้นแต่ ลงน้ำแบกแต่หอย ขึ้นโคกเก้าลมพัดสี วอยวอยดังอยู่วีวีกะวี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  ขึ้นโคก 10 ปัดแห้งฮ้อน เห็นกะจ้อนและหมูกวางเน่ พวกมันกว้างต่อกว้าง พราหมณ์ลืมบ่วงตักขี้ยาง พออยากเอาข้างตุ้ยขุมขี้ยาง เฮ็ดต่างบ่วงเบิ่งดี แม่ใหญ่เอ๋ย สุกสีแดงบ่เข้ม เห็ดหำฟ้านเกิดเป็นยมนะ เกิดเป็นซุมแม่นเห็ดปวกไก่น้อย เย็นจ้อยบัดหาแกง สุกบ่แดงแม่นมักว่า บัดกากินพันขี้กำนะ โตดำดำโตกำกำผัดแม่นบึงขึงแตน แม่นใส่เสียมแล้วละนะ ศรัทธา โอ้ย กะติของเน หวานข้าวสาร แม่ใหญ่เอ้ย โอ้ย น้อง ตัสมิงคเน ในขณะนั้นพราหมณาจารย์ทั้งแปดคน ก็นำช้างตัวมงคลไปสู่เมืองกลึงคราชด้วยความราบรื่น ชนทั้งหลายก็แตกตื่นอนุโมทนา ฟ้าฝนชลธา ก็ตกมาน่าอัศจรรย์ พืชพันธุ์ธัญญาหารก็อุดมสมบูรณ์ดี นับแต่กาละครั้งนั้นแล บัดนี้จะกล่าวถึงชาวเมืองสีพีอีกครั้งหนึ่ง สัพเพนครา บรรดาชาวพระนครเกิดเดือดร้อนวุ่นวายเสียดายช้าง ต่างก็พลทนาใช้วาจาไม่สมควร พากันเดินขบวนชวนกันไปประท้วงต่อพระเจ้าสญชัยว่า พระเวสสันดรทำพระนครล่มจมแล้ว เพราะทานช้างแก้วคู่ควรเมือง บัดนี้จะขัดเคืองทั่วประเทศ องค์พระเวสผู้บรรหารทำผิดกฎมนเทียนบานเสียอย่างนี้ จะให้อยู่บุรีอีกไม่ได้ ต้องเนรเทศไปไกลให้สมโทษ ให้ไปอยู่เขาวงกตเขตคีรีอันเป็นสถานที่ลงธรรม แก่ราชันผู้ล่วงกฎตามกำหนดสืบกันมา ในที่สุดญาติโยมเอ๋ย จอมราชาศรีสญชัย ก็ได้ทรงเห็นพ้องต้องกับชาวพระนคร ลงมติเนรเทศให้พระเวสสันดร ออกจากพระนครสีพีไปอยู่เขาวงกตคีรี เพราะเหตุเอานาเคนสีทำเป็นทาน แล้วจึงทรงให้นายนักการนำพระราชสารคำบัญชา ไปทูลแก่พระมหาเวสสันดรให้ทรงทราบ ณ กาละครั้งนั้นแล มหาสโต ลำดับนั้นพระจอมธรรมเวสสันดรได้เอ่ยขาน ราตรีแรกทำสัตตมหาทาน คชสารทุกสิ่งอันจัดสรรมา อันคนเรามันหนีกรรมคนทำไปไม่ได้ ป้องกันไว้ความนินทาประชาฉัน กว่าจะทานให้หมดหมดเขตวัน ก็หนีไปนิทานในปางป่าตน ราตรีสองล่องลงมาเวลาเช้า ขึ้นไปเล่าความจริงมิ่งสมร บอกมัทรีทรงทราบจะเกี่ยงงอน พี่จะจรลาไกลไม่กลับมา ทรัพย์อันใดมีแม่มัทรีจงฟังไว้ เพราะพี่ไซร้มีเวรกรรมจำต้องหนี อยู่ในวังนี่แหละน้องมัทรี พร้อมบุตราบุตรีพิราไกร เมื่อพระเวสสันดรกล่าวกับพระนางมัทรีแล้ว พระองค์ก็นั่งดุษณียภาพอยู่ก็มีละกาละครั้งนั้น พระนางมัทรีศรีวรกัญญาได้สดับสารพระภัสดากล่าววาจาในวันนั้น หวั่นพระทัยใจกังขา จึงทูลภัสดา เจ้าข้าเอ๋ย ข้าไม่เคยจั้งพูดได้ พี่มีเรื่องอันใดพี่พระองค์ จะได้จึงจากจรนครไปแรมไพร แต่ไหนไรพระองค์ไม่เคยกล่าวสักทีเลย ช่างกะไหนจึงพูดได้ เสด็จพี่ เสด็จพี่ขึ้นมาหามาที่มื้อนี้ เป็นหยังจั่งทรงสีหน้าว่าซื่นสดบานแท้พระเจ้าข้าเสด็จพี่ พระเตแม่ผ่องพักรักเหมือนเนตร จงฟังเหตุพี่จะเล่าให้เจ้าฟัง อัยการนั้นบอกนายนักการมาบอกพี่แต่วันวาน พี่ได้ทำทานช้างนาเคน ชาวเมืองเขาแค้นเคืองยกเป็นเลศไปแจ้งเหตุต่อพระบิดา คือพญากรุงสญชัยที่พี่ทำไป เขาว่าผิดหมดคนเทียนบานแต่โบราณไม่เคยมี อัยการก็เห็นดีกับชาวเมือง ทรงแค้นเคืองให้แก่พี่ จึงเป็นคดีดังกล่าวมา กับพี่ไปอยู่ป่านะน้องน้องมัทรี ว่าโอโอ อนิจจานาสังเวช ปิตุเรศช่างใจดำ ไม่ฟังคำแต่ประชาชน ไม่รู้จักสังเกตการณ์ พระเจ้าพี่เอ๋ย พระเจ้าพี่ขึ้นมามื้อนี้สิมาสั่งมัทรีติพระเจ้าพี่ พี่ก็มีแนวสิสั่งเจ้าอยู่นั่นล่ะมัทรี สิสั่งว่าจั่งใดพระเจ้าข้า ซุมื้อซุเว็นคือจั่งบ่เว้าจั่งซี้จักเทื่อซั้นดอก คือว่าจั่งพี่ว่านั่นล่ะ ซั้นเด้มัทรี ปู่เพิ่นไล่พี่หนี ย้อนว่าพี่ได้ทำทานช้างปัจจนาคนาเคน พี่เลยสิมาสั่งมาลาเจ้าซั้นดอก เสด็จปู่นั่นไล่พระเจ้าพี่หนีซั้นติพระเจ้าข้า แม่น พี่สิมาสอนเจ้าให้รู้จักการฝังทรัพย์ซั้นเด้มัทรี พระเจ้าข้าเสด็จพี่ การฝังทรัพย์มีอยู่สี่ข้อสี่ประการซั้นเด้มัทรี มีหยังแน่พระเจ้าข้า มัทรีฟังพี่ว่า มัทรีเอ๋ย พระเจ้าข้า ฟังพี่ว่าเด้อ ข้อหนึ่งนั้นคือทำทานหว่านพืชผล ข้อสองนั้นใช้หนี้เก่าพ่อแม่ตน ข้อสามนั้นคนหลงปากงูเห่าเมียและลูกเต้าเปรียบเหมือนงูอยู่เสมอ ข้อสี่นั้นทิ้งลงเหวไว้ใช้กับขันคุณเธอ นี่แหละการฝังทรัพย์แม่มัทรีจงฟังเอา มัทรีเอ๋ย พระเจ้าข้า ที่พี่เว้ามานี่การฝังทรัพย์ทั้งสี่ข้อสี่ประการแม่นเจ้าเข้าใจดีบ่ มัทรีนางเข้าใจดีซุอย่างซุแนวพระเจ้าพี่ คันเข้าใจแล้วก็ให้เจ้าอยู่ในเวียงในวังนำปู่นำย่าเฮานี่เนาะมัทรีเนาะ เสด็จพี่เอ๋ย คันแม่นพระเจ้าพี่ไปแล้วมัทรีนางก็บ่อยู่แล้วพระเจ้าข้า มัทรีก็สิขอติดสอยห้อยตามไปนำพระเจ้าพี่สู่บาดก้าวบาดย่างซั้นแหล้วพระเจ้าพี่ มัทรีเอ๋ย เจ้าอย่าเว้าจั่งซั้น เจ้าฮู้บ่ การเดินดงเขาภูเขาคันธมาศมันมีอันตรายหลายสิ่งหลายอย่าง แม่นเจ้าฮู้บ่ เจ้าเว้าหยังลงไปว่าหั่นนี่ แม่นสิเป็นจั่งใดก็ตามซ่างแล้วพระเจ้าข้า มัททีบ่อยู่แท้ๆ ล่ะในเวียงในวังนี้ เจ้าสิบ่อยู่ในเวียงในวัง บ่อยู่แท้ๆ พระเจ้าพี่ เป็นหยังจั่งสิบ่อยู่ เจ้าย้านอีหยัง คันเจ้าอยู่ในเวียงในวังผู้เดียว เอ้า คันพระเจ้าพี่หนีจากมัททีแล้ว มัททีก็สิเป็นแม่ฮ้างซั่นตั๊วพระเจ้าข้า โอ้ ย้านได้เป็นแม่ฮ้าง จั่งซั้น โอ้ย เจ้าสิย้านเฮ็ดหยังมัททีเอ้ย แม่ออกคุ้มว่าราษฎรอุทิศก็แม่ฮ้างหลายอยู่เด้พี่ว่านั่นน่ะ เอ้า ฮ้างจั่งซั้นบางทีก็บ่เอาแล้วพระเจ้าพี่ เอาฟังมัทที พี่สิเว้าสู่ฟัง การเดินดงเขาภูเขาคันธมาศมีอันตรายจั่งใดแน่ ฟังพี่สิเว้าสู่ฟังเด้อพ่อน้องนางเด้อ พระเจ้าข้า บัดนี้พระเวสเจ้าสิจาต่อนางมัทที ไขว่าจีคำควรตัวอนงนางน้อง ให้เจ้าของเมืองสร้างเนานครดอกตุ้มไพร คันอยากได้ไม้ซ้อนแนวทอนพี่บ่เขียน วาสนาพิเศษบ้านอยู่ในนคร บาปมันมาสังหรณ์ให้พี่จรว่าไกลน้อง ให้เจ้าของเมืองบ้านสูงสำนำดอกตุ้มไพร เจ้าเป็นลูกสะใภ้อย่าดวงเดือนปู่ย่าเฮานะ ให้เจ้าเลี้ยงลูกเต้าชะนีลานและกันหา ฟังพระกสิมสูงอย่าหวังนำทางอายละ พี่สิไปตายดาง เอาแต่บุญนำพา พระนางน้องอย่าเป็นห่วง ทรัพย์สมบัติทั้งปวง ในพระคลังใหญ่กว้าง พระนางน้องให้เบิ่งเอาละ เจ้าอย่าไปเดินนอลา มาเสียงนางดอกน้องพี่ อยู่บุรีเสริมสร้าง สิสุขล้นยิ่งกว่ากันละ พวกนั้นมีตั้ง 13,000 ในเขตด่านวงกต มีทั้งภูเขาคอนละเวียงละวังล้อมละ อันว่าจอมเวียงลามาเสียนางให้เนาอยู่ พี่นั้นหากมีท้อฟ้า บ่ทันทอดนาคิด อันว่าชาวเมืองเลิกเขาไล่หนีจากเมืองบ้านละ อีกบ่นานวันด้วย ถึงเขาสวยพี่สิจาก พี่สิจาพางจากเจ้า บ่กำสั่งบ่พานเผา ให้นางเนาในห้องปางต้องสิดีกว่า อย่าได้มาเกือกว่าหมอหมอกระทาท้อง พี่หวังดีต่อน้อง จังอามยาดอกจากไข่ การเดินไปมันห้องยากเข็นดอกแสนสาละ สารผู้หญิง แห่งใจสารบัดว่าเมิดแห่งดัน ทั้งตนเจ้าสิปล่อยดา ผีอยู่ดงอยู่ป่าธรณีเถื่อนถ้ำ สินำปล่อยว่าสามสุยละ แนงสุวายอายไปตายซาดอกคนเดียว ในใบเขียวโดดหน้าโรง สิจุนดุนดอกต้นหอละ ยาสิไปกะตามทอนมาเตี้ยนางดอกน้องพี่ อยู่สันที่น้องลาอย่าไปทอนแม่น้อง อย่าสะไปทอมาที่เนาะ บัดนี้เสียสะเหลียวแก้ว มาที่นางน้อยนาน ได้ฟังพระบาทเจ้าจาเว้าว่าสินี้ และนางกะโสนเกียสาว แสนละกำเอ้ย คันซ้ำซอกหอนสิออกปากตาล จะเว้ากะขึ้นคม ออกลางท เหลือใจ น้ำตาหลั่ง ได้ยินคำพระเวสสั่ง มาเสียนางอยู่บ่ได้ น้ำตาย้อยว่าหลั่งลง มาเตียนางอ่อนน้อย ได้แค้นเคืองโทมมานาง ฟังว่าเจ้าพระสามี สิห่างหนีไล่น้อง อันละความผิดบ่เคยของ สิขนของหนีจาก บ่อยากปากอดบ่ได้ดอกทั้งไห้ว่าอำไง พี่ศิลาน้องไว้ ในนิเวศปางเสือ มาที่นางบ่วางเลย สิอยู่ปางให้คนเย้ย นางขอตายตามพี่ พระสามียามเข้าป่า โยมดีๆ สิมายา ลากันอีอย่างเดินเดินดอกคือน้องบ่แม่นเมีย อยู่ในวังแสนอ่อนเนื้อนอนเสื่อมบ่เตียง บ่ท้อไกลหลายเมือง คู่เคียงกับผัวแก้ว ย่านคนแซวท่านเพื่อน นางขอเมินไปตามพี่ โลกชาติขีลีไพพา น้อมยอมยามศิลาก่อนกะสร้างตาม แม่นศิลาหน่วยน้ำ แสนปานาบาง สิตานดังบังตา สิคอยคันไปตามอาย ผัวบ่ตายสิเป็นห่าง มันผิดทางน้องบ่อยู่ พี่ลองคิดเบิ่งดู คันมาดที่เป็นจังสันดอกคำมันเนร กำส่วนพังอันละนา เพียงพระองค์ โอ้ โอ้ย น้อยน้อมเด้อ พระเจ้าพี่เอ๋ย แม่นจั่งใดก็ให้มาที่ติดสอยห้อยตามไปแน่ถอนพระเจ้าพี่ นี่พระเวทแทงหามอง สิร้องใจนุทนาน จึงแปลงว่านด้วยขอคำตานอันทะเน ฟังบัดสิพี่สิแจ้ง เจ้าอย่าแทงดอกเองหลาย ยาสมัยมารามตัวดันเดียนสันสร้างละ ตามที่เธอไขอ้าง บ่หวังกันดอกทิ่มปล่อย เจ้ากะสังยิงอ้อย อ้อยเว้าจะว่าเป็นละ บ่แม่นผีเว้าแดง เจ้ากะสังที่มาเที่ยงละ ฟังแน่เปียงนางเถิง สังสิเพื่อเจ้าหลวงเด้อ ถึงว่าเฮาไม่มันแน่ดอมกันตลอดสัว เป็นเมียผัวพร่ำพร้อม บ่เพี้ยนเลี้ยงเจ้าปล่อยปาละ หากบุญแก่กล้าบ่ได้พาอุปสรรค คงสิครองความรักตลอดกลางวันนั้นเด้อ แต่บังเอิญดอกคราวนี้ มีคดีเข้ามาพา บ่อยากปาจะต้องห้าม ได้ไม้มางเจ้าหังกันเลย บัดสิเว้าจังซั่น สิเดินทางเดินเข้า ทั้งเสี่ยวบวชร่างพางฟังเพียงพอ พี่บ่ยอมแนะนำได้ จะไหนเลยจังกล้าว่า โทษอาญาเจ้าบ่ต้อง บัดสิน้อง กาสังไข่นั่นล่ะนะ พระนาง โอ้ย เนาะ เสด็จพี่ บัดสิ ให้กระหม่อมฉันติดสอยห้อยตามไปซะพระเจ้าพี่ เจ้าจะเฮ็ดจั่งใดเจ้าก็สิไปให้มันได้ เป็นจั่งซั่นพระเจ้าค่ะ ลูกกัณหาชาลีเด้บัดนี้ กัณหาชาลีมาที่กะสิเอาไปนำซั่นแล้วพระเจ้าพี่ สิเอาลูกไปนำจั่งใด เจ้ามาเว้าไปทั่วแท้มาที่ เอา แต่พระเจ้าพี่เป็นลูกเพิ่นแท้ๆ เพิ่นก็ยังกล้าไล่หนี กัณหาชาลีเป็นแค่หลานซื่อๆ ตัวพระเจ้าค่ะ โอ้ย เพิ่นก็สิบ่ใจเจิดใจดำปานนั้นดอกมาที่เอ้ย เจ้าก็อยู่ในเวียงในวังนำปู่นำย่า เอาลูกเอาเต้าไว้นี่ สิบ่ดีกว่าติมาที่ ไปพุ้นมาลำบากเนี่ย ยากแค้นคักๆ เด้เดี๋ยวนี้มาที่เอ้ย แม่นสิลำบากจั่งใดก็ตามสร้างพระเจ้าพี่ แม่นว่าทางเขานั่นสิภูเขาคันธมาศ รุกขชาติมากล้นเป็นต้น ภูมิหนามก็ตามแล้วพระเจ้าพี่ สิไปอีหลีบ่ติ จั่งใดก็สิไปพระเจ้าค่ะ เมื่อนั้นพระเวสสันดรพราหมณ์มาที่ไข่ พอบ่ได้สมนาเอ่ยพระวาจาย่อง เฮาทั้งสองนี้คงสร้างบารมีเสมอภาค ทุกข์ยากเคยความสุข บัดสิน้องดอกพำกัน คำเจ้าเว้าจั่งซั่น กันสิส่วนดอกบุญส่วน อ้ายย้านแต่สายข้อหวน สิบ่จาดอกคำนี้ คันเจ้ามีใจน้อม ดอมกันดอกคำพี่ บารมีความสร้าง บ่วางอ้ายเจ้าหลายของ เพียงย้านแต่น้อง บ่เว้าว่าบ่ตาย พาพี่ชายเดินเดียว เพียวพวยอยู่กลางดาวละ ตรงถึงข้าวเข็นของ กะหมายปองว่าสู่ต่อ จั่งแม่นดีกะดอน้อน้องของปะเดละ บัดสิเอ้ย เพียงหยอกเจ้าเล่น ลองใจดอกเจ้าเบิ่ง บัดสิเอ้ย มันสิเย็นจั่งน้ำ หรือสิฮ้อนว่าจั่งไฟ เมียจั่งเจ้าใส่ได้ เป็นยอดหญิงกุลสันติ เป็นหญิงดีบ่มายามเปิ้นเสินเสวดีโลละ เมียบางคนมองมัวเห็นแต่ตัวว่าหลายลา ผัวทุกข์ยากเลี้ยวป่วยเทียมบ่หวังช่วยป่วยกาละ จั่งแม่นแสมหน้าด้านเอาผู้ใหม่ไปเฉย บ่ควรเลยเว้นกรรม จั่งแม่นทำลงได้ละ จักว่าไกลหรือใกล้ เห็นไปแทบทุกที ใจมนุษย์ว่านี้ สเป็นฮ้ายว่าในเรื่อง ผัวเมียดีต้องเอื้อมเฟื้อ เพื่อแผ่บ่แปรผัน เห็นใจกันปองดอง ให้ถูกของโบราณเว้าละ หนักหรือเบาดอกเพียงพร้อมดอมกันนั้นจั่งแม่น เสียหากทุกข์ยากแค้น เป็นมองปองเจริญ คำโบราณดอกเพิ่นเอิ้นว่าผัวทองดอกเมียพาย จั่งสิถึงจุดหมายดังประสงค์จำนงไว้ละ ขอความใจมาที่น้อง นวลละอ่องว่าแก้วแก่น พี่นี่แสนปลาบปลื้ม บ่ลืมลาจนว่าตาย จั่งว่าน้องและอ้ายนี่เป็นคู่ว่าดูสม เป็นบ่ลมเมียผัว บ่หวั่นกลัวอันใดแล้วล่ะ พี่สิพาเมียแก้วบุญธิดาเจ้าฟันฟ้า อุปสรรคใต้ลุ่มฟังกระตำทอน บ่ย้อนกว่าแล้วล่ะ พระนาง โอ้ เด้อ บัดซี่เอ้ย พระเจ้าข้าเสด็จพี่ พี่หากหยอกเจ้าเล่นลองใจเจ้าเบิ่งซื่อๆดอก มันสิเย็นจั่งน้ำหรือสิฮ้อนจั่งไฟ พี่ตกลงให้เจ้าไปนำพี่อยู่ดอกบัดซี่เอ้ย พระเจ้าข้า เมื่อนั้นพระเวสสันดรได้ทรงอนุญาตให้แก่พระนางมัททีพร้อมด้วยชาลีและกัณหา ได้เสด็จติดตามเข้าสู่ป่าเขาลำเนาไพร พร้อมด้วยพระนางมัททีก็ได้พรรณนาป่าหิมพานต์ถวายสมเด็จพระศาสดา ประดุจหนึ่งว่าพระนางเธอนั้นได้ทัศนาการมาด้วยตา ถึงตอนนี้ก็เป็นอันจบลงซึ่งกัณฑ์หิมพานต์อันประดับประดาไปด้วย 134 พระคาถาหิมวัณณวรรณนานิธิตา ในตอนนี้สิขึ้นในกัณฑ์ทานขันธ์เด้อแม่ใหญ่ 209 พระคาถา เรียนเชิญเจริญพร เจ้าของกัณฑ์จุดธูปเทียนบูชากัณฑ์เด้อแม่ใหญ่เด้อ ในตอนนี้ หลังจากที่องค์พงเพศเวสสันดร พร้อมบังอรมเหสีได้ตกลงกันแล้วว่าสิจรลีออกจากพระนครไปแลมไพร คือไปเนายังพัก บำเพ็ญพจน์ บำเพ็ญเพียรภาวนาอยู่ในเขาวงกฏคีรี ในกัณฑ์นี้ พระนางผุสดีสิได้เข้าไปลาปู่เด้บัดแม่ใหญ่ ลาปู่ออกจากพระนครไปแลมไพร หน้าที่ต่อไปนี้ขอเชิญสดับรับฟังในหน้าที่ของพระนางมัทสี ตอนสิไปลาพระไอยโกคือเสด็จปู่ เรียนเชิญเจริญพรสดับรับฟังได้ ณ โอกาสบัดนี้เทอญ เสด็จปู่ โอ้ย มัทสี เจ้าคือขนลูกขนเต้ามาลึงพึ่งเพิดแท้มัทสีเอ้ย เอา มัทสีกะสิมาลาปู่ซะพระเจ้าข้า ฮะ กะสิมาลาปู่นั่นแหละเนาะ มาลาจั่งใดเดี๋ยวนี้ ปู่ก็คือบ่ได้ไล่ได้ฆ่าเจ้าหนีออกจากพระนครไปแลมไพรเดี๋ยวนี้ มัทสี แม่นบ่ฆ่ากะส่ำฆ่าละพระเจ้าปู่เอ้ย อยู่นำปู่นี่เป็นหยัง โอ้ย มัททีบ่อยู่แล้วพระเจ้าข้า เป็นหยังจั่งสิบ่อยากอยู่นำปู่ เอา มัททีก็ย้านเป็นแม่ฮ้างเนาะพระเจ้าข้าเสด็จปู่ โอ้ย เป็นแม่ฮ้างนั่นมันมีดีอยู่ดอก อันนั้นมัทสี แม่ฮ้างก็ดีอยู่ติพระเจ้าข้า แม่น ฮ้างมันมีหลายฮ้างเด้มัทสี ฮ้างจั่งใดแน่พวกข้า ฮ้างจั่งหนึ่งฮ้างดอกจำปี ผัวบ่ดีก็จั่งได้เป็นแม่ฮ้างเด้มัทสี ฮ้างหยังอีกพ่อปู่ ฮ้างจั่งหนึ่งฮ้างดอกผักโตก ผัวขี้ไพขี้โบกจั่งได้เป็นแม่ฮ้างเด้มัทสี ฮ้างหยังอีกพ่อปู่ ห้วย มันสิมาส่อหยังกระดักกระด้อแท้เดี๋ยว เอา ฮ้างว่าเป็นแม่ฮ้างมันดับมันดีนะพวกข้า ก็คือจั่งปู่ว่านั่นล่ะ เจ้าสิไปนำผัวเจ้าอยู่ซั่นติมัทสีเอ้ย ก็สิไปแล้วเนาะพระเจ้าข้าเสด็จปู่ ไปจั่งใด ในเขาในป่าดงพงไพรนั่น มันมีเสือมีสัตว์ร้ายต่างๆนานา มันสิเต้นคุบเจ้าเด้มัทสี แม่นสิคุบกะซ่างแล้วพระเจ้าข้า มัททีจั่งใดกะบ่อยู่แท้ๆล่ะพระเจ้าปู่ บ่ย้านว่าซั่นติ บ่ ดงหนาป่ากว้างกะบ่ย้านว่าซั่นเถาะ บ่ย้านพระเจ้าข้า โอ้ย ห้ามจั่งใดกะบ่ฟังเนาะเจ้านี่ เจ้าแต่แม่นดื้อเนาะมัทสี คันเจ้าย้านเป็นฮ้างเป็นหม้ายนี่ พ่อปู่นี่ก็สิหาผัวใหม่ให้เจ้าก็ได้ตั๋ว เอาคุ้มวัดราษฎรอุทิศก็ได้ตั๋ว มัทสี แม่นหาให้มัททีก็บ่มักแล้วพระเจ้าข้า มัททีก็จงใจมักแต่พระเจ้าพี่เวสสันดรผู้เดียวซั่นแหล้วพระเจ้าปู่ มักแต่องค์เวสสันดรผู้เดียวว่าซั่นเถาะ เป็นจั่งซั่น โอ้ย หล่อจั่งใดก็บ่ฟังดอกแม่ใหญ่ เอาคันจั่งซั่น เจ้าตกลงปลงใจไปอีหลี เอาจั่งซี้ซะมัทสี ให้กัณหาชาลีอยู่ในเวียงในวังนำปู่ซะเป็นหยังมัทสี ไผ ระเจ้าผู้ว่าใหม่ก่อนนะพระเจ้าข้า ให้ลูกทั้งสองเจ้านี่ ของเจ้านี่ทั้งสองนี่ กัณหาชาลีราชนี่ ให้อยู่ในเวียงในวัง ปู่สิเลี้ยงเอาดอก ย่าก็สิเลี้ยงเอาดอก พระเจ้าผู้อยากได้กัณหาชาลี จังซาน อยากได้หลานอยู่ แม่น ให้ปู่หย่ำข้าวแห้งถ่าเด้อพระเจ้าข้า ห่วย จังใดคือว่าจังซั่น มาที่ก็บ่ให้แล้วเนาะ เอา เด็กน้อยสิเอาไปเดินดงพงป่าจังใด มันสิว่าย้านเสือย้านช้างอยู่ในดงพงป่าได้มาสิ แม่นสิมีเสือช้างกับทั้งสางสัตว์ป่าก็ตามแหล้วพระเจ้าปู่ มาที่นั่นบ่จังใดจังใด มาที่ก็บ่ให้ลูกอยู่นำพระเจ้าปู่แท้ๆล่ะพระเจ้าข้า บ่ให้อยู่ แม่น เจ้าก็บ่อยู่ในเวียงในวัง บ่อยู่แล้ว ขนาดพระเจ้าพี่เวสสันดรนั่นเป็นลูกของพระเจ้าปู่แท้ๆก็ยังกล้าไล่หนี ซ้ำมาที่ก็เป็นแค่ลูกไพร่ กัณหาชาลีก็เป็นแค่หลานซื่อๆ พระเจ้าปู่ฮอดยามนั้นมาก็สิบ่ไล่หนีกันติพระเจ้าข้า โอ้ย บอกจังใดก็บ่ฟังดอกแม่ใหญ่ อาคันจังซั่นเจ้าบอกบ่ยาว่าบ่ฟังแล้ว เจ้าตกลงปลงใจพร้อมสิไปละกรรมลำบากนำองค์พงเพศเวสสันดรพร้อมทั้งลูกกัณหาชาลีเจ้า เจ้าก็ลาปู่ไปสาบันมาสิ คันบอกบ่ฟังจังซี่มาสิเอ้ย บัดนี้มาที่นางขันขอมแนว คาอยู่ในหูคอ มาตันทางอยู่จอรอ จึงขอลาผู้เจ้าทั้งเว้าเล่าปาลม มาที่นางได้กราบก้มทูลบานถวายหัว ขอตามผัวคนจรห่างนครแลมบ้าน อาวสานสุดท้าย เว้าจนว่าเบิดน้ำลาย อยากอายบ้านคันสิมอยู่ จึงขอลาผู้เจ้าเดินเข้าป่าเขา ขอให้พานผู้เจ้ากับทั้งยาไอ้ยังจี มีพาลานามัยดี เสื่อนใจอุราเลิน บางทีคืนขัดข้อบ่ลงข้อกำพ่อปัว ปอนอภัยเอ็นดู หามาที่เป็นจังสันว่าจีตังบ่แม่นของแน่ เว้าไปแล้วบ่ถูกต้อง เข้าหอมดอกหู ปัวอย่าถือให้มันหนัก ให้ภาคลงปงไว้ ปัวสนใสจงสุขยิ่ง นอนอยู่เตียงสะเปียง อิงเถินดอกหมอนใหญ่ มาที่นางขอลาไกล นับตั้งแต่มื้อนี้ จีรังมันลา ยาสานขอนันละนา ผู้พระองค์ โอ้ย น้อม น้อม ในครั้งนั้น คันพระนางมัทรีพร้อมลูกๆ ได้ลาปู่สนชัยกับย่าผุดจะดีแล้ว พระนางจึงพายเอาห่อผ้าอุ้มลูกอุ้มเต้ากัณหาชาลีจากปางปราสาทของเจ้ากรุงบรมศรีสนชัยไปแล้วล่ะแม่ใหญ่ ในคราวครั้งนั้นเจ้ากรุงบรมศรีสนชัยได้พระราชทานรถม้าให้พระเวสสันดรพร้อมทั้งบังอรมเหสีคือนางมัทรีกัณหาชาลี ขี่ไปในเขาวงกตคุณโยมเอ้ย พอแต่พระเวสพาลูกพาเมีย ขี่รถม้าออกจากประตูเมืองมาก็มีพราหมณาจารย์ มาขอม้าจากพระเวสสันดร พระเวสกับปลดม้าให้ พระราชทานม้าให้แก่พราหมณาจารย์ ในครั้งนั้นฮ้อนฮอดไทยเทวราชอินตาเหลียวลงมาว่ามีรถ เห็นรถพระเวสบ่มีม้า ก็เลยอดบ่ล้นทนบ่ได้ จึงแปลงกายเป็นละมั่งทองรองรับแอกขี่ไปได้หน่อยหนึ่ง ก็มีพราหมณาจารย์มาขอรถม้า พระเวทก็ทานให้เทิงรถและม้า แม่ใหญ่เอ๋ย มาฮอดนี่เป็นอันว่าจบลงในกัณฑ์ทานขันธ์หรือว่าทานกัณฑ์ 209 พระคาถา ต่อแต่นี้ไปขึ้นในกัณฑ์วรรณประเวท 57 พระคาถา องค์ที่ได้รับหน้าที่เป็นพระเวสสันดร สิได้เริ่มดำเนินตามหน้าที่ของตนสืบต่อไป ณ กาลบัดนี้ บัดนี้ขึ้นในกัณฑ์วรรณประเวทกัณฑ์ที่สี่ มีอยู่ 57 พระคาถา สิได้พรรณนาตามเป็นกัณฑ์เป็นกัณฑ์ไปเนาะ โยมพ่อโยมแม่ บัดนี้พระเวสพามาที่เข้าวนาเขาดอกกว้างใหญ่ 30 โยชน์ยังได้ พระอินทร์ยอดเจ้าซอยทาง รู้ทางเจตรานครหลวง พังสาราเข้มเมือง บ่ให้เครื่องกำมอละ ไผกะวันซ้อนโอ ได้เห็นองค์โพธิราช สงสารสัตว์เจ้าฟ้า ผู้เดินท่านเจ้าเที่ยวไพ พญาเจตราชได้มาต้อนรับดอกฟ้าใส สิขอไปคารวะพ่อพญาให้ขึ้นบ้าน องค์พระสันดรต้านอย่าไปเลยบ่ได้ดอก แม้แต่พระแม่เจ้าไปทูลเว้ากะบ่ ขอพักน้ำแล้วมุมมือแล้วสิเต้าลาไป ขอความใจพระราชา คู่ส่งดอกวัน คู่ส่งที่สูงเกิน องค์พระราชาเจ้าเชิญเอาเจตราช บ่สามารถสิรับได้ ก็คือรามบ่ดังกัน ตกระหว่างนี้นั้น ฉันสิออกบำเพ็ญ เห็นสิไปเนาไพ ดังกะใจว่าตรงตาละ หวังสิไปคึงมอง วงกลกำหนดบวน บารมีกว่าไว้ ทรงสร้างดอกส่วนศีล พญาเจตราชเสียนหายห่วงบ่กังขา ตามประไสพระราชา พระเวทวงศ์วันเสือ มือไม่มาดอกคุณเกื้อบริการดอกน้ำทรง ฮอดปางดงยันเยินดังเขาดอกวังเขาละ ตั้งนั้นเป็นวังเขา เขตด้านดอกวงกฏ ตั้งในพันเจตบุญคอยระวังหลังนาละ อย่าให้มีคนเข้าในเข้าไปบังเบียด เวียนตราชทูตเจ้าองค์เอาทานพยาม เสียนพระเจ้าฟ้า บ่สังกะขึ้นฟัง ยังเตียนสันดรพาพรหมสีสีฟ้าละ กำทั้งบุตรลาสองละสิออกยา ทั้งกำแก้มด้วยเป็นห้วยตกหอมพาละ สีกษัตริย์เจ้าฟ้ากะเข้าป่าว่าเดิมจอด อ่อนซ้อนน้ำเสียงนองบางชะนีห้วยหองละ บางพองเป็นเหวห้วยหาวหินดอกห้อยตาด เดียระดาษหมู่ไม้ไปกว้างดอกเงินหอม ยังว่าความหมู่ไม้มัวมือดอกบางตา พระองค์พาเมียขวัญแปมสองกุมารดาละ อัศจรรย์ดอกข้าวนี้เวียนมีได้มนต์ปา ทั้งผู้ขางคนก่อนอยู่ซ่อนบนสิเดอละ บางพองเยินอ้อมไตดอกเอาเอียด พากันเปลี่ยนเวียนวนในอ่องจนดอกลมตองละ ตั้งเดือตรงถึงห้องนาทีท่านดอกล้นเมือน พากันข้ามบ้องเตือนเบิ่นข้ามเจ้าเองโซ่ พ้นจากน้ำก็เข้าป่าไปนา สักกุน้ำแนวนองตั้งประสานเสียงฮ้องละ นกเขาท้องกันเกี่ยวเดียวได้อยู่ไปดู กู้จุกู้ยังส่วนสังโฆวสุขอ ตะกอกอกะตาตัวประสานเสียง ลายสำเนียงเสียงนกกระดอนข้างนกอ้อนกองละ นกกระเว้าเว้ยฮ้องเปลี่ยนทำนองสลัมที คล้ายกับเสียงดนตรีม่วนอีหลีพี่น้อง บัดมันฮ้องเจ้าก้อมกำ ตรงอ่อนฟังนี้นั้นกะนาอยู่ว่าดูสม สุขลมงามงดดังพระอินทร์แปลงปาละ เป็นเดินนนเขาคานอันสันตันปันปันยินแตง ดอกไม้แดงอ่อนดัวเลี้ยงแลละพองขาว ขอบคุณคอยเป็นสาดองบัวหลวง เมื่อตั้งพวงดูงามเลินวิไลใจเสื่อ มาเยือนเดินนนเพียมาเสียเยี่ยมพอง จังแม่นงามกะดอนเที่ยวใหม่ให้พระเย การเดินทางนับว่าเสียนสิพาอยู่อาศัย มาเสียเอ้ยไผมาปูนแบ่งตมแจงให้งามเตนอนอ นั่นแม่นขี้หาห้องสองหลังดอกตั้งอยู่ เข้าไปดูอันหูเห็นแล้วซื่นปานใด มีหนังสือบอกไว้ไปกะสร้างกันมาเห็น ให้บวชเป็นฤๅษีเครื่องกะมีมวลพร้อมละ ย้อมถวายเอาให้ผู้ใจใส่ที่มาจวบ แท้ที่จริงแม่นเตรียมไต้เปิ้นแปลงไปคู่สุแนว พระเวทพร้อมหญิงแก้วก็เลยบวชเป็นฤๅษีละ สัญญามีตกลงกันบ่เกี่ยววันดอกกามตองละ เนาสาราดอกคุณมองมาเสียปองอุปถาก อาภารามากไม่มันอ่อนบนถวาย นับว่าจมเขตคายวันนับประเวทนิธิตา 57 ปะกาถา เอวัง 57 ปะกาถา สิไว้อาวาสานไว้ละ จมกำไข่ตอนนี้ เอวังที่ไว้นี่ก่อน ตอนนี้จมแล้วพี่น้องกันที่สอคอ ว่าสงกันนั่นละนะ ศรัทธาโยม เลโอ้ยเด้อ ก็เป็นอันว่าจบลงซึ่งกันวรรณประเวทอันประดับประดาประกอบไปด้วย 57 ประการถา วรรณประเวทสัพนกันดังนี้ที่ต่าง บัดนี้ขึ้นกันสู้ศก ดังพระคุณเจ้าผู้ได้รับแล้วซึ่งหน้าที่ของสู้ศกสิได้ดำเนินกันนี้สืบต่อไป นิมนต์ครับ บัดนี้กันที่ 5 กันสู้ศก 79 ประคาถา เตรียมตัวถ้าให้ท่านเฒ่าสู้ศกเด้อแม่ใหญ่เด้อ สู้ศกปีนี้ผันจ้อยๆ สู้ศกเมืองกะลึงคาลาด แห้งแล้งหลายสันเด้ ก็เลยจ้อย สู้ศกหันผู้รอเนาะแม่ใหญ่ปีนี้ บ่อ้วนคืออยู่ในผ้าพระเวท บ่ผู้ฮ้ายคืออยู่ในผ้าพระเวทเด้บัดนี้ เอาบัดนี้ขึ้นในกันสู้ศก เชิญสดับสับฟังได้ณโอกาสบัดนี้ ตอนนี้ฉันจักเล่าภาคพื้น ก็เกิดอิตาพาม ศพบ่งามรูปร่างหาย เบิ่งขี้ลายทั้งผู้ใหญ่หัวล้านเถิกเถย บ่เคยเห็นหากกลัวย้าน ทั้งขี้คร้านทั้งใหญ่ทั้งดำนะ มันบ่ทำอีหยังจักอย่างเล่าแม่ใหญ่เอ้ย ตั้งแต่ใหญ่บ่ฮู้จักภาษา ไฮ่และนามันก็บ่เว้า ส่วนว่าอิตาพามเฒ่ามีตั้งแต่ขอทาน บ่ได้การได้งานขอไปตามวัด ขอเอาพัดเอาอีขอซูซี่ขอไปตามบ้านเอ บ่ได้คร้านกะพามเฒ่าเที่ยวไป ได้เท่าใดพามเฒ่าก็บ่ว่า ขอกะบุงกะตาบ้านละ 5 หรือว่า 10 ตำลึง เฒ่ากึ่งซึงแล้วขอผู้ขอหมาก ขอฮอดสากว่าตั้งแต่พราหมณ์เห็น อาตมากะเป็นคือพราหมณ์อยู่แน่ ขอแวะขอเซากะขอเว้าขอจา ขอหมูขอหมา ขอคุกขอตา ขอข่าขอขิงนะ ขอบังทิ้งกับบังน้ำเต้า ขอบังทิ้งกับบังน้ำเต้า ขอครกขอเข้า ขอสากกำเบือ ขอมะเขือกับน้ำปลาแดก ขอบักแปบกับน้ำส้มผัก เป็นของมักละอีตาลุงพราหมณ์เนี่ย ขอซูชิไว้ถ้าเกาหลังนะ ขอหอยสังข์ไว้ถ้าเกาขี้กาก ขอมากขอน้อย ขอก้อยมาจ้ำละขอหม่ำมาจี่ มีบ่ละวัดราษฎรอุทิศหม่ำ เอามาจ้ำเบิ่งจักคำเนี่ยเป็นหยังแม่ใหญ่ ขอกะปิมากิน ขอหมอนิลมายอมนะ ไปเมืองลาวขอผ้า ไปพม่ากะขอขวาน ไปเมืองญวนขอคัง ไปเมืองฝรั่งกะขอกะซ้า ไปประเทศอเมริกาขอหมากนน ไปญี่ปุ่นขอเรือ ไปรัสเซียขอแก้ว ไปเมืองแมวขอพิณ ไปเมืองจีนขอทองคำมาพร้อม อีตาพราหมณ์เลยอ้อมเข้ามาใส่เวียงจันทน์นะ ติดฮอดเยอรมันละขอขันกับถ้วย อีตาพราหมณ์รวยแล้ว กลับคืนมาบ้านเก่า พายเอาถุงยามเฒ่ากะเลยฟ้าว ว่าตาวคืน นอ แม่ใหญ่เอ๋ย พอแต่มาฮอดนี่ สิขอเลยซ้ำต่อ โยมแม่เอ๋ย สร้อยอยู่คอเจ้านั้น ทานให้แน่เป็นหยังแน่ เฒ่าทรงลงกะไปไทยเมืองลาง ไปทุกอย่างกะขอเหล็กขอทอง ไประยองขอหวี ไปลพบุรีขอไก่ ไปเชียงใหม่กะขอสาด ไปโคราชขอหมอน ไปยะโสธรขอกระบองมาไต้ ไปศรีเชียงใหม่ขอกระดุง ขอสะดุงกับแห โอ้ยแม่ใหญ่เอ๋ย ไปอำเภอศรีเชียงใหม่ขอสะดุงกับแห ไปอำเภอชุมแพขอกระจกกับแว่น ไปจังหวัดขอนแก่นกะขอเงินขอทอง ไปอำเภอน้ำพองกะขอปูขอปลาขอนาขอสวน แล้วด่วนมาทางพี้ พอแต่มาถึงวัดราษฎรอุทิศนี่ จั่งว่าขอนำพี่น้อง ผู้ละ 10 ละ 5 มาทานให้แน่เป็นหยังแน่ คือพากันนั่งเสยเสย เสยเตยเว้ยจั่งซี้ พราหมณ์เฒ่าสิเล่าขอ ทานแน่แม่ใหญ่เอ๋ย แบ่งละ 10 บาท 5 ละพากันมาโปรยวาน เพิ่นว่าคันแม่นทานแบ่ง 20 นี่ ข้อยกะบ่ว่าดอกแม่ใหญ่ ข้อยกะบ่อยากได้ปานใด ขี้คร้านไปบ่มเอา มันทันได้สุกนะนะ คันแม่นทานใบแดงๆ ใบละ 100 ตัวข้อยจั่งสิดีใจนั่นล่ะนะ ศรัทธา เอาไปบ่มกะได้ดอกแบ่ง 20 นั่นล่ะ แม่ใหญ่เอ๋ย นอ ในตอนนี้หลังจากที่พราหมณาจารย์เฒ่า เฒ่าสู้ซก ขอเทื่อเล็กเทื่อละน้อย เทื่อละน้อยกะเป็นหลายแล้วล่ะแม่ใหญ่ เฒ่าสู้ซกขอไปขอมาแล้วแม่ใหญ่ ขอไปขอมากะได้นับว่าเงินตรานี่กะหลายขึ้นหลายขึ้นเรื่อยๆ ย้อนเฒ่าขี้ถี่แม่ใหญ่ ขี้ถี่เมี้ยนมัดอัดปัดหีดีดีดอกเฒ่าสู้ซกนี่ เฮ็ดจั่งใดแล้วบัดนี้ เฮือนโตกะบ่มีแม่ใหญ่ ล่อนเล่พเนจรไปเรื่อยๆ ไปตามทางเนาะแม่ใหญ่ บัดนี้กะเลยเอาเงิน หาได้ 400 บาทเงินไทยนี่ล่ะ ไปฝากไว้กับเสี่ยว พอแต่สิมาเอาแล้ว เสี่ยวพัดเอาเงินเฒ่าสู้ซกไปใช้หมดเกลี้ยงเม็นเลน ในตอนนี้เฒ่าสู้ซกกะเลยสิได้เมียสาว ได้เมียสาวได้ไผว่าติ ได้ลูกสาวของเสี่ยวชื่อว่านางอมิตตาเด้แม่ใหญ่ บัดนี้ ตอนนี้สิ สิกล่าวสู่ศกหาย หินชาติสามหาวก่อนแล้วแม่ใหญ่ ได้เมียสาวข้าวหลานลูกสหายไข้เกี้ย เสี่ยวตาพร่ำเป็นหนี้บ่มีแนวสิใส่เพิ่น ยกลูกสาวแทนเงินมิตาแนงน้อย เป็นเมียเฒ่าทันพามแน่ สู้ศกหัวยามยามได้ บัดนี้สู้ศกหัวยามยาม เฮีย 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 เสียงสู้ศกหัว บ่แม่นเสียงข่อยหัวเด้แม่ใหญ่ สู้ศกหัวยามยาม ได้กับเต้าขี้หาม พาเอานางอมิตาเต้าคืนเมือบ้าน มีสุขสำราญด้วยเมียสวยได้ฮักคอ เพราะปันได้หน่วยแก้วมณีเข้มค่าแพง ส่วนว่าน้อยดองแดงนางกอบแต่งแปลงตก ปฏิบัติสู้ศกบ่าในแหนงแฝงฟันนะ จนผู้หญิงแถวนั้นได้เสียงสั่งแหนงนาย ถูกสามีด่าหายตีฆ่ากะพ้องกัน ย้อนว่าเขาเหล่านั้นอยากให้เฮ็ดคือนางพะนะแม่ใหญ่ อยากให้วางตนเหมือนแม่อนงนวลเจ้า นางได้ผัวคนเฒ่ายังเอาใจอุปถาก พูดไปมากกว่านี้หลายแลแต่สิจาม เหตุอันนี้ละนาเขาไปด่าลาวี ไปตบตีอมิตาอยู่ท่าวังเวินนาม เขาประณามนางน้อย มึงสำออยผัวแก่ ด่าโคตรพ่อโคตรแม่ สำมาปีมาปล่อยพองจิกทื่นลากผม อมิตาแล่นล้มรีบเร่งหนีตาย ทั้งอยากอายฝูงคน ได้แล่นวนคืนบ้านนา เขาพามว่าจะต้านล้นลั่นถามข่าว ปากว่าอ้าว อ้าว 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 นางน้องนี่เรื่องหยังแน่ ว่าหานสมเมินนั้นเจ้าก็คือโยนเด่นเดียม บัดเมินนี่เป็นหยัง จังเฮ็ดหน้าเคียงมามังยอง มังยอง ไผเฮ็ดสังละอีแก้วกูเหลือ อีนางกูเหลือ เหลือวางอิงแก้วคนนี่ไปจกก้อนไม้สอด แมงงอดตอดมือ อีแก้วกูเหลือ อีนางกูเหลือ เหลือวางอิงแก้วคนนี่ไปจกก้อนไม้ ดู ดู แมงผู้ยอดไล่ใส่มือ อีแก้วกูเหลือ อีนางกูเหลือ เหลือว่าอีแก้วกูนี่สิเฮหนให้เจ็บใจถืกไผด่า นางอมิตตาก็จึงซึกซากให้ปนสะอื้นให้ควายเผย ตอนแต่นั้นอมิตตาก็จึงว่า อันขี้เข็บนั้นกำบ่ได้ตอด อันแมงงอดนั้นก็บ่ได้ปักกูนา เขาด่ากูนา เขาตีกูนา นา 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 พร่ำนา เพื่อวันอีกหนึ่งนาน มันจับแขนกูยอก แล้วสับมังกอกกูละอีนั่นกังไห้อีกหนึ่งนาน ผมแดงแดงจอนจอก มีบ่เล่าผู้ใดย้อมผมแดงอยู่วัดเฮานี่แม่ใหญ่ บ่แม่นบ้านเฮาดอก ทางเมืองกะลึงกะลาดพุ้นดอก อีกหนึ่งนาน ผมแดงแดงจอนจอก แลบลิ้นออกใส่กู อีนั่นกะหาย อีกหนึ่งนั้นละ ตำวอดปอนดังคอนคอดมันกองคนใส่กู อีนั่นกะหาย อีกหนึ่งนั้นละ นมยันยานมันตีตาพันลาน เอากำปั้นฟาดหลังกูดังอักจนกูสมัครน้ำลายไหลนั้นแห้งหาย ว่าพระเมืองเอ้ย กูอยากอายเหลือล้นละ กูคนได้ห่มด่ากูหนอ ทั้งพองตีต่อยน้ำจิกเตือนลากพร้อม กูจึงได้แล่นล้มรีบเร่งหนีตายมานี่ กูอยากอายคนคักสิอยู่ไปบ่มีได้นะ กูสิไปเมืองบ้านภูมิสถานบ้านพ่อแม่กูแล้ว จั่งแม่นอยู่ยากแท้สิขึ้นบ้าน แม่นเก่าหลังแล้วล่ะนะ สถานเอ้ย โอ้ย นอ พ ข้ามสู่ศก ได้ยินอมิตาว่าสิคืนเมือบ้าน เฒ่ากะจั่งได้ลุกโยว่า โธ่ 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 แม่ตาหวาน ตั้งแต่ไปขอทานสู่กินกะจวนบ้า ขอทาสาไปสิให้ อย่าจะไปไล่ต่างทุกสิ่งอย่าง พี่สิสู่ให้นางน้องอยู่สบาย อันว่าข้าวและน้ำพี่สิเต้าตักเอง สิร้องเพลงให้ฟังเสียงกะกะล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 ำนอนในวง อมิตาว่ายังยอง เมียใส่ผัวเป็นกำกอง โอ้ โอ้ โอ้ย น้อ หากแม่นเจ้าขี้คร้านสิคืนบ้านแม่นก่อนง่าย อีตาพามจั่งสิได้ลวงย้ายเข้าป่าคีรี เพื่อสิขอสองสีที่อยู่ดงพงดาว หันใจยาวใจสั้น คันบ่ไปย้านเมียจากเนาะแม่ใหญ่ ออกปากเอิ้นสั่งน้องในเนาห้องแม่นใส่ก่อน ให้เจ้าหล่อนมาซื้อ ไผสิหล่อนมาซื้อ ไหมลังย้อมคำ เจ้าอย่าได้นั่งใกล้ขายให้แก่มัน ให้เจ้านอนในหั้น ประตูเฮือนให้อัดแจบเด้อนางเด้อ คันแม่นปวดนอกบ้านกะท่อน้อยขี้ใส่เต็มแน่ พี่สิเล็มไปถิ่มขาวกลับมาให้มันเกลี้ยงง่อยห้อย อย่าให้ใส่หนุ่มน้อยกะมาเข้าเจ้าห่วมเฮียงแน่ พี่สิเปียงไปฟ้าวมาไว้ให้ท่าอยู่ หน้าอีดูเฒ่าบ้าตัณหาห่มแม่นจุ่มจอม กว่าสัวสิมอมจากเขตเคหา ย่างกลับไปกลับมากะสังกะเสียเฟียฝัน ขอจบกันที่ห้า โยติกาเท่านี้ก่อน 79 บทตอน บาทคาถาผูกนี้ พอดีแล้ว เสียงแซวลง พอดีแล้ว เสียงแซวลง โอ้ย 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 นอ เป็นอันว่าจบลงในกัณฑ์สู้ศก 79 พระคาถา ต่อแต่นี้ไปเฒ่าสู้ศกสิได้เดินดงพงป่าได้บั้นขึ้นในกัณฑ์จุลพล 35 พระคาถา หลังจากที่นางอมิตตาใส่ให้พราหมณ์สู้ศกนี่ไปขอกัณหาชาลีนำองค์พงเพศเวสสันดร เฒ่าพราหมณ์นี่ก็ไปถามข่าวถามข่าวเด้ ว่าองค์พงเพศเวสสันดรนี่เนายั่งอยู่ไส เขาก็บอกว่าอยู่เขาวงกฏคีรี บัดนี้เฒ่าพราหมณ์สู้ศกก็สิเดินดงเข้า เดินดงเข้าไปเรื่อยๆ แต่ว่าพอแต่พราหมณาเฒ่า พราหมณาจันทร์สู้ศกนี่ เดินมาป่าน้อย แม่ใหญ่ เดินดงมาฮอดป่าน้อย จุลพลแปลว่าป่าไม้น้อย เดินมาพ้อ ย่างมาพ้อหมาเด้แม่ใหญ่ นั่นเห็นบ่น่ะ มันมานั่น นอนเฝ้าอยู่นั่น เฒ่าสู้ศกคือเป็นตาย้านแท้บัดนี้ หมาก็สิเห็นสู้ศกมาแล้ว หมานายพรานเจตบุตร เพราะว่าพระราชานี่ตั้งให้นายพรานเจตบุตรนี่เป็นยามเฝ้าประตูทางสิเข้าเขาวงกฏคีรี ว่าบ่ให้ผู้ใดมาบังเบียดองค์พงเพศเวสสันดร พร้อมบังอรมเหสีและชาลีกัณหา แต่ว่าพราหมณาเฒ่านี่ ตุสุตาสะเด้แม่ใหญ่ ผู้ฮ้ายใหญ่หลายเนาะ เฒ่านี่ก็ได้ หมาเห็นจังซั่น หมาก็เลยเห่าบัดนี้แม่ใหญ่ ว่าหมาบังดำคาบสน น้องอีแดงจ้องถงลาย พราหมณ์ย่านตายเต้นหอย ขึ้นต้นน้อยนั้นกังโคน ขึ้นต้นสนนั้นกะหัก เลยปีนขึ้นต้นคอก ไม้เท้าตอกหัวมา ว่าเสนอ เสนอ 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 เส เฒ่าพราหมณ์สู้ศกไล่หมาแม่ใหญ่ พอได้ยินจังซั่นแล้ว นายพรานเจตบุตรก็เลยแล่นฟ้าวแล่นอย่างหัน แล่นดากมนมิ่งกิ่งมิ่งกิ่งมา แม่นเสียงหยังน้อ แม่นผู้ใดมารบกวนองค์พงเพศเวสสันดรน้อ ว่าซั่น เลยมาพ้อเฒ่าพราหมณ์สู้ศก เฒ่าพราหมณ์สู้ศกก็เลยตั๋วว่าเป็นราชทูตสิมาเชิญองค์พงเพศเวสสันดร ว่าเจ้ากรุงสญชัยนี่มีบัญชาให้เฒ่าพราหมณ์สู้ศกนี่มาเชิญสี่กษัตริย์กลับคืนนครสีพี พรานเจตบุตรอยู่ตะดงตะป่า ถืกพราหมณ์สู้ศกตั๋วแม่ใหญ่ เสียคำพราหมณ์สู้ศก หลังจากนั้นนายพรานเจตบุตรก็เลยบอกทางบ่อนสิไปหาองค์พงเพศเวสสันดร ให้ไปพักยั้งนำพระฤาษีอจุตะฤาษีพุ้นเด้อ ว่าซั่น ก็เป็นอันว่าจบลงในกัณฑ์จุลพล อันประดับประดาไปด้วย 35 พระคาถา ต่อแต่นี้ไปขึ้นในกัณฑ์มหาพลแม่ใหญ่ 80 พระคาถา บัดนี้ อนุสรณ์สืบเรื่อง ชาดกเทศน์ขันไขมหาพลสมไพระดาษดาดงกว้างนะ โยมทั้งปวงได้ฟังแล้ว จุลพลพ้นเขต กัณฑ์ที่ 7 แล้วบัดนี้ตามข้อเทศนา แสงทองจับขอบฟ้าอรุณฤกษ์ยามดี พราหมณ์สิไลฤๅษีไปกราบลายังเฒ่า องค์มุนีกะจาเว้าพรรณนาบนบอก ตะเว็นออกดีสิทางนี้ให้ทันไป แน่ เขาลูกนั้นมีชื่อไว้คันธมาศห้อยหอมนะ ไกลจากภูเขาห้อมแม่นมหานาทีกว้าง ดงใหญ่หลวงอยู่ทางหน้า ไพนากว้างใหญ่ เดียระดาษภูไม้ไปนางสิหงเห็น เว้นจากแล้วสิเป็นแควห้าวหินนะ คือดังอินปุนแปงระดาษดาแนวไม้ สัตว์ในไพหลายล้นสารวนมากหมู่ มองนั้นอยู่ห้อมห้วยสากว้าง กว้างสวรรค์นั่นละนะ เขาพราหมณ์เอ้ย โอ้ย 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 นอ มาฮอดนี่เฒ่าพราหมณ์สู้สกกะตั๋วคือกัน ตั๋วฤๅษี แม่ใหญ่อจุตะฤๅษี ตั๋วว่าเป็นราชทูต ได้รับพระบัญชาจากเจ้ากรุงสญชัยคือกัน ฤๅษีกะเชื่อคือกันล่ะแม่ใหญ่ หลังจากนั้นฤๅษีก็ได้บอกทางให้สู้สกไปฮอดหม่องนั้นเด้อ มีสากว้างขวางสวรรค์ที่หม่องหั้นเป็นหม่องอยู่พระสันดร หลังจากพราหมณ์สู้สกได้ยินแล้วจังซั่นแล้วเกิดความปีติยินดีใจก็เลยก้มกราบลาเพ่นไผ่เซ่ใส่ย่างเดิน บัดนี้เฒ่าพราหมณ์สู้สกสิเดินดงเด้แม่ใหญ่บัด ตอนนี้เฒ่าพราหมณ์สู้สกสิจรลียันเยินเดินเข้าป่าพง ถึงเขตซ่องดงป่าไพนา มีนานากกกอนละก็กันเป็นสั้น เฒ่าวันเกี่ยวเกี่ยวย้อยย้อยย้อนเป็นมะลิงติงตอนกะหยวมยัวทั่วแดน ดอกดูดัวเดียระดาษดูสวย แซมนมสาวพองจวงจันทร์คู่ เคียงคมไข่ขิงไข่ต้นมะข่าคุ้มขับขาคุ้มไม้หมู่ขะแนง ต้นสังนาวแนวหมู่สมุนไพร จังว่าแพงพุ้ยผาผากเปื่อยเป็นปุ่ม อุ้มคุ้มห้อยกระตงเตงตีนตั้ง จังว่าอ้นต้นเต้นหังนิ่มย้อนแขนแตน ต่อเพิงแมงภูภูมิลิน บินบอยบนละวายบนเวียนตอง ตอมตำไตกระตนตัวตาตีแตน ต้อยตองตีนไตกระต้อยตอม เอาละเนาะแม่ใหญ่ ขอสรุปเว้าบ่อยากเล่าไปหลาย เสียเวลาคุณยายผู้อยากฟังกันนา คันสิจาเหมิดเกี้ยงอันเฟืองไฟไม้ป่าพันนานาบ่ถ้วนก็ไหลล้วนมากมี เพิ่นจังได้กล่าวสิเอิ้นว่ามหาพล แปลว่าแนวไพศาลใหญ่มหันต์พันสอง สัตว์ในดงแดนนี้ หมูหมีชะนีบางทั้งลิงคางสังมากกะหมาเหม็นมังเมย มากหมูเก่งกวางป่าเสือเสียง หัสดีลิงนกใหญ่ปานพญาช้าง บ่จักนำมาอ้างอยู่ตามทางได้พ่อผ่านนะ มีแต่การหลากล้นจนว่าเอื้อนอันบ่ไหว ในที่สุดก็ฮอดใกล้ที่อยู่พระดาบสแล้วล่ะแม่ใหญ่ เห็นอาสมผู้ทรงพจน์ต่อกะตาตรงหน้า ตอนนี้นั้นคันสิไปขอลาบุตรตาลูกพระเวส คงสิเกิดเหตุข้องมาสิต้องบ่ยอมนะ ลูกกับแม่อยู่พร้อมคงสิบ่เป็นผลนะ สิเอาตนเซาพักกะนิ่งนอนในดอนนี้ มาสิหนีตอนเช้าไปขอเอาสิได้ง่าย คิดแล้วเลยเฮาย้ายหาถ้ำบ่อนสินอน เทศน์กะเซาก่อนถอนบ่อน ฮอดบ่อนสิเห็นผลแม่ใหญ่เอ้ย ตอนนี้จบมหาพลเครื่องนิทานสิลงไว้ ตอนต่อไปจั่งฟังตานกันกุมารเพิ่นสิกล่าว ท่านอาจารย์ผู้ได้รับหน้าที่ นางมาสิสิต่อเรื่องนิทานความ แม่นต่อไปกะติของ หว่านข้าวสารเนี่ยเป็นหยังแม่ใหญ่เอ้ย โอ้ย นาม เป็นอันว่าจบลงในกัณฑ์จุลพลมหาพล จุลพลประดับประดาไปด้วย 35 พระคาถา มหาพลประดับประดาไปด้วย 80 พระคาถา มหาวนกันดังนิทิตัง เอาบัดนี้ขึ้นกัณฑ์กุมาร กล่าวถึงพ่อนางมาที่ สิได้ฝันได้แม่ใหญ่บัดที่นี่ จักสิฝันดีหรือบ่ดีจั่งใดก็ฟังบัดนี้เอา บัดนี้ มื้อหนึ่งฟ้าสว่างแจ้ง จวนค่ำตะวันตก สร้างโกนานั้นนกกะไหวเกินค่อนกว้าง อาทิตย์จางแสงเสาเงาบังลุงขาสาด อากาศมัวมืดกลมสะมีห่มหอบาง เหลียวเบิ่งเมฆแล่นต่างบังเหลี่ยมสุริโยมละ ปั๊มผ้าตัวเลยมิดมืดมัวสุดแล้ว คราวนั้นนางขันแก้วอุ้มบุตรานอนบอน หัวนางนนเจ้าท่อนไม้ ยุงเห็นกะไตตอม เดียวเก็บผ้าเมียนผ้าอ้อมเอาใส่บุตร อุ้มป่ามาคือนกที่อยู่หางนอนตัวละ เมฆมันกลุ่มกายฟ้า หน้าผาบนเหมือนหมอก มาจอกหอนอยู่ป่าว่า หน้ามองตาฟังหนอง ได้ยินจิ้งหรีดฮ้องสะออนเจิด เนืองนานได้ยินลมเชยพัด กิ่งสาขาแนวไม้ละ แมงเลไลมันฮ้องอยู่ตามตองแต่แรง แสงระยิบระยับฟ้าประกายต้องกะส่องแสง น้อยหนึ่งมืดแล้วแจ้งอากาศเปลี่ยนเวียนกลับ มาที่นางนอนหลับได้ห่วมเฮียงบุตราน้อย ดาวประกายลงคอยได้เนานอนนิทาเรียง นางเล่าฝันประหลาดล้ำดอกขึ้นนั้นต่างกระจาย ฝันว่าชายหนึ่งนั้นกายกำดอกผิวดำ เมื่อจับเอาผ้าขันใช้เขียดมาทั้งห้อง จำแขนน้องดอกนางแก้ว ได้ฟันลงบ่ได้จงจกเอาใจขององค์ ทางเราควักผ้าเนตรเนื้อมสองเบื้องดอกออกนี้ มาที่นางได้ฮ้องไห้ ได้ลุกเตือนน้อมื่นตาเด่นหอม นึกว่าเป็นความจริงโลดนางเมาเศร้าง่วงละ คันแม่นหนาวนครกว้าง สีเพียว่าตุ่มไพ หอนต้องบนบอกให้ดีหายแต่ยังได้ นี่ก็อยู่ดอกป่าไม้ไผ่ป่าว่าน่าสน ไผสิทายคำฝันกูละน้อข้าวนี้ละ นอกจากชื่อพระเจ้าสันดรพระเจ้าพี่ บ่มีผู้บอกได้พ่อหัวสวงพระไทยล คืนได้ นางเลยนางย่องยอ จั่งว่าเวรหรือเคราะห์กะซ่างเป๋นน้อนี้ ทางที่ดีดอกควรเข้า ไปทูลพระเจ้าพี่ เหตุสิดีและฮ้าย ตามเรื่องเพิ่นสิทาย ก่อนมาเสียสิได้ย้ายลงกลางดอกอาสม มองไปดูสองบุตรา ก็ลางยมมานาย้อย เห็นแต่บุตราน้อย ได้ฮอนเฮียงว่าเฮียงบ่อน นอนอยู่กองผ้าอ้อม บ่มีหัวเจ้าเมือเคียง คืนนั้นมิดอิงเตียง เดิกเดินดงสงัด มาตี้นางเดินลัด ย่างไปทูลเจ้า ถึงแล้วเอามือต้อง ประตูท้องว่าต่อต่อย มาตี้นางนาดน้อย ก็เลยได้เนี่ย ว่ากล่าวจานั้นละนา พี่พระองค์ น้อมเอ้ย น้อม น้อม เมื่อนั้น พอได้ยินเสียงต้อยตอง ประตูส่องตะวันเตียก ลัดสิบินบินไป ว่าแม่นไผว่าหรือนา เทพเทวันหรืออินฟ้า ต่อประตูว่าทางธรรม เดิกเดินคืนมืดค่ำ มาทำหยังจังเสีย บัดเสียเตียหรือว่าผี ขอประตูกำนี้ พระองค์ที่ดอกใจข้าง ทราบประจากว่าเมียแพง ได้ญาณแยงมากว่า เจ้าบอกว่ากำต้องบินของเมืองเลยได้พา อ้ายพวงเทพกามามวลลูกค้าด้านดาว สิว่าลอว่าแนเปียง หรือเจ้าเกิดเหตุเรื่องเครื่องคุณว่าแนวใด ผิดวินัยความธรรม เจ้าบ่จำหรือได้ว่าละ เรื่องกามาเฮาเศร้าเสียน สัญญากันตั้งแต่แรก หรือเจ้าแยกบ่ได้บ่มาตี้น้อง จึงหนีห้องเจ้าด่วน เด้อ บัดนี้เนี่ย ประทานโทษเถิดพี่เจ้า น้องขอเล่าความเป็นไป ใช่ว่านางลืมคำแต่อย่างใดทั้งนั้น มาเสียฝันเป็นลางลาย เป็นเลือดตายบ่ฮู้เงียน ใช่ว่าใจนางเปลี่ยนเวียนวนกามว่าเกือบกลัวมองมัวแต่อย่างใด ฝันว่าชายเรื่องนั้นกายกำตามินดำ มากำคอมจอตาพาใจพานาง จึงได้มีคำของกังขาเอ้ยบ่เข้าทาง เชิญพระเพียองค์สันธา ใส่ปัญญาว่าบอกด้วย สิสวยแท้หรือแง่ใด มันสิเป็นลางร้าย แก่มาเสียกับลูกอ่อน จั่งใดเด้ ขอให้พระน้อพี่เจ้า ได้ทายให้แก่หม่อมฉันเด้อพี่เด้อ โอ้ย น้อม น้อม มาที่ เสด็จพี่ เจ้ามาหาพี่มื้อนี้ เจ้ามีหยังก็เว้าสู่พี่ฟังใหม่เบิ่งกันนะ มาสิมีเหตุฮ้อนประการหนึ่งพระเจ้าข้าเสด็จพี่ เหตุฮ้อนประการใด มาสิฝันบ่ดีพระเจ้าข้า ฝันบ่ดี แม่น เลยมาหาพี่ เป็นจั่งซั้นพระเจ้าพี่ เป็นหยังจั่งมายามค่ำๆ ค่ำคืนจั่งซี้บัดนี้ เป็นหยังจั่งบ่มายามมื้อเช้าแจ้งสว่างแล้วจั่งมาบ่ได้บ่ มาสิใจฮ้อนซะแล้วพระเจ้าข้า มาสินั่นฝันเป็นประหลาดต่างซะแล้วพระเจ้าพี่ ฝันว่าจั่งใดเว้าสู่พี่ฟังเบิ่งกันนะ พี่นางเอ้ย มาสินางนอนฝันร้าย เป็นหรือตายบ่ฮู้เงื่อนพระเจ้าพี่ ใส่ว่าใจนางเปลี่ยนเวียนวนกำเกือกกลัวหมองมัวแต่อย่างใด ฝันว่าชายหนึ่งนั้นกายกำทมิฬดำมากำคอจ่อตาปาดใจพระนางน้อง จึงได้มีคำข้องกังขาบ่เข้าท่าซั้นแล้ว เชิญพระพี่องค์ศรัทธา ใส่ปัญญาบอกด้วยสิซวยแท้หรือจั่งใดซั้นดอกพระเจ้าข้าเสด็จพี่ ฝันว่าชายหนึ่งได้กายกำทมิฬดำ เป็นจั่งซั้น มากำคอจ่อตาปาดใจพระนางน้อง พระเจ้าข้า ห่วย มาที่ ฝันจั่งซี้วะติ เดี๋ยวพี่เบิ่งตำราก่อนเด้อ มาที่เด้อ มาสิคือใจบ่ดีแท้ซั้นดอกพระเจ้าข้า ชายหนึ่งได้กับผู้หนึ่งแม่นบ่มาที่ มากำคอจ่อตา จ่อเอาตาเจ้าก็สอง ผ่าเอาใจเจ้าก็หนึ่ง งวดสิมาซื้อเลยมาที่ 121 มาที่ โอ้ ออกแท้ๆ 100 เปอร์เซ็นต์ มาที่เอ้ย พระเจ้าพี่ มาที่บ่ได้คิดแนวนั้นซะแล้วพระเจ้าข้า แต่มันเป็นคือจั่งมีลางเลาะ คือจั่งมีลางมีเคราะห์นี่แม่พระเจ้าพี่ โอ้ เจ้าคิดว่ามันมีลางมีเคราะห์ว่าติ เป็นจั่งซั้นจะให้พระเจ้าพี่นี่ทำนายให้กระหม่อมฉันในซั้นดอกพระเจ้าข้า บัดนี้นะ โพธิสัตว์เจ้าเวสสันดรวฤๅษี รู้ว่าสองบุตราบุตรีตน สิพางพลอยผู้เพียรเลี้ยง เป็นเพราะกรรมนำมา เวียนเวียนดอกมาฮอด สองยอดแก้วได้ข้างดอกหังนี้ ความว่าพระห้ามแล้วก็นิ่งปองบารมี คิดตัวโพธิญาณสันสิมาภายหน้า ขันสิทำนายให้บัดนี้นางไปเห็นฮูป เทียนมาเสียเศร้าซอย ที่ตามเวียงว่าแลนาง พระจึงทำนายให้บัดนี้นางไปทางใหม่ ว่าบัดนี้เอ้ย คำโบราณเปิ้นว่าไว้ ว่าเก้าสวย 10 สวย บ่ทอสวยดอกใบแขม คันเก้าแหลม 10 แหลม บ่ทอแหลมดอกใบเขา คันเก้าเอา 10 เอา บ่ทอเอาเดือนยี่ว่าเดือนเจีย คันเก้าเสียง 10 เสียง บ่ทอเสียงดอกแมงม่วงละ บัดสีนางนอนคืนนี้ ฝันดีว่าโดยชอบ ขอบ่ต้องอีกเป็นของกะบ่มี ให้นางขึ้นไปห้องศาลาทวงหาลูกอ่อน กันหาจะนี้นอนตื่นขึ้น บ่เห็นแม่เจียมเจ้าสินี้ให้ ว่าหาหานั่นละนา พระนาง โอ้ย เด้อ บัดนี้เอ้ย พี่ได้ทำนายให้ ทำนายไปโดยชอบประกอบสารเรียบร้อย มาที่น้องให้ใจเย็นๆ ไว้มาที่ เจ้าสิหมานหมากไม้สนิทมาที่มื้ออื่นน่ะนะ มันแม่นอยู่ติพระเจ้าพี่ มัททีคือจั่งใจบ่ดีแท้พระเจ้าข้า มัททีเอ้ย แต่กี้ มันก็ แต่ก่อนคือบ่ฝันจักเทื่อซั่นดอกพระเจ้าพี่ ย้อนแต่กี้แต่ก่อนเจ้าเคยอยู่ในปราสาทราชวังแม่นบ่มัทที พระเจ้าข้า เจ้ามาอยู่ในป่าไม้ จิตใจเจ้าก็แปรต่างไป จิตเจ้าก็สิคิดไปหลาย สิ่งหลายอย่างมันก็ฝันเป็นไปต่างๆ ธรรมดาละมัททีเอ้ย แสดงว่าบ่มีหยังติพระเจ้าพี่ บ่มีหยังดอก ทำใจดีๆ ไปโลด มิ่งมาเทียนฟังว่าเจียมพี่พระเวทมาแจ้งเหตุแบบอำพราง ลางไม่ขาย ยิ่งเพิ่มทุกข์เข้ามาสิงในดวงใจ จึงลาลายเสด็จพี่เกินที่เดิม พวกชาลีเลือกกันหาฟ้าสว่าง ช่ำละล้างเช็ดกายให้สดใส ยกผลหมากมากินไม่สร้างใจ แม้จะไกลลูกแล้วนาแก้วตา จวงชาลีเลือกกันนำไปฝากพี่ ลางไม่ดีขอจงดูให้หม่อมฉัน สร้างลูกแล้วระวังนะอย่าตีกัน เสร็จแล้วหาลงศาลาเข้าป่าไพร ในตอนนี้ก้มกราบลาห่างเว้น ตาสะเมนสังหรณ์ยายเอ้ย ใจอาวรณ์กะนิ่งคิด นิมิตฝันบ่มีแล้ว ท้ายว่าดีกะตามแล้ว ใจบ่ดีมาที่จมกับอาสมปลูกลูกหลานให้สงหลังเจ้าสวยสี แจ้งมาแล้วบัดนี้ แม่สิจากทั้งสองลำ แสวงหาก้อยมันหมู่ผลพระลาไม้ ไปบ่ไกลวันนี้ ใจบ่ดีแม่ฝันต่างกันหานางยาสิอ่อนละ กวนอ้ายแอวพี่ชาย ลูกแม่เอ้ย ชาลีเอ้ย เจ้านั้นเป็นผู้อ้าย อย่าสิปล่อยกันหา อย่าหนีไกลสาลาม เทียนสถานนอแถวนี้ มาที่น้ำสองหลาน แพงควันตามไปฝากพ่อ พระกรย่อยกน้อมพระจอมเจ้าให้เบิ่งแยง บัดนี้ฟ้าสว่างแจ้ง น้องสิจากภูมิสถานก่อนแล้ว สองกุมารสายใจ ในเบิ่งแยงนอดูซอย พวนข้าสวยมองมัวละ ใจมัวบ่คือเก่า ให้ลูกหนาวอยู่ร่วมดอกเคียงข้างอย่าห่างป่า ละว่าแล้วบ่ได้สาพายกะตาถือเสียม เตรียมตัวไปในพาย เพื่อแสวงหาผลไม้ เดินลงไปเพียงหน่อย รอเหลียวคืนเหลียวเอิ้นสั่ง ใจผาว่างขีด คนดอกวายบุญบ่อยากไป อยู่กะอยู่บ่ได้ ลูกอ่อนสิหิวโหย ทั้งอิดโหยแฮงเหี่ยว ดังตะคริวดอกลมตอง มองเบิ่งแถวแนวใหม่ ดวงหาไทยทั้งอิดอ่อน จอนเข้าไปได้เลิกลำ ถลำเข้าเจ้าป่าไพร เบียดใส่ต้นหมากไม้บ่อนเคยทองเนาะเที่ยวหา สุวรรณมานกำลังสุกได้เหิมเหลืองเนาะเต็มต้นเนี่ย บ่ทันโดนหายเสียง อันเฟืองไฟได้แต่อ่อน คอนกะเสือหลวงมนดอกหาต้นดอกต่อไป ตั้งความหวังว่าสิได้กะใจอ่อน บัดมาเห็นยายเอ้ย เลยบ่เป็นตาเอา ได้เน่าลงเนาะเต็มต้น น่ารู้ตนมาทีเดียว ออกเสียเพียงเนาะยืนเศร้า เศร้าอยู่ต้นหมากว่าได้อิดลาอ่อนละหอย หลวงปากห้องว่า โอ้ย โอ้ โอ้ย หลวงปากห้องว่า โอ้ย โอ้ น้อ นี่เป็นหยัง สั่งมาสวยเอาจังตั้งแต่ในดอกวันนี้ คิดเห็นสาลีน้อย กันหาคอยได้ท่าอยู่ น้ำตาคูหลั่งย้อย กะใจน้อยอ่อนมโน น้อม เน บัดนี้นะ โอ้ย เสียงสู้ศกคือเป็นจังซี่เนาะแม่ใหญ่ เป็นตาไปขอกันหาสาลีได้บ่ล่ะ บ่แม่นไข้สู้ศกบ่พอบ่ อรุณเบยเบิกฟ้า เวลาแก่งไงเงย อาทิตย์เบยใบสี หมอกเขาเศร้ากลม ส้มปักเสียบินแซว พามบิดแอวแล้วโยนั่งนะ นึกวาดภาพความหลังโอกาสดี เลิกย้ายอุดมตั้งเศษยามนะ สู้ซกหัวยามยาม พายเอายามถุงมี เดินสู้เสคือคนเมา เข้าสู่อาสมทาน เพื่อไปขอหลานลา คืนเคหาใส่สวง บ่ทันเดินเลยลัดลวง ถึงอาสมบทบัดนี้ ถึงอาสมพระเวททาน กุมารน้อยแล่นลัดถง เท่าพามหายปอง ปองเว้าเบ่งทำทรงผี ไม่เท่าตีจนหมดแฮง ว่าแสลงใจหาย สูอยากตายหือได้ว่า มาทรงจาบ่ฮู้เรื่อง ประเดี๋ยวกูสัตว์เปียง ตีซ้ำกะนำหัวเน่ แกเป็นคนคิดชั่ว สองอ่อนกะเกรงกลัว แม่ใหญ่เอ้ย เลี้ยงเสอาสมบทบัดนี้ เลี้ยงเสอาสมองค์พระเวทฤาษีเจ้านะ การที่มาเนาสร้างบำเพ็ญศีลอยู่กลางป่า ยังคอยอยู่สุขาไพนานาละห่างเว้น โอ้ย ไพนานาห่างเว้น หรือเป็นแท้ว่าจังใด พอเมื่อมาถึงไทยพราหมณะก้มกราบ องค์ฤๅษีแม่นจำเจ้า กูนาบาง ท่านพระองค์นั้นละนา พระองค์เอ้ย โอ้ย นอ เป็นจั่งใดน้อ พ่อพระองค์เอ้ย เป็นจั่งใดมาเน่าข้างกลางไพรในป่า ยังค่อยอยู่สุขาไพรนานาห่างเว้น หรือเป็นแท้จั่งใด พระเจ้าข้า พระเวสเจ้าขันตอบพราหมณะ การที่มาเน่าไพรอยู่สบายหายฮ้อน เจ้าสัญจรมานี่มีจิตหยัง เชิญนั่งเชิญดื่มอุทกังน้ำตามแท้แต่สิกิน มีไปหมดตลอดสิ้นผลหมากของเสวย กินแล้วค่อยเอ่ยอัวกลับ อย่าสะเกรงใจด้วยสันโดษพ่อพราหมณ์เอ้ย ขอบพระคุณหลายๆ พระเจ้าข้าที่ต้อนรับปราศรัย ผมไปไวมาไวสิด่วนจีขึ้นบ้าน การที่มาหาท่านหวังสิขอกุมาร จั่งใดท่านสิทานบ่ หรือบ่พอสิให้ได้ ให้พระองค์นี่แม่นกล่าวขานนั่นทอน พ่อพระองค์เอ้ย เป็นตาทานบ่ลูกนั่นน่ะ คันสิทานก็ฟ้าวเอามาเด้อ เป็นหยังนี่เด้อ เอาละพ่อพราหมณ์เอ้ย การที่ขอลูกน้อยเฮาบ่ว่าแนวใด แต่เฮาคาใจคะนิ่งเมียแม่มาที่สีฟ้า นางพญาเดินดาวหาหัวมันบ่ทันตาว รอจะเข้าสิได้บ่ พอนางได้ตาวมาสันเด้อพ่อพราหมณ์ เอ้ย เขากะซากะลือว่าพ่อพระองค์นี่ศรัทธาดีคู่สู่สิ่งหนอ สิข้าห่วงแต่ผู้หญิงแม่นศรัทธาบ่แน่ หรือว่าเลี้ยวรอบตัวพ่อพระองค์เอ้ย คันสิให้กะรีบให้แน่ เป็นหยังสิห่วงลูกเมียฮักอยู่นั่น สิไปห่วงให้หยังเมียฮักน่ะ ศรัทธาให้เพพังหัก บ่อยากอายคนบ่พ่อพระองค์เอ้ย เหลือแฮงผมมาพ้อวารีว่าสิอาบ แค่สิคาบดากซ้ำบ่สมเว้าซาลือพ่อพระองค์ สิให้ก็ฟ้าวให้แน่ เป็นหยัง สิไปท่าให้หยังเมียแล้วล่ะ เอาล่ะพ่อพราหมณ์เอ้ย อันว่าเจ้าสิบ่ค่อยท่าก็ตามใจเจ้า แต่ว่าเฮาขอเว้านำเจ้าอีกจักหน่อยได้บ่ ว่าจั่งใดล่ะพ่อพระองค์ ให้พาสองอ่อนน้อยไปกำฝ่ายนคร ให้สัญจรไปเข้าสีพีนครราช พระเจ้าปู่บาทไทยเห็นแล้วสิรับเอา เฮาสิมาดราคาไว้สันเด้อพ่อพราหมณ์ มาดราคาไว้จั่งใดล่ะพ่อพระองค์ มาดราคาลูกอ่อนสองสี ท้าวชะนีราคาพันตำลึงทอง สิ่งของพันห้อย ส่วนว่านางกัณหาน้อย มาดราคาของ 700 พร้อมงัวควายข้าทาส เจ้าไปแล้วสิสมมาตรมุ่งไปแล้วบ่เปล่าดายสันเด้อพ่อพราหมณ์ เอ้ย สร้างหาเว้าไปทั่วไปทีปเนาะพ่อพระองค์ ใส่บ่ได้บอกพระเจ้าข้า เว้าแบบนี้ลาภกะสิเสียเมียกะสิด่า ไอยโกไอยกากะสิหาว่าเกล้ากระหม่อมจอมกระผมเฒ่าพราหมณ์สู้ซกนี่ไปลักเอาหลานสองคนไป โทษใหญ่อาญากะสิตกใส่เกล้าเฒ่าใส่หัวเกล้ากระหม่อมจอมกระผมซะแล้วพ่อพระองค์เอ้ย คันแม่นศรัทธาแน่อย่าให้โง่คือแขนศอก อย่าให้ออกโค้งโด่งคือด้ามบ่วงจองหลายเด้พระองค์เอ้ย พูดเลาะๆแลๆคือแพะนอนตมได้จั่งใด เว้าท่านั้นท่านี้หยิกคิ้วหลิ้วตา ใส่เหล่ากัณหาชาลีใส่เอามาทานเถอะแม่ เฮาสิทานให้โตอยู่ดอก แต่ว่าเฮาสิไปหาลูกของเฮาก่อน จะได้ ฟ้าวไปหามา ซ่าบ่เป็นการนั่น บ่เป็นประโยชน์เนาะแม่ใหญ่ สิให้ทานก็ฟ้าวมาทานโลด ห้วย แม่นเจ้ามาขอ เจ้ามาฆ่าข่อยเดี๋ยวนี้ เมื่อนั้นพระเวสเจ้า ฟังสำเนาที่พราหมณ์ควร ยังบ่อยู่ดีเด่น เต้นสีนาคซื่นบาน มาแล้วเฮือนจาตาน ต้อนดอกสองสี ว่าจะดีเอ้ย กันหายด่วนมาไว้ฮอด พอกำลังนอนเสียน เหล่าแหลมมาย่อแย ลงโลกีมันปวนแปลง อันนี้จังบ่เที่ยงแท้ จิรังมันกะพอกาม มายกพอข้ามน้ำ โอคายังสงสาร มโนหวังพระนิพพาน บ่อนมันบ่มากลัวละ อย่าพากันไปเด้ พอพระทำความดี เขียนปีไว้ทาน ลูกสองอ่อนเป็นสะพาน เดินไกลก้อยพอด้วยมาสวย อย่าสินั้น เออ นทางใดก็มีจ้อย คอยไปโดนก็มีเงียบ เรียมรอตามเขตค่าย สมห้องละควางข้าม มีแต่ห้อยคุ้นคืน ยืนดูจนซ้ำเรื่อง สองกุมารได้สุขเสียง ห้อยมาตาบาดแก้ว จึงเวียนเบาดอกเก้าหา ว่าสาลีเอ้ย ลูกหลานกูมาลากันหานาด ผู้ฉลาดบ่เอิ้น อย่าเพิ่นเล่นเจ้าซ่อนตัวละ พอได้ทราบตลอดทั่ว อย่ามัวเคียงดอกอาสา ตานคาถาเลี้ยงบุตร แล้วจุมลุงดอกสามคาละ ว่าเอหิปุตตาปิยมามัง สามที่แล้วใบบัวก็ไขเปิด สองประเสริฐลูกแก้วขึ้นมาเว้ากามตุลีละ เมื่อนั้นโพธิยามเจ้าได้บานพร้อมอ่องมน จามเขียนลูกสองคน รวมใส่กันด้วยข้างซ้าย มือขวาหยาดน้ำ ตัดสินใจตลอดเส้น บ่ได้ยินดังความรัก เสียงผูกคอเอาสองล้าน เสียงผูกแขนเอาสองล้าน ให้แก่บำดอกคนให้ วาลีไหลบ่มีเอื้อน สายท่านได้หยาดสง ด้วยเดชาอานิสงส์ ด้วยบุญท่านในครั้งนี้ จงดีได้ แม่นดังหมายนั้นล่ะนา ศรัทธาโยม โอ้ เด้อ จังซั่นล่ะพ่อพราหมณ์เอ้ย เฮาได้ทานนี่ล่ะ ลูกของเฮาเอาไปศาสนา จังซี่แน่แม่เนาะแม่ใหญ่ ให้สมสาสมลือ ใจดีคือมัดซี่ ใจงามคือมัดซี่ ใจดีคือพระเวส ให้สมสาสมลือแน่ มาฮอดแล้วสิมาทำท่ายิกคิ้วลิ้วตานี่ เฮ้ย ใส่บ่ได้ตั๋ว จังซี่แน่แม่ ให้สมสาสมลือแน่แม่ พอพระองค์ คันจังซั่นเกล้ากระหม่อมจอมกระผม ได้กัณหาชาลีก็สิเอาไปเป็นทาสทาสีรับใช้ จังซั่นสิได้ลาพ่อพระองค์ไปก่อนเด้อ พ่อพระองค์เอ้ย เอาไปซะ เดินทางปลอดภัย อยู่ดีมีแฮงเด้อพ่อพราหมณ์เด้อ บัดนี้กล่าวถึงพราหมณ์จับได้ สองกุมารสิจากค่าย นี่แม่นกุมารป้าย พวกคุณโยมทราบด้วย เวลาสวยไล่มา ผัวได้ค้อนกะนำฆ่า ลูกพระเวสผู้ทรงศีล จนว่าวิงเวียน เลือดไหลแม่นไข้ย้อย กูแห่งอ้อยมึงแห่งหาย ตีให้ตายซะได้ว่า พราหมณ์ทั้งปล่อยทั้งด่า ลากสองลากเข้าป่าไม้ เสียงไห้กะสัวแซวนะ เอิ้นแม่แล้วกะแล้ว เอิ้นหาพ่อแล้วกะแล้ว พ่อบ่แอวกะนิ่งนำ กำมีหยังน้อยชาลี จังได้กล่าวจาแม่นกับน้องแน่ เวลาพราหมณ์ตีต้องกัณหาเลือดเด่นสาด ชาลีรับบาดแสแทนน้องเกือบแม่นตาย พราหมณ์งูตีผู้อ้ายกัณหาแล่นไปรับ ชาลีจับแขนนางให้พี่ตายสะดีนาม พราหมณ์ว่าสองกุมารจ้า จับมาแล้วค้อนนำนะ องค์พระเวสทรงธรรมเห็นพราหมณ์ตีบ่เว้น สังเป็นแท้งคิดไป เล่านี่เสื้อสะไทยกษัตริย์ใหญ่ของเมือง มันบ่มีใจคือแกงเดชกูพอดามแน่ จับพระขันสิตีขา พราหมณาให้ลดสัว คิดว่าลูกของตัวขาดสิทธิ์เรียบร้อยแล้ว ก็ตามแล้วสร้างเขาแน่ พราหมณาสู้ศกเป็ดเป่า บ่ได้เล่านำไผ ทำตามใจตัวเอง บ่นึกเกรงกำต้อง โยมทั้งกวางอยู่ในนี่ มีศรัทธาหรือไม่นอ หรือแม่นเกลี้ยงแล้วบ่ เงินสลาง เงินสลึงบาทแบ่ง เชิญเจ้ามาแต่งทานนี่นะ ยังบ่เล่าแม่ใหญ่ คือแม่นเบิดแล้ว เหลือแต่เหรียญก็เอาเด้อ เฒ่าพราหมณ์สู้ศกเอาเบิดสู่แนวเด้อแม่ใหญ่เบิดเด้อ แม่ใหญ่จันขอเชิญทุกๆ ท่านได้แจกหว่านตามใจ ไพกุมารสองหลานระวังความตีฆ่า โปรดอีดูหลานหล่า เขาช่วยบ้างแน่ อย่าให้ลากให้แก่ตี ต่อตาต่อหน้าไหลหน้าหมู่กะยมยิ้มนะ ว่าจั่งใดล่ะเจ้าคือบ่ปากพ้อคำแน่ มาทำทานสาธิบ่อนดีควรรวมแน่ บุญสิสู้กะยมเจ้ามา มาเอารีบมาไถ่ รอโดนไปกะบ่ได้สิตายถิ่มก่อนละเด้อ เพราะแต่พราหมณ์มันดุงดันถึงเขตด่านหิมพานต์แล้วละแม่ใหญ่ รีบทะยานขึ้นทางบนเอาแขนถึงกกไม้ มันว่าสูอย่าพากันไห้ เสือในดงสิคาบพล ปล่อยให้หลานสองคนให้นั่งคอยอยู่ข้างใต้ มันกลกองแม่นเน่งนอน กุมารกกรวมทอน ตลอดฮอดกุมารปาย สาธยายมาจนจบ บ่อนตาพราหมณ์นอนค้าง มี 101 พระคาถา นิทธิตาถึงนี้ อิตาพราหมณ์นอนป่า ถึงเวลามวนแล้ว พระอวนคอย เสียไว้ลงแล้วละนา มัวกะโยม โยม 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 เงี้ยว เงี้ยว โยม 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 มุง มุง โอ้ย โอ้ย นอน นอน เป็นอันว่าในกัณฑ์กุมารก็จบลง 101 พระคาถานิทธิตาก็จบบริบูรณ์แต่เพียงเท่านี้ ต่อไปขึ้นในกัณฑ์มัทรีแม่ใหญ่ 90 พระคาถา เรียนเชิญเจริญพร ออกตนญาติโยมผู้เป็นเจ้าภาพกัน จุดธูปเทียนบูชาในกัณฑ์มัทรี 90 พระคาถา บัดนี้ขึ้นกัณฑ์มัทรี จุดธูปเทียนบูชาเด้อแม่ใหญ่ มัทรีสิเก็บหมากไม้ เก็บกะบ่หมาน มื้อนี้ก็ได้ พระเจ้าพี่ละทำนายว่าหมากไม้สิหมานเด้ มัทรีพะนะมาฮอดกะบ่หมานจักเม็ด อยู่กะตากะบ่เต็มจ้อ จะแม่นพระเจ้าพี่ จะแม่นตั๋วผู้ข้าคักซะแม่ใหญ่ คิดนำลูกนำเต้ากะพ้องกัน ตนเคยได้กะบ่มีว่านี่แม่ เบิ่งไว้ว่าสิสุกแท้ๆ กะบ่มาฮอดละเป็นหน่วยดิบจ้อย ว่าสิสุกแท้ๆ ละมาฮอดละลิงปันกินก่อนข่อยซ้ำหั่นเนี่ย จักสิได้จั่งใด ซั่นนี่ก็คิดฮอดลูกเด้ เดี๋ยวนี้แม่ใหญ่ จั่งใดกะซ่างตั๋วเนาะ ได้บ่ได้กะซ่างตั๋วมื้อนี้ แม่นได้กล้วยหวีเดียวกะสิได้เมือแล้วมื้อนี้แม่ใหญ่ มันค่ำแล้ว สิ 4 โมงแล้วเว้ย เพิ่นพระเจ้าพี่จ่มซะเนาะ บัดนี้เนาะ บัดนี้กล่าวถึงนางมัทรีพาย ไพนาป่าไม้ใหญ่ พอตะวันค่ำไข่ พะนังลานเสียเต้าคืน พอแต่มาถึงห้อง เขาหอมหอมบนเปลี่ยนซอง สามสัตว์มาแล่นป่องตันทางระหว่างทาง เด้อ ราชสีห์ละต่าง ทั้งเสือโคร่งและเสือเหลือง เสียงคำรามเลี้ยวลวกแลบเลี้ยยังเลี้ยง ดังสิกินทะยานเตือละ นอนเลี้ยวดูมตาขอครัว มาที่อยู่ดอกบ่ได้ ขากะก้าวดอกบ่ไป ดอกพองกะตาหมากไม้ ปานมนอบวันทาน ขอมาค้าคืนกามยาสุตานทางหนอง เท เจ้าผู้เนายังว่าอยู่ไผละ ไปเที่ยวหาหมากไม้ ถวายทานโพธิสัตว์สองกุมาร ผู้พลอยพานกะอยู่ของคอยตอน ขอวิงวอนให้หนีทาง อย่าตันทางให้เปิดปอง สามพญาพี่น้อง ให้หนีหมองปองสิไป นางสิปันผลไม้ เครื่องเนืองดอกคันนี้ ผลปานินผู้ทนทวง โศกสารแสนสั่น เสือยังตันทางห้อง ล้านชาสิมาเตอปาก หากแม่นเทพทนให้แปลงไว้ทาราตัง ย่านมาเทียนพามาง ทางทานพวงติสัตว์ จึงเปลี่ยงกายมหาราช บ่ให้ทานนอสองน้อย มาที่คอยใจอ่อน ได้วิงวอนจนปากฟ้าว มาโนนายแสนปวดร้าว น้ำตาย้อยว่าหลั่งลง พอตะวันอวยคง ลงบายแสงสี สามเมียเข็มเลยจางแยกทางจังไปได้ มาเที่ยวไว้ว่าฟ้าว ขอคานกะของควาย จังแม่นสวยแห่งฟ้าว กะนิ่งแก้วแก่นสมอละ ปานนี้คงละตอน กะใจอ่อน ได้คอยทาง นั่งทางเดินคะเนียงน้ำ ได้แล่นซ้ำกะปานนั้น จนตะวันแสงคอย จึงถึงดอยน้อยเขตด้าน สองกัวมานลูกแก้วแม่มาแล้วเจ้าอยู่ใส แปลกประหลาดหน้าไทย บ่เห็นอ่อนบุตรา สุวรรณมันคอยลามอยู่ด้านดอยคอยจอง มื้อนี้มองนกหัวใส แม่นมองได้กะมองเป่า ผานางเอาดอกเมื่อยเส้นใจเต้นเทียระรัว พอไปถึงวังเขตหัว หาบกะตาปงหยุด จนเหงื่อไหลไข้หมด เงียบเหงาน้อเอาไห้ ตายกูตายบ่เห็นลา จึงไข้จ่าเอ้ยน้อเอื้อนกลัว ลงทางกลัวน้ออย่าเล่นดอกมัวหลีสอนตนละ มาที่นางเล่นคนได้เอื้อนเอ้ยไข้จ่า เล่นกลับไปกลับมา กลัวสถานลานกว้าง หาไทยดวงมองเศร้า บ่เห็นเงาของลูกอ่อน เหลือแม่นลูกแล่นซ่อนได้หลบลี้ดอกใบบาง เหลือเจ้าสร้างหนหน้า ว่ามารดาดอกนั้นตาว ว่าสิไปฟ้าวฟ้าว กะเลยสาวกล่าวแถลง ลูกแม่เอ๋ย บ่แม่นแม่ตั้งแกล้ง แม่นี่แฮงอยากคืนกราบคำเอ๋ย แต่ว่าลางมาตาม จั่งค่อยมาปานนี้ละ มาเทนางลงเสอ เจ็ดละมือในเพื่อปวง ดวงหาไทยสิแตกหมาง บ่จางอ้างเจ้าเอ๋ยข้าละ จึงกราบทูลพิธาละ ได้เอื้อนอ่านว่าทูลถาม พี่นางเอ๋ย ลูกสองคนไปใส อีพ่อคนผู้บุญล้น ลูกสองคนบ่เห็นแล้ว สิเอิดแนวนอนนิ่งอยู่ สร้างบ่ดูเบิ่งบาง หรือแม่นซอละ เจ้าเสียงใสหนอพี่น้องเอ้ยน้องน้อง เสด็จพี่ เสด็จพี่ มัดเซ พระเจ้าข้าเสด็จพี่ เจ้ามาแต่ไส มาที่ก็มาแต่เก็บผลาหมากไม้ซะแล้วพระเจ้าข้า มาเฮ็ดหยังค่ำปานนี้ โอ้ย พระเจ้าพี่เอ๋ย ในป่าในเขามื้อนี้ดูแปลกประหลาดต่างกว่าเก่าซะแล้วพระเจ้าพี่ มาเฮ็ดหยังค่ำปานนี้ เป็นหยังคือบ่นอนอยู่ป่าอยู่เขาพุ้นน่ะ เสด็จพี่ จั่งใดจั่งว่าจั่งซั่นพระเจ้าข้า มื้อนี้ต้นไม้เคยได้นั่น หมากไม้ก็บ่มีพระเจ้าพี่ เหลือลิงเหลือขางมาที่จั่งได้เก็บเอาซั่นแล้วพระเจ้าข้า บัดนี้นะ เพิ่นว่ามาย่าเยงเลื่อนกระบวนไหลสาละ ทำคนร้อนแถลงเป็นว่าหลายเดช ไผผู้เห็นมองเตือนสิกุมย่องว่าดี วันนี้นางหากไปในดาวดวงดอนว่าเดิมเทือน หาเพื่อนพ้องตามสอนกะบ่มี ฉันบ่เห็นดีด้วยดวงนางแม่แต่น้อย ตัวหากลืมลูกน้อยไปเรื่องเล่นเจ้าล่วงกาม คันพี่เนาอยู่ในห้องเสวยร้านเป็นกษัตริย์ พี่สิตานขอนางให้มีมรณังมีละ แต่นี่มาเพียรสร้างบำเพ็ญศีลวันตะเพศ อโหสิแก่เจ้าเป็นครั้งแรกปฐมนะ สาดน้ำตาบ่ย้อย อย่าทำตาว่าแย่เสีย น้ำลายเปียกดอกเติมน้ำ มักดูคำโบราณเว้าละ อันว่าบุตรเจ้าไผน้อสิรู้เรื่อง พี่บ่ได้ทราบเรื่อง อย่ามาสอว่าเสียถาม สาดผู้หญิงหน้าด้าน ทำตาบีบน้ำตา จังว่ามาย่าเยิง ร้อยกระบวนดอกคนเลละ หลัวเลเรื่องหลายใจหลายเดียบ ล้อมเล่นเด่นล้มเลื่อนเจ้าเลี้ยนไหลละ มัดสีเอ้ย เจ้าอย่ามีที่ใครถามกินว่าแกงไก่ มัดสีเอ้ย ใครบ่เจ็บปวดเนื้อไปสิฮู้ดอกความปวด นี่ละว่ามัดสีเอ้ย คันพี่หาผัวให้มาเสียงดอกคนใหม่ ไข่ของนางคือสิมีดอยจอย ก็อยากแก่บ่เอาเลย นี่แหละเนาะมัดสี เพิ่นว่ามาย่าหญิงเลิศกระบวนพันสั้น ก็มาตกแก่น้องมัดสีนี่บ่ ว่าเจ้าพี่จั่งใดจั่งด่ามัททีจั่งซั่นพระเจ้าข้า ซุมื้อซุเว็นคือจั่งบ่ว่ามัททีจักเทื่อ พี่ถามแน่ ซุมื้อซุเว็นเจ้ากลับมาจักโมงมัทที ซุมื้อซุเว็นมัททีก็มาแต่ก่อนเพลพู้นแหล้วพระเจ้าข้าเสด็จพี่ แล้วมื้อนี้ไปเฮ็ดหยัง พระเจ้าพี่ มื้อนี้ในป่าในเขานั่นจักเป็นแปลกประหลาดต่างพระเจ้าพี่ ต้นหมากไม้ที่พ่อน้องนางว่าสิได้มื้อนี้ก็บ่ได้ ต้นเคยว่าสิสุกพอดีเบิ่งไปแล้วมันเป็นหน่วยดิบซ้ำพระเจ้าพี่ เหลือลิงเหลือข่างเล็มลงมาหล่นลงมา มัททีจั่งได้เก็บเอาพระเจ้าข้า โอ้ย พี่บ่เชื่อดอกมัทที บัดนี้มัททีเห็นว่าพอสิได้แล้วจักหน่อยหนึ่ง มัททีก็เลยฟ้าวกลับมา พอฮอดกลางทางนั้นพ้อเสือเหลืองเสือโคร่งราชสีห์ตันทางมัททีไว้พระเจ้าพี่ จนว่าเสือสิงห์ฮ้ายหนีหลีกเว้น พระนางน้องจั่งต่าวมานี่แหละพระเจ้าข้าเสด็จพี่ แม่นหยังเกาะ มีเสือ มัททีพ้อเสือเหลืองเสือโคร่งราชสีห์ตันทางมัททีไว้พระเจ้าข้า โอ้ย เว้าหยังก็บ่คิด คันแม่นมีเสือ มีเสือเหลืองเสือโคร่งราชสีห์ตันทางเจ้า มันบ่เต้นกัดคอเจ้าตายแล้วติมัทที เอาพระเจ้าพี่ จั่งใดพระเจ้าพี่จั่งฮ้องใส่มัททีจั่งซั่นพระเจ้าข้า เจ้าไปหาเล่นชู้พญาธรอยู่กลางป่า กลับมาหาลูกน้อยมันจวนแจ้งสว่างตาแล้วตั๊วมัทที เจ้าบ่คือเก่าบ่คือหลังนั่น สิไปไสก็ไปโลด พระเจ้าพี่จั่งใดจั่งว่ามัททีจั่งซั่น ซุมื้อซุเว็นคือจั่งบ่ว่ามัททีจักเทื่อ นี่กะต่าหมากเจ้าก็ไปพุ้น พระเจ้าพี่เป็นหยังจั่งว่ามาใส่ร้ายมัททีจั่งซี้พระเจ้าพี่ ซุมื้อซุเว็นคือจั่งบ่เคยว่าจักเทื่อ กันหาสาลีไปไสพระเจ้าพี่ มัททีกลับมาอิดเมื่อยล้าปานนี้ลูกก็บ่เห็นพระเจ้าพี่ แม่น ไปไส พี่สิไปฮู้จักนำเจ้าติ พี่บอกให้เจ้ามาแต่ก่อนเพล ก่อนเพลเจ้าบ่มาเป็นจักเทื่อ ไปเฮ็ดยากไปยุ่งเฮ็ดหยังอยู่ ไปเฮ็ดหยังอยู่ไส พระเจ้าพี่ อดสะบอกความจริงแน่ถอนพระเจ้าข้า สิมาบอกความจริงความเจิงหยัง พี่ปล่อยให้ลูกให้เต้าไปพุ้น ไปตะเพลพุ้นมัทที ไปคอยลัดคอยต้อนเจ้า บ่อนหม่องเจ้าเข้าป่าเข้าไพร เจ้าไปเฮ็ดหยังอยู่ ไปเฮ็ดอีหยังอยู่ สิไปไสก็ไป เมียบ่รับบ่ดีนี่ จั่งใดพระเจ้าพี่จั่งกล้าใส่ร้ายมัททีจั่งซี้ บ่มีคำว่าใส่ร้ายดอกมัทที ซุมื้อซุเว็นคือจั่งบ่ว่ามัททีจักเทื่อ บัดมื้อนี้พระเจ้าพี่จั่งใดมากล้าใส่ร้ายมัททีแท้พระเจ้าข้า ก่อนสิใส่ร้ายเจ้า พี่บ่ได้ใส่ร้ายเจ้า ผู้ใดใส่ร้ายเจ้า เจ้าเฮ็ดตัวของเจ้าของเองมัทที กลับมาอิดเมื่อยล้าลูกก็บ่เห็นตั๊ว เสด็จพี่คิดเบิ่งดู คันว่านางบ่ดีจั่งซั่น ถ้าว่ามัททีบ่ดีจั่งซี้ เจ้าทำท่าปอหลอกลับมาแล้วเอาลูกไปเสี่ยงเองมัทที สิไปไสก็ไป ไปหาเอาพุ้นลูกเจ้าอยู่ในป่าในเขาพุ้นน่ะ พี่นางเอ๋ย สั่งมาทำเวรคอย หากบวนเอ๋ย น้อหลายเรื่องเด้อ หญิงบ่รับบ่ดีไปหาเล่นชู้เล่นซ้ายอยู่พุ้น อยู่ในป่าในเขาพุ้น หนีออกจากเมืองมาแล้วก็ หนีจากเมืองกะเพิงเจ้าบัวแก้วผู้เดียว หาว่านางมีรูปเลี้ยวยุ่งเกี่ยวกามคุณ ถ้ามันเป็นคำจริงจั่งคอยฟันพ่อเมีย ปาดที่ตัว แต่นี่มาเพียนสา พระองค์เอ๋ย แต่นี่มาเพียนเลียง พระองค์ทำทางลูกอ่อนพี่นางเอ๋ย พี่นางเอ๋ย คันถามบ่ถูกต้อง ขอเชิญท่านจงปะละ เสียเอาหัวห้องใหม่ ได้ยอมเฮ็ดสารภาพ คันนางตามถูกต้อง พระนางน้องจงเจริญพี่เอ๋ย เสด็จพี่ บอกมาที่เนี่ยถอนพระเจ้าข้า เสด็จพี่ ลูกไปไสพระเจ้าข้า แม่ใหญ่เอ๋ย แม่นสิวอนหวั่นไหวอยู่หลายทีม ทูลภาค พระก็บ่ปากเว้าจาต้านแต่อย่างใด มาเที่ยวนางจึงได้ออกเที่ยวตามหา หิมสาลาน หิมหนอง พองเอิ้นดอกทางเอิ้น ว่ากันแม่นี่ เอ้ย โอ้ โอ้ย สาเลแม่นี่เอ้ย เอิ้นคำใดมีติ่งติ่ง บ่มีเสียงไขขาละ บ่เห็นสองกุมารกะแล่นลงอยู่ในน้ำ มาเที่ยวนางลงค้นอยู่สาสีมตั้งหลายเหล่า นึกว่าเงือกคาบเจ้าดอกลงน้ำ เจ้าจุ่มจม เปิดใบบัวแล้วกะกลม ได้หมอบซองหาหอย ขึ้นมาคอยแลลาด ที่ป่าดงอันแสนสง เห็นแต่ดงเป็นสันเถาวัลย์เอ้ย เกี่ยวยามยาง นางก็หาซอกคนบัวหม่อนดอกปานา มาที่อิดเมื่อยล้าบ่เป็นท่าผิดหวัง ใจกะยังเพียงนิดดังสิเปลี่ยนปงเมีย เป็นเวียนเวียนสมองเตือ พานิจรอยู่อ่อนเศร้า นารู้ตนพระแม่เจ้าได้อุกเอาอ้างพระทัย ละคืนมาหาพระบาทไทยหวังสิไทยถามถึง ท่านโอเตืองตาลาย สมิงกายลมตอง เสด็จพี่ เสด็จพี่ อุตส่าห์ตอบก็มาที่แน่พระเจ้าค่ะเสด็จพี่ มาที่มองดวงหน้า พระสันตันพระองค์เพียง เวียมสันยิ้มเท้าลม สรุปรวมว่าเท้าลง โอ้ย มาเงียบแท้แม่ใหญ่บาดนี้ เอา เป็นหยังคือย้อนกองๆ อยู่จั่งซั้นแม่ใหญ่ บ่แม่นตายแล้วบ่ บัดนี้ ตายอีหลีแท้แม่ใหญ่ บัดนี้ บัดนี้น้องหล่า บัดนี้เอ้ย ขึ้นมาซะน้องหล่า ขึ้นมาหาพี่ซะ เจ้าอย่าทำท่าไหนบัดนี้ บ่ได้ทำท่าตัวแม่ใหญ่ ตายอีหลีตัวนี้ เมียข้อยตายแม่ใหญ่ เมียข้อยตาย เมื่อนั้นพระเวสเจ้า เห็นนาง นางมัทเสียม เวียสนิทสลบตาย ต่อตาดอกตรงหน้า หมดปัญญาเหงาห่วง ปันดวง ใจสิรุนขาด ทานและขันสิแจกบ้าง วางถิ่มเจ้าพำกันนะ ข้านล้านจามยังข้าน โจมขึ้นใส่พระเบ้าตา อาสุสนลำปะบาง อาบน้องนอนเต็มเบ้า มาสังเป็นแด่นอเจ้าเมียเพียง นอกของพี่ อยู่นำกันดีๆ ตายจากไสจังเสีย บ่มีหมองเพิ่งสิไข บัดสิ เจ้าสิถิ่มพี่ไว้จังได๋น้องหลา ขึ้นมาซะน้องหลามาเถิด ตายก็ตายอยู่ป่าไม้ ดงไม้ใหญ่บ่เห็นหัว ลูกสองคน พี่ดันไปเฮ็ดจังใดว่าดีลาละ ภาวนาพี่เพียรสร้าง ต้องอับปางจะโดยแน่ โลกเฮาถูกมุมแจง หาผู้ดีจังเจ้า ตายแล้วแต่เกิดมา แสนพันปีที่คอยท่า ว่ายังพร้อมปันสมเด็จ ยังบ่มีเหลือเด่น ดังนุ่งดอกกันไทยละ พาเดินไปพนาเยีย ข้ามไหลดอนดอกก้อนคำนี้ เจ้าบ่จมบ่คำ นำอิดตามบ่อนตอน คำม่อนกะบ่เคย ปากจุมมาน้องเอ้ย เจ้าฟ้าวตื่นดอกมื่นตาละ ลูกสองลาพี่ดันไป กะเพื่อผลดอกไม้นาละ ในที่สุดพนังน้องกะเปลี่ยนไปดอกคือว่า ตายบ่มีวงศา ญาติกะพวงพวง ขึ้นน้องอย่าด่วนไปละ หมดพี่น้องแล้วกะไง ปันให้จมในมหาละ ยังเดินวนเวียนสารา แล้วนั่งลงบ่เกิดละ ข้างละเด้อกูนี่ บ่มีเลยลงสิอยู่ ตะวันออกกะแม่นพวงเขาวงกลวงกลจงแน่น บ้านแม่นอยู่ไสละ มองไปทางทิศใต้ แต่ป่าดอกหนาหก ตะวันตกก็มีพวงล้นเกินดอกพวงเยียละ มองเด่นเหนือเตยต้นปนกันดอกมัวมืด คิดเป็นพื้นแล้วแจ้ง ลมแรงเจ้าบ้านเตียละ เห็นหมู่นกกางเกี้ยเคียงคู่ดอกบนเขา ดูมันมีความสุข ดวงบ่มีมากกว่าละ มองเบิ่งตัวเองแล้ว บ่มีแนวสิมากกว่า ถูกในโลกนี้เนาะ มาสังเป็นจังเสีย มันเสียนเอา อางมนุษย์เด้อละ มันเสียเอ้ย นะ เสียขึ้นมาซะน้องนะ หากว่าตายอยู่บ้านสถานหอมดอกหวงปางละ พี่สิตบแต่งสร้างมีรูปมาลงท้อง เย็นให้หวังหวังสมเกียรติมาที่นวลน้องละ มีหยังตายอยู่ในห้องเยี่ยมมาพันไปยามาด มีแต่ข่อยและเจ้าเนาข้างอยู่วังเขาละ บัดนี้พี่ขาดเจ้าสิเนาอยู่จังใดเป็นละคำเอ้ย กลางคืนบินสิทนทุกข์อยู่ผู้เดียวดอกคนในละ กันสินำสางใสไปทวนองค์พญาผู้ บอกพระเจ้ายาวเมืองบ้านก็อยู่ไกลละ ไผสิดูสมเจ้ายามพี่ไป ไผสิเบิ่ง เอิงต้องเอิงกระดกหล่อนแล้วกาแย่งสิหูตอง โอ้ ว่าจอมใจลา พี่นี่เมิดปัญญา บ่สามารถสิจัดแจง คิดจั่งใดก็บ่แจ้ง โลดมึนเมื่อจะมนมองละ คำเบิ่งจริงนางน้อง เพิ่นทรงอุ้มดอกบุญได้ ยังบ่ตายวิสัญญิม แม่มาสิสลมนี่นะ บ่ตายจริงดอกเพียงมอย สวอยไปดอกลมเท้า พระเวสสาวกันใส่น้ำ แล้วผมเจ้าเป่ามาเทียง บัดนี้เอ้ย สาธุเด้อ บุญกุศลที่ผู้ข้าสร้างทำทานมาอย่าได้หย่อน ผู้ข้าเป่าเอาพระนางมัทรี ขอให้นอนนางนาดน้อง ให้กลับเกินสู่ตาวคืนสนา สาธุเด้อ โอ้ย เสียงจากว่าละนี่ มาที่เตือนน้องมึนตาละ ถามหาสองบุตรหลังพระเวทว่าจะตาละ ว่าบิดาไปแล้วเหมือนสุแนวปะลมวอย บัดสีนางนาดน้อยก็บ่ให้เสื่อมสวงพระไทย เอวังจมฟังไว้สากลวันที่กัน สักกะบันให้รอฟัง สิต่อเติมแถลงเว้าละ จันสิเศร้าลงไว้ นี้ที่ต่างไว้นี้ก่อน หยุดพักผ่อน พักผ่อนไว้แต่เพียงส่ำนี้ บ่หวั่นควาย สิว่าหลวง เด้อ ก็เป็นอันจบลงซึ่งกัณฑ์มัทรีอันประกอบประดับประดาไปด้วย 90 พระคาถา มัทรีกัณฑ์ดังนี้ที่ตั้ง บัดนี้ก็เป็นอันว่าจบลงซึ่งกัณฑ์ที่ 9 กัณฑ์มัทรี บัดนี้ก็ขึ้นกัณฑ์ที่ 10 กัณฑ์สักกะบัน มีอยู่ 43 พระคาถา สักกะบันนี้กล่าวถึงองค์อินทาธิราช เพิ่นได้ส่องเห็นสรญาณเห็นแล้วว่าองค์พระเวสเวสสันดร ได้ทำทานทั้งช้างทั้งโลก แต่ว่ายังขาดอีกหนึ่งคือท่านได้ทานเมีย องค์พระอินทาธิราชเพิ่นก็เลยแปลงตัวมาเป็นพราหมณ์ มาขอเอาพระนางมัทรีที่จากองค์พระเวสเวสสันดร องค์พระเวสสันดรก็เลยทานให้แก่พระอินทาธิราชไป บัดนี้พอพระอินทาธิราชได้พระนางมัทรีแล้ว เพิ่นก็เลยเหาะเวียนรอบสระโบกขรณีสามรอบ แล้วเพิ่นก็เลยขอพรแปดประการ พระเวสสันดรก็เลยขอพรแปดประการจากพระอินทาธิราช สิมีจั่งใดแน่ อาตมาภาพสิพรรณนาสืบต่อไป บัดนี้สักกะบันอินแปง สิล่วงลงดอกไปใต้ละ ไปขอเอามัทรีไว้ให้บุญเต็มไว้ก่อน บุญก่อนสิเดือดร้อนเครื่องก่อนถ้าบ่ไหวนะ องค์พระอินทร์ก็จึงได้แปลงเพศทันที มาขอเอานางมัทรี พระเวสทานนางแก้วละ แล้วก็คืนมัทรีให้จาในผลเหตุ บอกพระเวสว่าพ่อแก้งลองเล่นเบิ่งกันใจละ ต่อจากนี้ถ้าอยากได้พรมิ่งมงคล พรหรือตนสิไว้ใจ สิ่งใดก็ขอได้ละ พระเวสใจบานแมงมโนแปลงดอกตั้งต่อ ขอพระพรแปดข้อความต้านนั้นแถลง ข้อที่หนึ่งขอให้รู้ที่แมงพญาพอมาเจิญกราบ ไพนี้ก่อนยอมลาแม่เต้าคืนเมืองมาละ ข้อที่สองให้ขอต้านใจบานดอกบุญแผ่ ให้ได้ปูนไปแก้บ่ทันหายโทษประหารนะ ข้อที่สามพวกไปบ้านผู้มาเพิ่งอย่าเพียนบาง อยากได้หยังให้สมใจคู่สุคนที่มาสอนละ ข้อที่สี่ตนของข้าอย่าพอใจเมียผู้อื่นใหญ่เอ้ย สม อย่าพอใจเมียผู้อื่น ขอให้ล้างลามเลือนแต่เมียเขาผู้เก่าหลัง ข้อที่ห้าลูกทั้งสองให้ได้เกิด ลูกทั้งสองให้ได้คืนสู่ย่าง คว้างลานดองปังป่า ข้อที่หก สิ่งนานาขวางทิพย์ให้เกิดมีมวลพร้อมละ ข้อที่เจ็ด ให้บุญน้อมขอท่านอย่าได้ขาด ข้อที่แปด อาลานขึ้นเมืองฟ้าบัดหาตาย ชาติต่อไปถึงต้านกำไฟนิรพาน อินทร์ประทานพรทิพย์แปดประการทั้งสิ้น วาทศิลป์ก่อนสักกะบันกระจบวาด มหาลานต่อเรื่องนิมนต์ทาน ทานพระพุทธ นิมนต์ทาน ทานอาจารย์นา ศรัทธาโยมเด้อ ก็เป็นอันจบลงซึ่งกัณฑ์สักกะบันอันประดับประดาไปด้วย 43 พระคาถา นิติตังก็มีด้วยประการฉะนี้ บัดนี้ขึ้นในกัณฑ์มหาราชแม่ใหญ่กล่าวถึงพราหมณาจารย์สู้ศก หลังจากที่ได้กัณหาชาลีจากองค์พงเพศเวสสันดรแล้ว นับเป็นเวลา 15 มื้อ 15 ราตรี ตะเดินดั่นอยู่ในป่าดงพงไพร เฒ่าสู้ศกนี่หลงทางเมือบ้านเด้แม่ใหญ่ ได้จูงหลานคือกัณหาชาลีนี่ เข้าไปสู่นครสีพี หลังจากนั้นเจ้ากรุงสญชัยก็ได้ไถ่เอาหลาน ก็เลี้ยงเหล้ายาปลาปิ้ง เรื่องอาหารการกินเฒ่าสู้ศกเด้แม่ใหญ่ เพิ่นเลี้ยงหยังแหน่ เพิ่นเลี้ยงพราหมณ์สู้ศกหยังแหน่ สิพรรณนาเว้าสู่ฟัง บ่อนพราหมณ์สิท้องแตกตายสมน้ำหน้าบักสู้ศกบ่เนาะแม่ใหญ่บัดนี้ ว่ามันก่อนจับขาหมูใส่ลีลาย จับขาไก่ใส่ลีลานแน่ ขาหมูมันพราหมณ์แห้งเขียว ปากพราหมณ์เบี้ยวคุ้งโห ขี้มูกย้อยลืมเช็ดขี้ตาทอเกล็ดเต่า เหม็นขี้แห่ปานน้ำเน่าผีตาย มันจึงใบหมากว่ามากินหมดสามขัน กินหมากทันหมดสามพร้อม หมากคำป้อมละหมดสามกาซื้อ บ่อนทอนแต่นั้น มันก็กินหมากเผาหมดเจ็ดแซง กินแกงหมดเจ็ดหม้อ หม้อละสามหัว มันก็ถูเครื่องข้าวมาใส่ก็หมด แล้วมันจึงย่อเครื่องหวานมาสดก่อนทวน แล้วแลจึงกินน้ำ แล้วแลมวนปากหายใจ มือขวาสักขันหมากมาเคี้ยว มือซ้ายเหนี่ยวละขันเมี่ยงมาอม มาละจึงลีเลียลีเลียขึ้นเหนือบันทุมเฒ่าทราย ต่อแต่นั้นละเฒ่าก็ใหญ่ท้องไปมาบ่ได้ อันท้องเฒ่าไข้คุ้งค้าง เฒ่าเฮโหนหนหวยอยู่กลางผาสาท ใจเฒ่าจะขาด กิ้งอยู่เอียเลีย เอียเลีย มือซ้ายเช็ดน้ำตา มือขวาลูบท้องน้อย ฮ้องไห้ว่า โอ้ย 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 เหมือนดังเป็นพยาธิป่วยตามเฮิงตามนอนแลนา ในตอนนี้พราหมณ์สู้ศก กินอาหารการกิน เทิงขาหมูขาไก่ใส่ลีไล่ลีลั่น ขาหมูมันพราหมณ์เฒ่าแห้งเขียว กินหลายๆ บันปวดท้องเด้แม่ใหญ่ เสนาอามาตย์ทั้งหลายเห็นพราหมณ์สู้ศกฮ้องโอดโอยยังสั่นก็ขึ้นไปทูลเจ้ากรุงบรมศรีสญชัยว่าสู้ศกเป็นพยาธิป่วยใกล้สิตายแล้วฮ้องโอดโอยอยู่เทิงกลางปราสาทพุ้น เจ้ากรุงบรมศรีสญชัย พิ่นเลยใส่ให้เสนาอามาตย์ไปหายามารักษาเฒ่าพราหมณ์ ไปหายาไสก็บ่ได้ดอกแม่ใหญ่ ไปได้ฮากพังคี ฮากขอหลอ ทอกองเพล วัดราษฎรอุทิศนี่ล่ะ ไปฝนใส่เพื่อให้พราหมณ์กิน ให้ท้องพราหมณ์สุ ท้องพราหมณ์ก็บ่สุ ว่าซั่นเด้แม่ใหญ่ น้อยบ่นาน ไส้พราหมณ์ก็แตกปิ บีพราหมณ์ก็แตกเปาะ เหยาะพราหมณ์ก็แตกป้อง ท้องพราหมณ์ก็แตกโป้ง แตกก็บ่แตกซื่อๆ ดอกโยมเอ้ย แตกใส่หงพญาพีสองด้านสามด้าน แตกใส่หัวล้านตายสามคน แตกใส่หัวมนตายเก้า แตกใส่ผู้เฒ่านั้นตาย 20 แตกใส่ผู้สาวตาย 100 แตกใส่เด็กน้อยนั่นก็ตายพอพันก็ยังบ่ถืก แต่ฉันละผู้อยู่เทิงธรรมาสน์ แม่ใหญ่จากกันมาถึงนี่ พราหมณ์เป็นผีบ่มีญาติ สงสารสาดท่านเฒ่า คนกะเว้าซัวแซว เผาตาพราหมณ์เรียบร้อยแล้ว กะจัดแจงบายศรี สองกัณหาชาลี สู่ประการเสร็จสิ้น ไผกะยินดีด้วย ดอมองค์มหาราช ให้ไปเชิญพระบาทเท้าขึ้นเข้าสู่นคร กรุงสญชัยก็สั่งถอนมวลหมู่พยุหา จาตุรงคเสนาสี่กองทหารแก้ว ดาดีแล้วก็พาพลเคลื่อนที่ มีหมู่รถและม้าพลช้างต่างเดิน เดือนหนึ่งได้เข้าถึงเขตวงกต ถึงกำหนดจบกันมาราชพอเพียงนี้ ต่อไปกะแม่นฉักคติกัณฑ์เศร้า เวียงสัญญีซึมโศกแล้วละแม่ใหญ่ หัวกษัตริย์พบหน้าสลบลมแม่นพร่ำเพรียง พู้นนี้ก่อนตลอดเกลี้ยง เสียงเงียบลั่นทอด เข้าวงกตวังเวง ทั่วสถานทั้งสิ้น ฮ้อนถึงอินทาทานบันดาลฝนให้ล้นหลั่ง โบกครพัดตั้งตกต้องให้ตื่นตน ทุกชีวิตก็จึงพ้นความโศกแล้วสุขสันต์ เจิญผู้บานคืนวังนั่งเสวยปางกว้างนะ คุณทั้งปวงย่อนิ้ว ทูลเชิญองค์พระบาท ภูวนาถรับขอความเว้าสิเต้าคืนนะ นี่ละจบภาคพื้นสุดเขตฉักคติ บัดนี้ถึงนครกัณฑ์ กันนิทานเดินเรื่อง เปลืองเวลาคันสิแต้ม กับภาษีไพเพิด ขอก่อนเถิดเทื่อนี้ เวลาหน่อยบ่หลาย ขอสรุปบรรทายองค์พระเวสลาสิน นวลทวินมาเสียนางกะดังกันเตรียมพร้อม ฝูงประชาชนล้อม สาธุการก้องป่า พาเสด็จสู่ห้องเมืองกว้างขวางหลางเน ของนครอีกครั้งตลอดคราวกาลเน ชีวิตาวสานสุดสู่สวรรค์เมืองฟ้า เทศนาถึงนี้ พระมุนีตรัสประกาศปริวัติศาสตร์ไว้ผู้ใดบ้างแต่ก่อนกาลเน กรุงสญชัยนั้นแม่นท่านพญาพอสุดทั่ว พุทธดีงามโขก็แม่เฮาเดี๋ยวนี้ นางมาสิก็คือหล้าพิมพาผู้เนื้ออุ่น เป็นคู่บุญร่วมสร้างเฮาแท้ตั้งแต่ใด ช ชาลีองค์แก่นไทยได้แก่พระราหุล ส่วนอุบล โอ้ย ส่วนกันหาคืออุบลวรรณาเปี่ยมพลาคนโกม ชูชะโกพราหมณ์เฒ่า หินชนชาติถอย หากแม่นเทวทัตฐาน พระวงศ์เสือแห่งเฮานะ อมิตามิงเอาผู้โลภของงามตา ได้แก่นางกินจาอ่อนอนงผู้หลงบ้า เวสสันตาผู้ทำสร้างบารมีท่านทอด คือตถาคตเจ้าเฮานี่ผู้กล่าวจาเน ปวงประชาครั้งนั้นนา สหชาติ บัดนี้สหชาติทั้งหมด ได้แก่สิทธัตถาคตอันหมู่เฮาข้าวนี้ โอ้ย แม่ใหญ่บารมีที่ทำสร้าง บ่ไหลวางคำทรง บ่ได้หลงปองทาง ทั้งพ่อตอนนิพพานนี้แน่ เอาละทุกท่าน มหาชาติชาดก 13 กัณฑ์ย่อยกเทศนาแต่เพียงย่อ พิมพ์พระปอประพันธ์เนื้อ สำนวนก่อนบันบอน คติธรรมแทรกซ้อน พอดีแล้ว แม่นสู่กันนั่นละนะ ศรัทธา เอ้ โอ้ย นอ เป็นก็เป็นอันว่าจบลงซึ่งกัณฑ์นครอันประดับประดาไปด้วย 48 พระคาถา นครากันดังนี้ติดตาม อาตมาภาพทั้งสามรูป ได้ช่วยกันเทศนามหาเวสสันดรมาครบทั้ง 13 กัณฑ์ 1,000 พระคาถา ก็บริบูรณ์แล้ว บัดนี้ก็จะได้อัญเชิญเอาพระบาลีในตอนปริวรรตชาติมาแสดงให้สมบูรณ์ยิ่งขึ้นว่า ศรัทธาอันว่าองค์สมเด็จพระบรมศาสดา เวสสันตราชากันดัง อาหาริตวา ครั้งสมนำเรื่องราวแห่งมหาเวสสันดรชาดกมาตัดจบแล้ว ชาตกัง สโมทเนตวา จึงทรงประชุมชาดกว่า ภิกขเว ดูก่อนภิกขุทั้งหลาย สัญชัยโยราชา อันว่าพระเจ้ากรุงสัญชัยในการนั้น กลับมาชาตินี้ก็คือสมเด็จพระเจ้าสุทโธทนะ หรือผู้เป็นพระราชบิดาของเรานี่เอง ผุสดีปิโข อันว่าพระนางเจ้าผุสดี พระนางนั้นกลับมาในชาตินี้ก็คือพระนางเจ้าสิริมหามายา พุทธมารดา หรือว่าเสด็จแม่ของเราซึ่งจากเราไปตั้งแต่ครั้งแรก มัตตีปีฝ่ายว่าพระนางมัตตีได้แก่พระเจ้ายโสธรา หรือว่านางพิมพา ชาลีกุมารโรปีฝ่ายว่าชาลีราชกุมาร ได้แก่พระราหู กัณหาจินา อันว่าพระนางกัณหาจินานาถได้แก่อุบลวรรณาเถรี ชูชโกปีฝ่ายว่าชูชกได้แก่พระเทวทัต อมิตตาปณะฝ่ายพระนางอมิตตาได้แก่นางกิญจมานวิกา เวสสันตโรราชาปณะฝ่ายว่าองค์สมเด็จพระเวสสันดรพระโพธิสัตว์ตอนนั้น อหังเอวะตถาคโต ก็คือเราตถาคตนี่เอง พหูจานัง อันว่าชนทั้งหลายเป็นอันมวลมาก ก็คือพุทธบริษัททั้งหลายนี่เอง ญาติโยมทั้งหลาย เมื่อฟังมาถึงตอนนี้ก็เป็นน่าภูมิใจว่าเราท่านทั้งหลาย พุทธบริษัททั้งหลายโดยแท้ ก็เพราะว่าคำว่าเราชนนั้นก็คือพุทธบริษัทในตอนนี้เอง จึงเป็นที่น่าปลื้มใจยิ่งนักจะรอว่า พวกเราน่าจะเป็นคนในกลุ่มนั้นมาเกิดสร้างบารมีทานเป็นแน่นอน จึงได้ผูกพันกับเรื่องพระเวสสันดรตลอดมา ฟังแล้วฟังเล่า ฟังแล้วฟังอีก ฟังคราวใดก็เกิดความเลื่อมใสทุกครั้งทุกคราวไป จึงควรมั่นใจเถอะว่าในการเกิดมาได้สร้างบารมีในครั้งนี้ ขอให้ทุกท่านอย่าได้ท้อถอย อย่าได้เหนื่อยหน่ายในการสร้างบารมี สร้างไปเถิด ทำทีละเล็กทีละน้อย บารมีของเราท่านทั้งหลาย ก็จะเป็นเต็มไปด้วยแท้ เหมือนเราท่านทั้งหลาย เอาภาชนะสำหรับรองน้ำไปวางไว้ ณ กลางแจ้ง เมื่อฝนตกลงมาทีละหยดทีละหยด ภาชนะนั้นย่อมเต็มด้วยน้ำ ฉันใดบุญกุศลบารมีที่เราทำก็จะสะสมบำเพ็ญมาอยู่ประจำก็เต็มด้วยฉันนั้น บัดนี้อาตมาภาพท่านทั้งหลายก็ขอฝากญาติโยมท่านทั้งหลาย หมั่นทำบุญสร้างกุศลเอาไว้ เพราะฉะนั้นให้เราท่านทั้งหลาย มีความสุขชั่วชีวิต วนิสาร ฝากทุกท่านเพียงเท่านี้ ขอให้ทุกท่านทั้งหลายเจริญด้วย บัดนี้อาตมาภาพทั้งสามรูปขอยุติการแสดงพระสัทธรรมเทศนาไว้เพียงเท่านี้ อาตมาภาพทั้งหลายขอประนมมือตั้งสัจจะอธิษฐานต่อพระรัตนตรัย อันดิเรกไสยบุญญาเขต ขอจงเป็นฉัตรแก้ว กั้นเกศสิริวัฒน์วิพัฒน์มงคลให้สมบูรณ์พูนผลทุกทั่วหน้า เจริญด้วยจตุรพิธพรชัยทั้งสี่ คืออายุ วรรณะ สุขะ พละ พร้อมปฏิภาณธนสารสมบัติทุกประการ รับประทานวิสัชนาก็สมควรแก่กาลเวลา ขอสมมติยุติลงปลงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ มุง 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 อ้าว ญาติโยมออกตน ฟังเทศน์ 13 กัณฑ์ พรรณพระคาถาพรรณนาทั้ง 13 กัณฑ์ครบถ้วนแล้ว สุกกระบวนแล้ว วันนี้บั้นสุดท้าย สิได้ลาแม่ออกไปแล้วเด้บัดนี้ ลาเมือน่ะ พอดีเนาะ แม่ใหญ่ ปีนี้ค่ำกว่าปีหว่างหั้น ปีที่แล้วนี่ 4 โมง ปีนี้ให้ 4 โมงกว่า สิ 5 โมงแล้ว พอดี แม่ออกก็เมื่อย พระก็เมื่อยคือกันล่ะ สิเมื่อยจั่งใดก็สิลาแม่ออกก่อนจักก่อน มีหยังถวายก็จั่งมา เครื่องไทยธรรมก็ได้เนาะ ตอนนี้จากก่อนเด้อ ลาก่อนเด้อ ไปก่อนเด้อ อย่างหอยเหงาเด้อแม่เด้อ เฮาสิไล่ละหัวดอกบัวสิละขัวเนี่ย ขัวศิลาสะพานข้าม น้ำพิมานสิไกลจากน้ำแทงนะ หนอแม่หนอ ออมศิลาจากแกง แกงศิลาจากต้ม รสคือส้มสิหางขมเนี่ย อยู่ดีเด้อ กีบข้าวต้มใบตองห่ออย่าเลี้ยมาเด้อ ห่วยแม่นว่าถือบ่เนาะ ตาลายแล้วเมื่อยหลาย โอ้ยเด่นน้อ กันนิกาขาวนวล อย่ากำกือขันดำเปือ หัวอือถือศิลาวาน โอ้บนบานศิลาดอก แขนศอกไก่กำปั้น คือฉันขาสิห่างโยม โยมพ่อเอ๋ย โยมแม่เอ๋ย ลาก่อนเด้อ ผู้ทางพูน ผู้ทางโพนนะ ไปก่อนเด้ออีแม่เอ๋ย คันบ่ลืมหลานลา งานสิมาให้ไปเยี่ยมไปแวะกันแน่เด้อแม่เด้อ หรือบ่ไปก็ได้โทรหาฉันแน่ เบอร์โทรจารย์ธวัชชัย 0981539460 เด้อแม่เด้อ โทรเด้อแม่ โทรไปหายามเช้าหรือยามแลงยามค่ำ ฉันสินั่งรับตอนคอยท่าดอกรับสาย ฮัลโหล ฮัลโหล ไผโทรมาน้อกะสิว่าดอกแม่เอ๋ย แต่ว่าในตอนนี้สมพอดีละค่อยว่า เบิ่งผู้ใดก็อิดเมื่อยล้า สุคนแล้วสิลาแล้ว หมอกะโย